އައްސަލާމު ޢަލައިކުމް. ޒޯން ޗެމްޕިއަންސް ލީގް 2004ގެ ފައިނަލް މިރޭ މި ކުޅެވެނީ. ބައްދަލުކުރަނީ ނޫން މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބް އަދި އަލިފް އަލިފް މަހިބަދޫ ޖަމާއަތުގެ ގުޅުން. ފެއްސާ އަދި ހުދު ޖޯޒީގަ މި ފެންނަނީ މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބް، ރަތާ ކަޅުގަ މި ފެންނަނީ މަހިބަދޫ ޖަމާއަތުގެ ގުޅުން. މި ދެ ޓީމް ފައިނަލަށް އައިސްފަވަނީ ސެމީ ފައިނަލްގަ ދެބައިމީހުން ވެސް ކުރިމަތިލާން ޖެހުނު ޓީމު ޕެނަލްޓީގަ ދެރަކުރުމަށްފަހުގަ. މަހިބަދޫ ފައިނަލަށް އައީ މުބާރާތުގެ އެންމެ ވަރުގަދަކަމަށް ކުރިން ހީކުރެވުނު އެއް ޓީމު ކަމަށްވާ ހިންނަވަރު ހިރިޔާ ވާދަކޮށް، 90 މިނިޓް ހަމަވިއިރު އެއްވަރުވެގެން އަދި އިތުރު ވަގުތުގެ ދެ ހާފްގަވެސް އެއްވަރުވެގެން ޕެނަލްޓީ ޖަހައިގެން ޑީއެކްސް ސްޕޯޓްސް ކްލަބް އައިސްފަވަނީ މުބާރާތުގެ އެންމެ ވަރުގަދަ ކަމަށް ބެލެވުނު ޓީމްތަކުގެ ތެރެއިން ޓީމެއް ކަމަށްވާ މުލަކު ޓީމާ ވާދަކޮށް އެއްވަރުވުމުގެ ސަބަބުން ހަމަ ޕެނަލްޓީ ޖަހައިގެން. މި ދެ ޓީމުގަ ބިދޭސީ ކުޅުންތެރިންތަކެއް ނެތް. އެހެންނަމަވެސް މިފަހަރު ޒޯން ޗެމްޕިއަންސް ލީގުގަ ވާދަކުރި ބައެއް ޓީމުތަކުގަ ބިދޭސީ ކުޅުންތެރިން ހިމެނުނު. ހިންނަވަރު ހިރިޔާގަވެސް އަދި މުލަކު ޓީމުގަވެސް އަދި ވިލިނގިލި ޓީމުގަވެސް ބިދޭސީ ކުޅުންތެރިންތަކެއް ހިމެނުނު. އެހެންކަމުން ޒޯން ޗެމްޕިއަންސް ލީގުގެ ތާރީހުގަ މިއަހަރު މިއީ އެންމެ ވަރުގަދަކޮށް ޓީމުތައް ވާދަކުރި އަހަރު ކަމުގަ ދެންނެވިދާނެ. މިފަހަރުގެ ފައިނަލްގަ ވާދަކުރާ ދެ ޓީމުގަ ބިދޭސީ ކުޅުންތެރިންތަކެއް ނެތްކަމުގަވިޔަސް، މި މުބާރާތަށް އެންމެ ރަނގަޅަށް ދުރާލާ ތައްޔާރުވި ޓީމްތަކުގެ ތެރެއިން ދެ ޓީމް މިރޭ ފައިނަލްގަ މި ކުޅެނީ. އެކަން ގްރޫޕް ސްޓޭޖުގަ މި ދެ ޓީމު ކުޅުނު މެޗްތަކުންނާ އަދި ސެމީ ފައިނަލްގަ މި ދެ ޓީމު ކުޅުނު މެޗުން ވަނީ ވަރަށް ރަނގަޅަށް ސާބިތުވެގެން ގޮއްސަ. އެހެން ނަމަވެސް، މި ދެ ޓީމަށް މިރޭ ކޮންމެސް ކަހަލަ ހުރަސްތަކެއް ކުރިމަތިވެފަވޭ. އެއީ ސަސްޕެންޝަންގެ ހުރަސް. ދެ ޓީމުގެ ވެސް ވަރަށް މުހިއްމު ދެ ކުޅުންތެރިޔަކަށް ކާޑު ހުރުމުގެ ސަބަބުން ނުކުޅެވޭ. ޑީއެކްސް ސްޕޯޓްސް ކްލަބްގެ މުހިއްމު ކުޅުންތެރިން ތެރޭ ނަމްބަރު 22 މުސްލިމް މުހައްމަދު ކާޑު ހަމަވެފަ ވަނީ. މިރޭ ނުފެންނާނެ. ހަމައެހެންމެ ނަމްބަރު 26 މުހައްމަދު މޫސާ ވެސް ކާޑު ހަމަވެފަ ވަނީ. އޭނަ ވެސް ނުފެންނާނެ. ވަރަށް ބޮޑު ގެއްލުމެއް ޑީއެކްސް ސްޕޯޓްސް ކްލަބަށް. ހަމައެހެންމެ މަހިބަދޫ ޓީމުން އެމީހުންގެ ނަމްބަރު 4 އަދި ކެޕްޓަން އަހްމަދު ޝަރީފް މިރޭ ނުފެންނާނެ. ސަސްޕެންޑް ވެފަ ވަނީ ކާޑު ހަމަވުމުގެ ސަބަބުން. ހަމައެހެންމެ ނަމްބަރު 12 މުހައްމަދު ޒަމީރު، އެވެސް ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް، އޭނަ ވެސް ކާޑު ހަމަވެފަ ވަނީ. ކޮންމެ ޓީމެއްގެ ވެސް މުހިއްމު ދެ ކުޅުންތެރިން. މީގެ އިތުރަށް އަނިޔާގެ މައްސަލަތައް ވެސް ކޮންމެސް ވަރަކަށް ދެ ޓީމަށް ކުރިމަތިވެފަވޭ. މަހިބަދޫ ބަލާއިރު އެމީހުންގެ ނަމްބަރު 10 ހަސަން ރަފީއު އަނިޔާވެފަ ވަނީ. ކޮންމެއަކަސް ވަރަށް ވަރުގަދަ، ވަރަށް ފޯރިގަދަވެގެން ދާނެ ފައިނަލް މެޗެއް ޒޯން ޗެމްޕިއަންސް ލީގް 2004ގަ މިރޭ ކުޅެވެމުން ދާނީ. ރާއްޖޭގެ އުތުރުގެ ޓީމަކާ ރާއްޖޭގެ މެދަށް ނިސްބަތްވާ ޓީމެއް. ފައިނަލް މިފަހަރު ބަލާލާއިރު، ރާއްޖޭގެ ފުޓްބޯޅަ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަވެސް ކުރިއަރަމުން ދާކަން އަޅުގަނޑު ހިތުން މި ދެ ޓީމް ނިސްބަތްވާ އަތޮޅު ނުވަތަ ރަށަށް ބެލިކަމުގަ ވިޔަސް ވަރަށް ރަނގަޅަށް ސާބިތުވާން އެބައިން. މިރޭގެ މެޗް ކުރިއަށްދާއިރު ކުޅުމުގެ އޮއިވަރާ އަދި ދިރާސާގެ ނަޒަރުން އެއްޗެއް ތިބޭފުޅުންނަށް ގެނެސްދެއްވާނީ ޝާހު އިސްމާއިލް. ނިމިގެންދިޔަ ސީޒަނާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް ކުޅުންތެރިއެއް ގޮތުގަ ފެނިފައިވާ ހުނަރުވެރިއެއް. އަދި މެޗް ހިނގަމުންދާ ގޮތް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ އަޅުގަނޑު. މިރޭގެ މެޗް ބެލުމަށް ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ސްޓޭޑިއަމަށް ހާޒިރު އެބަ ތިބޭ، ހާއްސަކޮށް ދެ ޓީމަށް ސަޕޯޓް ކުރާ ފަރާތްތައް، ނޫން މިލަދޫ ސަޕޯޓް ކުރާ ފަރާތްތައް، އަދި އަލިފް އަލިފް މަހިބަދޫ ސަޕޯޓް ކުރާ ފަރާތްތައް. ފުރަތަމަ ގޭމް ސްޓާޓް ކުރީ ޑީއެކްސް ސްޕޯޓްސް އިން. ޑީއެކްސްގެ މުހައްމަދު ރިޔާޒް. އަނެއްކާވެސް ރިޔާޒު ދެމެގެން ވެސް މިފަހަރު އޭރިއާ ތެރެއަށް ތަކުރެ މަތިމަތި ފޮނުވާލި ބޯޅައެއް ޖަހަން އުޅުމުގެ ތެރޭގަ މިފަހަރު ޑީއެކްސްގެ ކުޅުންތެރިން މިއޮތީ ގޯސް ހަދާފަ. އެހެންކަމުން އޭރިއާ ތެރެއިން ދެވަނަ މިފަހަރު ލިބިފަ މިއޮތީ މަހިބަދޫ. ޝާހު، މި ދެ ޓީމް މި ހިސާބަށް އައިސް މިވަނީ ވަރަށް ވަރުގަދަ ސެމީ ފައިނަލްގެ ދެ މެޗަށް ފަހުގަ ޕެނަލްޓީ ޖަހައިގެން ކޮންމެ ގޮސް އައިސް މިވަނީ. އެހެންކަމުން އެ ވަރުބަލިކަމާ އަދި އަނިޔާގެ މައްސަލަޔާ ސަސްޕެންޝަންގެ މައްސަލަވެސް މިވަނީ ކުރިމަތިވެފަ. އެހެންކަމުން އެންމެ އެކަށީގެންވާ ގޭމެއް މިރޭ ދެއްކުމުގަ ކޮންކަހަލަ ހުރަސްތަކެއް މި ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ކުރިމަތިވެދާނެ؟ ރަނގަޅު އިނގޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު ޝުކުރު ދަންނަވާލަން ބޭނުން މި ފުރުސަތު އަޅުގަނޑަށް ލިބުނީތީ. ދެން ހާއްސަކޮށް އަޅުގަނޑު ތި ސުވާލަށް ޖަވާބު ދެއްވަމުން އެއްޗެއް ދަންނަވަންޏާ ދެންނެވޭނީ، އަޅުގަނޑަކަށް ނުވިސްނޭ އެއްވެސް ޓީމަކުން މާބޮޑު ޕްރެޝަރަކަށް ދާނެހެން އެ މިކަހަލަ ފައިނަލެއް ކުޅެލަން ލިބުނީމަ. ސަބަބަކީ އެ ފައިނަލަކީ ހަމަ ރާއްޖޭގެ ބޮޑެތި ޓީމްތައް ކުޅެމުން ދާއިރުވެސް މާބޮޑު ސީރިއަސް ކަމެއް ނަގައިގެން ފައިނަލެކޭ ކިޔާފަކާ ޕަރފޯމް ނުކުރެވިގެން ދާ މެޗުތަކެއް ނޫން. އެހެންވެ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ މާބޮޑު ޕްރެޝަރތަކާ ކުރިމަތިލާން ޖެހޭނެ. އޭރިއާ ތެރެއިން މިފަހަރު ސަޕޯޓް ދޭނެ ކުޅުންތެރިއެއް ނެތް. ޓީއެކްސްގެ ފޯވާޑެއް. އެހެންކަމުން އޭނަ ބޯޅަ ހިފެހެއްޓުމުގަ ދެންމެ އެކަމާ އެކަމާ ކާމިޔާބެއް ނުލިބުނު. ތަންކޮޅެއް ޕާސް ދެރަކޮށް މި ފެނުނީ. އަބްދުލް މުއްތަލިބް އޭރިއާ ތެރެއަށް ރިޔާޒަށް. އެންޑް ސުފާ ރިޔާޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ބޭރަށް. މެޗް ފަށައިގެން ތަންކޮޅެއް ވަރުގަދަކޮށް ޑީއެކްސް ޖައްސަމުން މި ގެންދަނީ. މި މުބާރާތުގަ މިހާތަނަށް މަހިބަދޫ ކުޅުނު މެޗްތަކަށް ބަލާއިރު އެމީހުންގެ ފެށުން ތަންކޮޅެއް ސްލޯކޮށް އަބަދުވެސް ފެންނަމުން އައިސް ވަނީ. އެހެންނަމަވެސް މެޗުގެ ފަހުބަޔަށް ދާވަރަކަށް އެމީހުންގެ އަސްލު ފޯމަށް އެޅެމުންދާތީ ކޮންމެ މެޗެއް ކަހަލަ ގޮތަކަށް އެކަން އެގޮތަށް ފެނިގެން ގޮއްސަވޭ. އަނެއްކާވެސް ރިޔާޒް، މުހައްމަދު ލަތީފް، ރިޔާޒަށް. މުއްތަލިބް. ބަސް މުއްތަލިބް ނައްޓާފަ އޭރިއާ ތެރެއަށް ވަދޭތޯ މަސައްކަތް މުއްތަލިބް. ގޯލް ކުރިމައްޗަށް ނަގާދިން ހުރަސް. ވަރަށް ރީތި. އެހެންނަމަވެސް މިފަހަރު ކުރިއަށް ފޮނުވާލުމުގަ ވާނީކީ ގޯލް ތެރެއަށް ފޮނުވާލުމުގަ ކާމިޔާބު ނުލިބުނީ. މިފަހަރު ކޯނަރ ދަނޑި ކާރި މަހިބަދޫ ޑިފެންޑަރަކު މިއޮތީ ބޭރުކޮށްލާފަ. އެއްލުމެއް ޑީއެކްސްއަށް. މާތް އިނގޭތޯ މިކަހަލަ މެޗެއް ކުޅެމުންދާއިރު އެންމެ ފުރަތަމަ މެޗް ޑޮމިނޭޓް ކުރާ ބަޔަކަށް ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް ލިބިގެން ދާނެ. އެގޮތުން އަޅުގަނޑަށް ފާހަގަކުރޭ މި ޑީއެކްސް ފުރަތަމަ ފެއްޓީ ވެސް ހަމަ މޮޅުވާން ބޭނުންވެގެން ހުރިހާ ޑިޕާޓްމަންޓަކުން ވެސް އެއްވަރަށް ހަމަ ކުޅެގެން ކުޅެމުން ދާތަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ކީޕަރ އިބްރާހިމް ރަޝީދު، އާސިމަށް. އާސިމް ކުރިއަށް ޖައްސާލި ބޯޅަ މިފަހަރު ފައިސަލް އަހުމަދު ދިފާއުކޮށްފަ ކުރިއަށް ފޮނުވާލި. ރިޔާޒް. ތަންކޮޅެއް ބާރުވި. އޭރިއާ ތެރެއިން ކީޕަރ ޝާހީން އަލީ. ޑީއެކްސްގެ ކީޕަރ ޝާހީން އަލީއަކީ ވަރަށް އާދަޔާ ޚިލާފު ކީޕަރެކޭ ދަންނަވަން ޖެހެނީ. އެއީ ޕެނަލްޓީ ޝޫޓްއައުޓްގެ ސެމީ ފައިނަލްގަ މުލަކާ ވާދަކުރިއިރު މުލަކުގެ ތިން ޕެނަލްޓީ އޭނަ ވަނީ މަތަކޮށްފަ. އޭނަގެ ގޯލް ފަހަނަޅާ ޕެނަލްޓީ ޝޫޓްއައުޓްގަ މުލަކު ކުޅުންތެރިންނަށް އެންމެ ބޯޅައެއް ފޮނުވާލެވިފައެއް ނެތް. އެހެންކަމުން މި މުބާރާތުގެ އެންމެ ފާހަގަކުރެވޭ ކީޕަރ މި ހުރީ ޑީއެކްސް ސްޕޯޓްސް ކްލަބްގަ. އާސިމް އަރިމަތިން ޖައްސާލި ބޯޅަ މިފަހަރު ޓީމް ކުޅުންތެރިޔާ ކޮންޓްރޯލް ނުކުރެވުނީތީ ބޭރުވެފަ. ޑީއެކްސްގެ އެއްލުމެއް. މުއްތަލިބް. ލަތީފަށް ދޭންވެގެން ތަނުން ރިޔާޒް. ރިޔާޒް އޭރިއާ ތެރެއަށް. އެސް މި ފަހަރު އަނެއްކާވެސް ނަމްބަރ 7 އަހުމަދު ހަބީބް ކުރިއަށް ފޮނުވާލަން މަސައްކަތް ކުރި. އޮބިނޯވެން ކަހަލަ ގޮތަކަށް މިދަނީ މި ވަގުތުކޮޅުގެ ތެރޭގަ. ހަމަ އެހާވެސް ވަރުގަދައަށް ކުރިއަށް ޕުޝް ކުރެވޭތޯ ޑީއެކްސް މަސައްކަތް ކުރުމުގެ ނަތީޖާއެއް ގޮތުން މާ ރަނގަޅަށް ކްލިއަރެންސް ނޫން. އެހެންނަމަވެސް ޓީމެއް ކުޅުންތެރި އަނެއްކާވެސް ފައުޒީ އޮލަ ކުރިދާނު ތެރޭގަ ތަންކޮޅެއް ބޮޑަށް ކޮންޓްރޯލް ކޮށްގެން ޕާސް ދިނުމުގެ ބައެއް ދެ ޓީމެއް އިސްކަން ދެވެން ރަނގަޅުވާނެ. ވަރަށް ބޮޑަށް ނާވަސްކޮށް ދެ ޓީމެއް ކުޅުންތެރިން އަދި މި ފެންނަނީ. އެހެންނަމަވެސް ޚާއްޞަކޮށް މަހިބަދޫ ކުޅުންތެރިންގެ ބައި ތަންކޮޅެއް ބޮޑުކަމަށް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް މި ކުޅުންތެރިންނަކީ މީގެ އެތައް އަހަރެއް ކުރިއްސުރެ ފެށިގެން އަޅުގަނޑުމެންނަށް ހަމަ ޒޯން ޗެމްޕިއަންސް ލީގުގަ އެކި އަހަރުތަކުގަ ވާދަކޮށްފައިވާ ކަމަށް ފާހަގަކުރެވިފައިވާ ކުޅުންތެރިން. އެހެންނަމަވެސް ފައިނަލް މެޗަކީ ފައިނަލް މެޗް ކަމަށް ވާތީ ކޮންމެސް ވަރަކަށް ފަށައިގަންނަ ކޮޅު ކޮންމެސް ވަރެއްގެ ނާވަސްކަމެއް ހުރެދާނެ. ސަރްފްރާޒް ކުރިއަށް ޖައްސާ އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ރިއްފަތަށް ދޭން ވެގެން، އެހެނަސް ރިއްފަތަށް ނުލިބި ކީޕަރ ޝާހިން އަލީއަށް. މުއްތަލިބް. އަކަސް އޭރިއާ ތެރެއަށް އަރީފް ވަދެގެން ދާ މަސައްކަތް ކުރި. އަރީފަށް ލިބޭވަރެއް ނުވޭ. އެހެނަސް ޓީމުގެ ހަސަން މުހައްމަދު ދެވަނަ ފަހަރަށް އޭރިއާ ތެރެއަށް އަރީފަށް ދޭން ވެގެން ޕާސް އަރީފަށް ލިބޭވަރެއް ނުވޭ. އަނެއްކާވެސް ހަސަން މިއުޅެނީ ލިބޭތޯ. ރިއްފަތު ބޯޅަ ކޮންޓްރޯލް ކުރަމުން ތެރޭގަ ބޯޅައިގަ އެއްލި. މިރޭގެ މެޗުގެ ރެފްރީއަކީ ވަރަށް ތަޖުރިބާކާރު ރެފްރީއެއް އަޙްމަދު އުއްމީދު. ޑީއެކްސްގެ ޖެހުން އޭރިއާ ތެރެ ވަނުމެ ކުރެ މިފަހަރުވެސް މައިމަދު ކުޅުންތެރިން ދުރަށް ފޮނުވާލި. ރިއްފަތު. އަސް މިފަހަރު ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވޭ. ކިތަންމެހާވެސް ރަނގަޅު ދިނުމެއް. އިއްޒަތު. ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އޭރިއާ ތެރެ އަނެއްކާވެސް ކީޕަރ ޝާހީން. ނައުޝާދު. ނައުޝާދު މާރަނގަޅަށް ބޭނުންކުރެވޭވަރެއް ނުވި. އަލީ ފާއިޒް، މިސް ޕާހެއް. ހުސެން ކުރިއަށް ފޮނުވާ ބޯޅަ އަނެއްކާވެސް ޑީއެކްސްގެ ކުޅުންތެރިން. ނައުޝާދު. ރިއްފަތު. މާރަނގަޅަށް ބޭނުންކުރެވޭވަރެއް ނުވި. އަނެއްކާވެސް ހުސެން އައްބާސް. ނައުޝާދު، ނައުޝާދަށް ކޮންޓްރޯލް ކުރެވޭ ފަހަރު. އޭނަ ކައިރި ދެ ކުޅުންތެރިޔާ ފައިގަ ޖެހިދާ ބޭރުވީ، އެކަމަކު ގެއްލުން މަހިބަދޫއަށް. މެދުތެރޭ ހުސެން އައްބާސް އޭރިއާ ތެރެއަށް. އެންމެވެސް އަރަން ހުރީ މުނީރު. އޭނަ ނުދޭ މިއޮތީ ގޮސް ދެކުނު ކޮޅުން ބޭރުވެފަ. ކޮންމެސް ވަރަކަށް މިވަގުތުކޮޅު މަހިބަދޫ ހަމައެކަނި އެޅިލައިގެން ކުރިއަށް ޕުޝް ކުރެވޭތޯ ކުރާ މަސައްކަތް ކާމިޔާބު ވެދާނެހެން ހީވާ ކަހަލަ ނިޝާންތަކެއް ފެންނަމުން މިދިޔައީ. މެޗް ފެށިގެން ފުރަތަމަ ފަހަރަށް ޑީއެކްސްގެ ހާފްގެ ތެރޭގަ ހަމަލާ އުފެއްދުމުގެ ބައި މަހިބަދޫ ކުޅުންތެރިން ބޮޑަށް ކުރިއަށް ގެންދިޔަ. ނައުޝާދު އޭރިއާ ތެރޭ މަތިމަތިން. ލަތީފް. މެދުތެރެއިން ބޯޅަ ހިފައިގެން. އަރީފް، އެހެންނަމަވެސް އަރީފް މާރަނގަޅަށް ދެންމެ ބޭނުން ކުރެވޭވަރެއް ނުވޭ. ހުސެން. ނައުޝާދު. ނައުޝާދު ކުރީގެ މިފަހަރު ޑީއެކްސްގެ ޑިފެންޑަރ ބޯޅަ ހޯދި. ހޯދާފަ އެހެންނަމަވެސް ޓީމުގެ ކުޅުންތެރިޔަކަށް ނޫން ދެވުނީ. ހުޅަނގު ފަރާތުން ބޭރަށް ޖައްސާލެވުނީ. މަހިބަދޫ ގެއްލުމެއް. ދެ ޓީމުގެ ކުޅުންތެރިންގެ ފަރާތުން ވެސް ޕްރެޝާ ވަރަށް ބޮޑަށް ފެންނަމުން މިދަނީ. މަހިބަދޫ ގެއްލުން ޝާމިލް މުހައްމަދު. އޭނަ ޖައްސާލީ ރިއްފަތަށް، ރިއްފަތު ކުރިއަށް ފޮނުވާ ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް ނޫން، ޑީއެކްސްގެ ހަސަން މުހައްމަދު. އަނެއްކާވެސް މަހިބަދޫ ކުޅުންތެރިން. ދެ ޓީމުގެ ކޯޗުންނަށް ބަލާއިރު، ޑީއެކްސްގެ ބެންޗުގަ ޓީމަށް އިރުޝާދު ދޭން އިންދާ މި ފެންނަނީ ވިކްޓްރީގެ ކުރީ ކުޅުންތެރިކަމަށް އަޙްމަދު ރާޝިދު. އަނެއް ޑީއެކްސްގެ ހަމަލާއެއް އޭރިއާ ތެރެއަށް ވަދެގެންދާ މަސައްކަތް މި ކުރަނީ ރިއްފަތު. އެހެންނަމަވެސް އޭނަ މިފަހަރު އަނެއްކާވެސް މެދުތެރެ ލަތީފް. ރިޔާޒް ދެވަނަ ފަހަރަށް ކުރިއަށް ފޮނުވާތޯ ބެލީ. މާ ރަނގަޅަށް ފެން ނޭރުމުގެ ސަބަބުން ބާރު ހަމަލާއަކަށް ނުވި. ހުސެން އައްބާސް. ހުސެން ދެވަނަ ފަހަރަށް އަރިމަތިން ނައުޝާދަށް ދޭންވެގެން ނައުޝާދަށް ހުރެވުނީ ތަންކޮޅެއް ފަހަތުގަ ބޭރުވި. މުއްތަލިބް، މެދުތެރެ ލަތީފަށް. އަރީފް. ކުރިއަށް ފޮނުވާ ބޯޅަ މިފަހަރު ގޯލާ މާ ދުރުން އުތުރު ކޮޅު މިއޮތީ ބޭރުވެފަ. ޝާހު، ދެ ޓީމުގެ ކުޅުން ގާތްގަނޑަކަށް ބައެއް ފަހަރު ހަމަހަމަކޮށް އެންނަވެސް ބައެއް ފަހަރު ކޮންމެސް އެއް ޓީމެއް ތަންކޮޅެއް ބޮޑަށް ކުރިއަށް ޕުޝް ކުރާ ކަހަލަ ގޮތަކަށް ވެސް ފެންނަމުން އެބަދޭ. މިހާރު ގޭމް ފުރަތަމަ ފަށައިގެން ދެ ޓީމު ޖެއްސި ގޮތަށް ބަލާއިރު ކޮން ގޮތަކަށްތޯ ލަފާކުރެވެނީ؟ މިހާރު އަޅުގަނޑު ދެންނެވޭނެ މި ޑީއެކްސް އިނގޭތޯ ތަންކޮޅެއް ބޮޑަށް ފަހަތަށް ފައިބައިގެން ކުޅެން ފަށައިފި. ދެން އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ އެ މަހިބަދޫގެ މިޑްފީލްޑް ވަރުގަދަކަން ކަމުން އެހެން ވުން އެކަށީގެންވޭ. އެގޮތަށް ފަހަތަށް ޖެހެން ޖެހޭނެ ސަބަބަކަށް ވާނީ މިޑްފީލްޑް ވަރުގަދަވީމަ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ހާއްސަކޮށް މަހިބަދޫގެ ނަމްބަރ 7 އެތާ ހުރެގެން ވަރަށް ގިނަ ބޯޅަތަކެއް ދެފަރާތަށް ޑިސްޓްރިބިއުޓް ކުރާތަން ފެނޭ. މަހިބަދޫ ގެއްލުމެއް ހުސެން. ފުދޭވަރަކަށް ބާރަށް ފޮނުވާލި ބޯޅައެއް، އެހެންނަމަވެސް ފާރު ޕްލޭއަކަށް ހުދުފާ ރިޔާޒް. ރިޔާޒް އާރިފާ ދެ ކުޅުންތެރިން ވަނީ. ލަތީފަށް ދޭންވެގެން، އެހެންނަމަވެސް ލަތީފަށް ދިއުމުގެ ކުރިން ޝާމިލް މުހައްމަދު ދިފާއުކޮށްފަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުކޮށްލާ. ކުރިން ދެންނެވިހެން ދެ ޓީމުގެ ބެންޗުން މި ފެންނަނީ ކުރީގެ ތަޖުރިބާކާރު ކުޅުންތެރިންތަކެއް. ޑީއެކްސްގެ ބެންޗުން ޓީމަށް އިރުޝާދު މި ފެންނަނީ އަހުމަދު ނާޝިދް. އަދި މަހިބަދޫ ބެންޗުން މި ފެންނަނީ އިތުރު ތައާރަފަކަށް ބޭނުންވާނެ ފަރާތެއް ނެތް ލިރުހާމް ސައީދު. ލަތީފް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ޝާމިލް އޭނަ ގައިގަ ހިފެހެއްޓި. ޖެހުމެއް ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. ކީޕަރ އިބްރާހިމް ރަޝީދު ވެސް ތައްޔާރުވެގެން. ފުދޭވަރަކަށް މަތިމަތިން އޭރިއާ ތެރޭ ފޮނުވާ ބޯޅަ. ބޮލުން ކުރިއަށް ފޮނުވާލި ކަމުގަ ވިޔަސް ގޯލާ ސީދާ ކުރެވޭވަރެއް ނުވި. ރަނގަޅު ހަމަލާއެކޭ ދަންނަވާނީ. އޭރިއާ ތެރޭ މަތިމަތިން ހުރަސްވެގެން ދިޔަ ބޯޅަ ފުންމައިގެން އަރާ ބޮލުން، އެހެންނަމަވެސް މާ ބާރެއް ނެތް. ގޯލާ ސީދާ ވަރެއް ވެސް ނުވި. މިތެރޭ އަނެއްކާވެސް ޑީއެކްސްގެ ހަބީބް. އަރިމަތިން ހަސަން މުހައްމަދު. ފަހަރު ތަންކޮޅެއް ފަހަތަށް. މުއްތަލިބް. އަދިވެސް މުއްތަލިބް. ތިން ކުޅުންތެރިން ގައި ނައްޓާލާފަ. ކުރިއަށް ދިއުމަށް މަސައްކަތް ކުރި. ތަންކޮޅެއް ފަހަތަށް ލަތީފަށް. އޭރިއާ ތެރޭ ފޮނުވާލި ބޯޅަ މާ ބާރެއް ނެތް، އެހެންނަމަވެސް އޭރިއާ ތެރެއިން ހުރަސްވެގެން ދިޔައީ. އެތަނަށް އަރީފަށް އެރުނު ނަމަ ދެންމެ ހަމަ ހުސް ގޯލެއްގެ ތެރެއިން ފޮނުވާލަން ފުރުސަތު ލިބުނީސް. އެހެނަސް އަރީފް އެކަމަށް ވިސްނާނުލާ ހުރިކަން ވެދާނެ އޭނަ ބޯޅަ ލިބޭވަރެއް ނުވި. 13 ނަމްބަރު މުއްތަލިބުގެ ފަރާތުން ވަރަށް ބޮޑު ހުނަރުވެރިކަމެއް ދެމެ ފެނިގެން ދިޔައީ. މާބޮޑު ހާސްވުމެއް ޖެހިލުމެއް ނެތް. ބޭނުން ގޮތަކަށް ކޮށްޓާފަ. ރިޔާޒް. ލަތީފް. އޭރިއާ ތެރެ ވަންނަން ދާން މިދަނީ. އޭރިއާ ތެރެ ވަން ތިރިތިރިން ނަގާދިން ހުރަސް، އެހެންނަމަވެސް މި ފަހަރުވެސް މަހިބަދޫގެ ޑިފެންސް ލައިން ކްލިއާކޮށް ދުރަށް ފޮނުވާލި. މުއްތަލިބް. މުއްތަލިބް ތަންކޮޅެއް ފަހަތަށް. ޒައިނުއްދީނަށް، ޒައިނުއްދީން އޭރިއާ ތެރެ ފޮނުވާލި އަނެއްކާވެސް. ހަބީބް ކުރިއަށް ފޮނުވާލި މި ފަހަރުވެސް ސީދާ ވާވަރެއް ނުވި. މަހިބަދޫ ކޯޗް ލިރުހާމް ސައީދު ކޮންމެސް ކަހަލަ އާ ރޭވުންތަކެއް ތައާރަފް ކުރުމާ ދޭތެރޭގަ ވިސްނަމުންދާ ކަމަށް ގަބޫލު ކުރެވޭ. އަނެއްކޮޅުން ނާޝިދް މިހާރު ކުޅަމުންދާ ކުޅުމާ ދޭތެރޭ ކޮންމެސް ވަރަކަށް ހިތްހަމަޖެހުމެއް އެކަށީގެންވޭ. ޑީއެކްސް ގެއްލުން. އަބްދުލް މުއްތަލިބް. ރިޔާޒަށް، ވަރަށް ހަލުވި ފޯވާޑެއް މީނައަކީ. މިތެރެ ހަބީބް. އަނެއްކާވެސް ރިޔާޒަށް ދޭން ވެގެން އެހެންނަމަވެސް މިފަހަރު ލިބޭވަރެއް ނުވި. ނައުޝާދު. އިއްޒަތް. މުނީރަށް ދޭން ވެގެން އެހެންނަމަވެސް ފަހަތުން ކްލިއާކޮށް ދުރަށް ފޮނުވާލި. ހުސެން އައްބާސް. ޝާމިލް ނައުޝާދު. ނައުޝާދު ކައިރިއަށް ދީ ޒައިނުއްދީން. ނައުޝާދު މިއޮތީ ފައުލްކޮށްފަ، ޖެހުން ޑީއެކްސްއަށް. މިހާރު ކޮންމެސް ވަރަކަށް ވާރޭ ވެހެމުން އެބަދޭ. އެއްފޮދު ވާރޭ، އެހެންކަމުން ދަނޑުގެ ކޮންޑިޝަން މީ އެކަށީގެންވާ ގޭމެއް ކުޅުމަށް ފަހަރުގަ އެންމެ އެކަށީގެންވާ ކޮންޑިޝަނެއް ނުވެ ހިނގާދާނެ. ޝާހު، ކޮންމެސް ވަރަކަށް ވާރޭވެސް ވެހެމުން އެބަދޭ. ކޮންކަހަލަ ދަތިތަކެއް ކުރިމަތިވެދާނެތޯ ދެ ޓީމަށް؟ އަޅުގަނޑު ހީވަނީ އަދި މިވަރަކުން މާބޮޑު ދަތިތަކާ ކުރިމަތިލާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް، މިއަށްވުރެ ބޯކޮށް ވާރޭ ވެހިއްޖިއްޔާ، ފުދޭވަރެއްގެ ބޮޑު ދަތިތަކާ ކުރިމަތިލާން ޖެހޭނެ ހީވަނީ. ފަހަރު އެއްލުން އަނެއްކާވެސް ޑީއެކްސްއަށް ލިބިފަ މިއޮތީ ހުޅަނގު ފަރާތުން މަހިބަދޫގެ ހާފްގެ ތެރެއިން. މުއްތަލިބް އޭރިއާ ތެރެއަށް. މަހިބަދޫގެ ފަރާތުން އާސިމް ކްލިއާ ކޮށްފަ ފޮނުވާ ބޯޅަ ލަތީފް. ކެޕްޓަން އިސްމާއިލް ދޭމެ ގެނެސް ފަހަރު ހުސެން. ރިފަތަށް، ރިފަތަށް މާރަނގަޅު ޓީމެއް ކުޅުންތެރިއަކަށް މުނީރަށް ދެވޭވަރެއް ނުވި. ފައިސަލް ކްލިއާ ކޮށްފަ ދުރަށް ފޮނުވާ ބޯޅަ އަނެއްކާވެސް މަހިބަދޫ ފަރާތުން އާސިމް. އާސިމަކީ އަޅުގަނޑުމެންނަށް ތަފާތު އެތައް ޓީމުތަކަކުން މީގެ ކުރިން ފެނިފައިވާ ކުޅުންތެރި ރާއްޖޭގެ ފުރަތަމަ ޑިވިޝަންގެ ބައެއް ޓީމުތަކުން އަދި ދެވަނަ ޑިވިޝަންގެ ބައެއް ޓީމުތަކުން ޒޯން ޗެމްޕިއަންސް ލީގުގެ މިހާތަނަށް ކޮލިފައިވެގެން އައިސްފައިވާ ބައެއް ޓީމުތަކުން. އެކަމުން އޭނަގެ ތަޖުރިބާ ހުރިހާ ފެންވަރެއްގަވެސް ވަރަށް ރަނގަޅަށް ހުރިކަމުގަ ދެންނެވިދާނެ. މިފަހަރު މަހިބަދޫ ފައިނަލަށް އައުން ވެސް އެއީ އޭނަގެ ހިއްސާ އޭގެ ވަރަށް ބޮޑަށް އެކުލެވިގެން އައި އައުމެއް ކަމުގަވެސް ދެންނެވިދާނެ. ފަހު ގޯލް ކުރިމަތިން ޑީއެކްސްގެ ފޮނުވާލުމެއް ކީޕާ ޝާހީން. ފަހަރު މުނީރު ކައިރި ދިޔަ ޑީއެކްސްގެ ކުޅުންތެރިޔާ މިއޮތީ ބޯޅަ ބޭރުކޮށްލާ އެއްލުން މަހިބަދޫއަށް. އިއްޒަތް. އިއްޒަތަށް މާރަނގަޅަށް ބޭނުން ކުރެވޭވަރުން އަނެއްކާވެސް ޑީއެކްސްގެ އިސްމާއިލް. ކުރޭ ރިޔާޒަށް. ރިޔާޒަށް ބޯޅަ ހަމަ ދިޔުމުގެ ކުރިން ކީޕަރ އިބްރާހިމް ރަޝީދު ބޯޅަ ހިފި. މުއްތަލިބް. ޑީއެކްސްގެ ވާތްފަރާތު އަރިމަތި މީ މަހިބަދޫ ޓީމަށް ވަރަށް ބޮޑު ނުރައްކަލަކަށް ވެފައިވާ ފަރާތެއް. އެ ފަޅިން ހަމަ ކޮންމެ ފަހަރަކު ކަހަލަ ގޮތަކަށް ކުރިއަށް ދެމިގެން ގޯލް ކުރިމައްޗަށް ބޯޅަތައް ހުރަސްކުރަމުންދާތީ ފެންނަނީ. ވަކި ހަމައެކަނި އެ ފަޅިއެއް ނޫން، އަނެއް ފަޅިން ވެސް ޑީއެކްސް ފުދޭވަރަކަށް ހަމަ ވަރުގަދަ ކަމަށް ދެންނެވިދާނެ. މިހާތަނަށް އުފައްދަން މަސައްކަތްކޮށްފައިވާ ހަމަލަތަކަށް ބަލާއިރު، މަހިބަދޫ ޓީމަށްވުރެ ޑީއެކްސްގެ ހަމަލަ އުފެއްދުމުގެ ބައި ތަންކޮޅެއް ރަނގަޅަށް މި ފެންނަނީ. އެހެނަސް ކުރީގެ އަޅުގަނޑު ދެންނެވުނު ފަދައިން މަހިބަދޫ ޓީމަކީ އެމީހުންގެ ފެއްޓުން ތަންކޮޅެއް ސްލޯ ބައެއް އަބަދުވެސް. އެބައި މެޗް ކުރިއަށްދާ ވަރަކަށް ރަނގަޅުވަމުން ދާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. ނައުޝާދް. ހުސެން. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ނައުޝާދް ދެމެގެން ފަހަތުން ފައިސަލް ކްލިއާ ދުރަށް ފޮނުވާލި ފަހަރު ރިފަތަށް ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވި. މުއްތަލިބް. ލަތީފަށް ދެމެގެން ލަތީފަށް ވުރެ މާ ކުރިއަށް އޭނަ ބޯޅަ ޖައްސާލެވުނީ. ހަބީބް. އިސްމާއިލް. އަރީފަށްވުރެ ކުރިން މަހިބަދޫ ކުޅުންތެރިން ބޯޅަ ބޭރުކޮށްލި. ޑީއެކްސްގެ އިސްމާއިލް އަރީފަށް. އަރީފް އަނެއްކާ އިސްމާއިލް. އޭރިއާ ތެރެއަށް ނަގާދިން ބޯޅަ ފަހަރު ހުސެން. އަނެއްކާ ދެވަނަ ފަހަރު ހުސެން. މަހިބަދޫގެ އެންމެ ތަޖުރިބާކާރު އެއް ކުޅުންތެރިޔާ ނަމްބަރު 7 ހުސެން އައްބާސަކީ. އާސިމް. ފައި ހެޔޮކޮށްލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބޭ ވަރަށް މާ ދުރުގަ ގޮސް ދެކުނު ކޮޅު މިއޮތީ ބޭރުވެފަ. ޝާހު. މަހިބަދޫގެ ފަހަތުން މި ފެންނަ އާސިމް މީނައަކީ އޭނަގެ ތަޖުރިބާ ދޭތެރޭ ވާހަކަ ދައްކަން ފަށާފި ކަމުގަ ވާނަމަ، އެހާ ކުރުކޮށް ނިންމާލެވޭނެ ކުޅުންތެރިން އެހާވެސް ތަޖުރިބާ ބޮޑު. އެހެނަސް ބައެއްފަހަރު ޚިޔާލު ތަފާތުވާ އާދޭ. އެގޮތަށް ބޯޅަ ކްލިއާ ކޮށްލުމުގަ އެހެން ބޭނުންކުރާ އުކުޅުތައް މިސާލަކަށް ފައިދަށުން ބޯޅަ ހިނގައްޖެ ކަމުގަ ވާނަމަ، ދެން ހަމަ އިދިކޮޅު ފޯވާޑުން ބޯޅަ ހުސްކޮށް ގޯލް ލިބުމަށް. އެގޮތަށް ކްލިއާ ކޮށްލުން އެ ތަންކޮޅެއް ހަމަޖެހިލައިގެން، ފަހަތުން ޕާސް ދީގެން ކުޅުންތޯ ރަނގަޅުވާނީ ނުވަތަ ހަމަ އަންނަ ގޮތަށް ސާފު ކޮށްލުންތޯ ރަނގަޅުވާނީ؟ އާދެ، ބައެއް ފަހަރު އެބަދޭ އިނގޭތޯ ހަމަ މި ބޯޅަ ތިރިކޮށްލާ ހަމަ ޖެހިގެން ގޭމް ބިލްޑް ކުރެވޭނެ ކަހަލަ ސިޗުއޭޝަން ވެސް އެބަދޭ. އެކަމަ އެއްޗެހީގަ ހަމަ އެއްގޮތަކަސް ބޭނުން ނުކޮށް ބައެއް ފަހަރު އެބަ ޖަހާ. ދެން ގިނަ ބޯޅަތައް އެހެން އެވަނީ އެކަމް ކްލިއާ ކޮށްލާ އެއްޗެހީގަ ވެސް އެބަ އެބަހުރި ވަރަށް ރަނގަޅަށް ކްލިއާ ކޮށްފަ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އިނގޭތޯ މަހިބަދޫ ޓީމް ވަރަށް ޑިފެންސް ކުރާއިރު މާ ބޮޑަށް ޑީޕް ވެގެން ޑިފެންސް ކުރާތަން ހަގީގަތުގަ. ނައުޝާދް. ނައުޝާދް ކޮންޓްރޯލް ފަރަށް މުއްތަލިބް. މުއްތަލިބް ވެސް މާދުރަށް ދެވަރެއް ނުވޭ. ފައިސަލް. މުއްތަލިބަށް. އަސް މުއްތަލިބް ބޯޅަ ހިފައި ކުރިއަށް މިދަނީ. މުއްތަލިބް އޭރިއާ ތެރެއަށް. ފޮނުވާ ބޯޅަ ފަރު އަރީފް، އެހެންނަމަވެސް އޭނަ ކޮންޓްރޯލް ނުކުރެވުނީ. ރިފަތް. ތަންކޮޅެއް ފަހަތަށް. އެއްލާލައިފަ މިއޮތީ މަހިބަދޫ އިރުމަތި ފަރާތުން. އިއްޒަތް. ލެފްޓް ނަގާދިން ހުރަސް މި ފަހަރު ނުސް ޓީމުގެ ކުޅުންތެރިޔަކަށް ނޫން. ވެތެރެން ލަތީފް. ލަތީފް ކުރިއަށް ދޭ މަސައްކަތް ކުރި އަރީފަށް، އެހެންނަމަވެސް އޭނަ ކައިރިއަށް ދިޔަ މާކަން ފަހަރު ބޯޅަ ބޭރުކޮށްލީ. ޑީއެކްސްގެ އެއްލުމެއް. އަރީފް. ރިޔާޒަށް ދޭންވެގެން ފަހަރު ފަހަތުން އާސިމް ކުޅެ ފަދުރަށް ފޮނުވާލި. ނައުޝާދް. ނައުޝާދު ބަލާނުލާ ދިން ޕާހެއް. ހުސެން. މުނީރަށް. މުނީރާ އަދި ޑީއެކްސްގެ ނަމްބަރު 6 ފައިސަލް ބޯޅަ ޖެހުމަށް މަސައްކަތް ކުރި ތަނުން ފައިސަލަށް އަނިޔާވެގެން ވެއްޓިފަ މިއޮތީ. ފައިސަލް ބޮލުން ޖެހޭތޯ މަސައްކަތް ކުރީ. މީގެން އިމާދު އަޅުގަނޑަށް ފާހަގަކުރެވޭ ވަރަށް ބޮޑަށް އިނގޭތޯ މަހިބަދޫ ޓީމުން ހަމައެކަނި މި ލޯންގް ބޯލް ޓްރައި ކުރާތަން މިޑްފީލްޑް ތެރެއިން. އޭގެ ބަދަލު އަޅުގަނޑަށް ހީވަނީ އަނެއް ކޮންމެސް ވަރަކަށް ޝޯޓް ޕާސް، މި ތްރޫ ޕާސް އެއްޗެހި ދުއްވާލައިގެން ކޮންމެސް ވަރަކަށް ކާމިޔާބު ކުރެވޭނެ ހީވޭ. ރިފަތް ކުރިއަށް ފޮނުވާ ބޯޅަ މި ފަހަރުވެސް ކުޅުންތެރިޔަކަށް ނޫން، ޑީއެކްސްގެ ކުޅުންތެރިންނަށް. ރިޔާޒް. ލަތީފް، ލަތީފް އަނެއްކާވެސް ރިޔާޒް، އެހެންނަމަވެސް މި ފަހަރު ރިޔާޒަށް ނުލިބޭ. ތަންކޮޅެއް ދުރަށް ދިޔަ. ތަނަށް އަރީފް އަރާ ލިބޭތޯ މަސައްކަތް ކުރަން، އަރީފަށް ވަރަށް ކުރީގަ މަހިބަދޫގެ ފަހަތުން ސާފުކޮށްލާ ބޭރުކޮށްލި. އެއްލުމެއް ޑީއެކްސް އޭރިއާ ދިމާލު. ހުރަސް ނަގާދޭތޯ މަސައްކަތް ކުރަމުންދަނީ މުއްތަލިބް. ލަތީފަށް. އެހެނަސް ލަތީފަށް މި ފަހަރު ކޮންޓްރޯލް ނުކުރެވި ބޭރުވި. މަހިބަދޫގެ އެއްލުމުން މަހިބަދޫ ހިތްވަރޭ ހިތްވަރޭ. މެދު ނުކެނޑި އަޅުގަނޑުމެން އިވެމުން މިދަނީ ހަމަ އެންމެ ޑީއެކްސް ހިތްވަރޭ ހިތްވަރޭ އެ އަޑުވެސް އިވެމުން މިދޭ. ކޮންމެއަކަސް ވަކި އަތަކަށް ނުޖެހޭ ފަރާތްތަކަށް މިއޮތީ ދެ ޓީމަށްވެސް ހިތްވަރޭ ހިތްވަރޭ ގޮވުން. ހުސެން. މުނީރު. އޭރިއާ ތެރެއަށް ވަދެ ގޯލާ ސީދާކޮށް ފޮނުވާލަން މަސައްކަތް ކުރީ، އެހެންނަމަވެސް މިފަހަރުގެ ފުރުސަތު މަހިބަދޫ ކުޅުންތެރިންނަށް ބޭނުންކުރެވޭވަރެއް ނުވި. ކީޕަރަކުން ދޫވެގެން ދެވަނަ ފަހަރަށް އޭރިއާ ތެރެއަށް ނުވި ވަގުތުވެސް އެރި ކުޅުންތެރިޔަކު ޖެހޭތޯ، އެހެންނަމަވެސް އެ ކުރިން ފައިސަލް ސާފުކޮށްލާ ހަމަ އޮތީ ކޯނަރަކަށް ބޭރުކޮށްލާ މަހިބަދޫ ކޯނަރެއް. ވަރަށް ނުރައްކާތެރި ވަގުތުކޮޅަކުން ޑީއެކްސްގެ ފަހެއް މި ސަލާމަތްވީ. މެޗް ފެށިގެން މިހާތަނަށް މަހިބަދޫގެ އެންމެ ނުރައްކާތެރި ހަމަލާ. މިފަހަރު ކޯނަރ މިނަގަނީ ނައުޝާދު. ރަނގަޅަށް ވަރަށް ރީއްޗަށް ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިން ބޯޅައެއް ކީޕަރު ޝާހީން ހިފި. ކުރީގެ ދެންނެވިހެން ޝާހީނަކީ މީ އާދައިގެ ކީޕަރެއް ނޫން. ޕެނަލްޓީ ޝޫޓްއައުޓުގަ އޭނަ ބެލެހެއްޓި ގޯލް އެންމެ ބޯޅައެއްވެސް މުލަކު ޓީމަކަށް ވައްދައެއް ނުލެވުނު. އެހެންކަމުން އޭނައަކީ ވަރަށް ހުނަރުވެރި ކީޕަރެއް ނޫންކަމުގަ ގަބޫލު ކުރެވޭކަށެއް ނެތް. ނައުޝާދު. އިއްޒަތް. ދެވަނަ ފަހަރަށް އިއްޒަތް. ހުސެން. ޝާމިލް. އަނެއްކާވެސް ހުސެން. ނައުޝާދަށް. ނައުޝާދު ބޯޅަ ހިފައިގެން ފައިސަލް ކުރިއަށް ދޭތޯ މަސައްކަތް ކުރި. ޒައިނުއްދީން ދަށުން ފޮނުވާ ބޯޅަ އަނެއްކާވެސް މެދުތެރެއިން ފަހަރު ހަބީބް. ހަސަންއަށް ދޭންވެގެން ނަމަވެސް ހަސަނަށް ލިބުނު މާ ބާރަށް މަތިމަތި ގޮސް އޮތީ ބޭރުވެފަ. ފަރުސް މަހިބަދޫ ޓީމަށް މެދުތެރެއިން ބޯޅަ ގެންދަނީ ހަބީބް. ރިޔާޒް. ރިޔާޒް އޭރިއާ ތެރޭ ނުވަދެ ފަޅި ބުރު ތެރޭ ހުރިލާ ފަހަރު ގޯލާ ސީދާ ކުރަން ބެލި، އެހެންނަމަވެސް މަތިމަތިން ގޮސް ފަހަރު ބޭރުވި. ޝާހު، ދެންމެ އަޅުގަނޑުމެން މަހިބަދޫ ފުލުފުލުގަ އުފެއްދި ހަމަލާތަކަށް ބަލާއިރު، އެމީހުންގެ ސިސްޓަމް ކޮންމެސް ވަރަކަށް އެގޮތަށް ރާވާލައިފަ ކަމަށް ޤަބޫލުކުރެވިދާނެތޯ؟ އެއީ އަނެއް މީހުންގެ ޕްރެޝަރ ކޮންމެސް ވަރަކަށް އެބްޒޯބް ކުރުމާއެކު އެހެން ލިބޭ ފުރުސަތުގެ ކުރިއަށް ކުއްލިއަކަށް އަރާ ކުޑަ ވަގުތުކޮޅެއް ތެރޭ ޕްރެޝަރ ދީގެން އެކަހަލަ ގޮތަކަށް ނަތީޖާ ބަދަލުކޮށްލަން. އެއީތޯ އެމީހުންގެ ރޭވުން ހުރި ގޮތްކަމަށް ޝާހަށް ގަބޫލުކުރެވޭ ގޮތަކީ؟ ނޫނޭ އިމާދު، އިނގޭތޯ އޭގަ މެޗު ފައްޓައިގެން ހަމަ ފުރަތަމަ ކޮޅުގަ ހާއްސަކޮށް ޑީއެކްސްގެ ނަމްބަރ 6 އިނގޭތޯ ފުދޭވަރަކަށް ހަމަ މިސްޓޭކްސް ހަދަމުން އެދަނީ. ދެން ފުރަތަމައިނުންވެސް އެޓޭކް ބިލްޑްވި، ދެންމެގަ ބިލްޑްވި ބޯޅައިގަ ވެސް އޭނަގެ ވަރަށް ބޮޑު މިސްޓޭކެއް ޖަޖު ނުކުރެވިގެން ގޮސް ކަޓުވާލައިގެން މި ވަދެ އެ ހަމަލާ މި އުފެއްދީ އެންމެ ފުރަތަމައިނުންވެސް. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ މި ޑިފެންސް ލައިން އެހާ ކޯޑިނޭޝަން ރަނގަޅު ނޫންކަން އިނގޭތޯ. ފައިސަލް. މާ ކުރިއަށް ދެވޭވަރެއް ނުވޭ. ޝާމިލް އޭރިއާ ތެރެ ފޮނުވާއިރު ލިބޭ ހިސާބު ތަންކޮޅެއް ފަހަތުގަ މުނީރަށް ހުރެވުނީ. މަހިބަދޫގެ އެންމެ ކުރިއަށް ކުޅަމުން އަންނަ ކުޅުންތެރިޔާ ނަމްބަރު 10 ރަފީއު ނެތުމުގެ އުނިކަން ފޯވަޑް ލައިނުން ވަރަށް ބޮޑަށް ފެންނަމުންދާ ކަމުގަ ދެންނެވިދާނެ. ހުސެން. މުއްތަލިބް. ވަރަށް ހަމަޖެހިލައިގެން ކުޅޭ ކުޅުންތެރިއެއް މީނައަކީ. ޒައިން. މުއްތަލިބަށް. ލަތީފް. އަނެއްކާވެސް މުއްތަލިބަށް. މުއްތަލިބް މިފަހަރުވެސް ވަރަށް ރަނގަޅު ދިނުމެއް ލަތީފަށް. ލަތީފް އޭރިއާ ތެރެ ފޮނުވާލި ހުރަސް، އެހެންނަމަވެސް އަރީފަށް މިފަހަރުވެސް ލިބޭވަރެއް ނުވި. އަލީ ފާއިޒް އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ޖެހޭތޯ މަސައްކަތް ކުރި އަރީފް ޖަހަން އުޅުމުގެ ތެރޭގަ ފައުލް ކޮށްފަ. އަޅުގަނޑު ދަންނަވާނީ ދެންމެ ދިޔަ އެޓޭކީ ހަމަ ރާއްޖޭގެ ފަސްޓް ޑިވިޝަން ޓީމްތަކުން ވެސް ފެނިގެން ދާނެ ފަދަ އެކަހަލަ ހަމަ ހިތްގައިމު އެޓޭކެއް އިނގޭތޯ. މިޑްފީލްޑަރެއް އޯވަޓޭކް ކޮށްގެން ހާފް ބެކް އޭނަޔާ ތްރޫ ޕާހެއް ދުއްވާލައިގެން ކްރޮސް ކޮށްގެން. ދެން ހަމައެކަނި މީގަ ނުފެނުނު ތަންކޮޅަކީ އެ ގޯލް ފިނިޝް ކުރި ތަން. އަލީ ފާއިޒް މިފަހަރު ހަސަންއަށް. އާސިމް ކުރިއަށް ފުދޭވަރަކަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އަނެއްކާވެސް ފާއިޒް. ރިޔާޒު ދޭންވެގެން މެދުތެރެއިން ޑީއެކްސް ކެޕްޓަން ލަތީފް ދޫކޮށްލީ މުއްތަލިބަށް. ކުޅުންތެރި ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން އުޅުމާއެކު މިފަހަރު ޑީއެކްސްގެ ކުޅުންތެރި ބޯޅަ ބޭރުކޮށްލި. ޑީއެކްސްގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔަކަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެފަ މިވަނީ. މީގެ އިރުކޮޅެއް ކުރިން ޑީއެކްސްގެ އުފެއްދި ހަމަލާއެއް ލަތީފް ނަގާދިން ހުރަސް ކިތަންމެހާވެސް ރީތި. އެހެންނަމަވެސް އަރަން ހުރި ރިޔާޒު ބޯޅަ ހަމަ ދޭވަރު ނުވި. ކުރީގަ ޝާހު ފާހަގަކުރެއްވި ފަދައިން ޑީއެކްސް ހަމަލާ އުފެއްދުމުގަ ރޭވުންތެރިކަމާ ވަކިވަކި ކުޅުންތެރިން ހުނަރުވެރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވެމުންދޭ. އެހެންނަމަވެސް މަހިބަދޫ ވަކި ދުލެއް ނުކުރޭ ދަންނަވަން ޖެހެނީ ޓީމެއްގެ ގޮތުގަ ހަމަ ވަރަށް ބޮޑަށް ވާދަކުރަމުން ދަނީ. އެހެންނަމަވެސް މަހިބަދޫ ޓީމުގެ ކުޅުންތެރިންނަށްވުރެ ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރު، ޑީއެކްސްގެ ކުޅުންތެރިންގެ ހުނަރު ތަންކޮޅެއް ބޮޑަށް މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ފެނުނު ކުޅުމުގަ ފާހަގަކުރެވިގެން ދާކަމުގަ ދެންނެވިދާނެ. އެންމެ ކުރިއަށް ކުޅޭ ނަމްބަރ 10 ރިޔާޒް، އަދި އަރިމަތިން މުއްތަލިބް، އަދި އެމީހުންގެ ކެޕްޓަން ނަމްބަރ 11 ލަތީފް، 12 އަރީފް، މިފަދަ ކުޅުންތެރިން ހުނަރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ. ހުސެން، ހުސެން އެފަހަރު ކޮންޓްރޯލް ނުކުރެވުނީ. ލަތީފް، ރިޔާޒަށް. އަދި ރިޔާޒް. ވަރަށް ހަލުވި ފޯވާޑެއް މީނައަކީ. މުއްތަލިބް. އޭރިއާ ތެރޭ އަރީފް މިއުޅެނީ. ހަސަން. ހަސަން ނައްޓާލާފަ ގޯލް ކުރިމައްޗަށް ދެވަނަ ފަހަރަށް މާ މަތިމަތި. އެއަށްވުރެ ތަންކޮޅެއް ތިރިކޮށްލެވުނު ދެ ކުޅުންތެރިޔަކު ވެސް ތިބި ފަހަރުގަ ބޭނުންކުރެވުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ޝާ، އަޅުގަނޑު ހިތަށް އެރެނީ މިގޮތަށް ޑީއެކްސް ކުޅެމުން ދާނީ ކިހާ އިރެއް ވަންދެންތޯއޭ ގޯލެއް ނުޖެހޭ. އެހާވެސް އެމީހުން ދޭރިމަތިން ގޯލް ކުރިމައްޗަށް ހުރަސްތައް ނަގަމުން މިދަނީ. އެހެނަސް ހަމައެކަނި ކަނެކްޓް ކޮށްލުން ގޯލް ތެރެއަށް ފޮނުވާލުމުގެ ބައި އެވަރަށް ނަގަމުން ދާކަމުގަ ކޮންމެސް އެއް ހިސާބަކުން ހަމަ ކަނެކްޓް ކުރެވޭތަން އަތުވެދާނެ. މިކަމަށް އޮތް ހައްލެއް ކޮބައިތޯ؟ ހައްލެއް ހޯދުމަށް ރަނގަޅު އިމާ އިތުރު މަސައްކަތް ކުރަން ޖެހޭނެ. މިހާރު މިއޮތީ މައްސަލައެއް ނެތް ސުމެއް ސުމެއްގެ ނަތީޖާއެއް. އެހެނަސް އަބަދު އެހެން އޮންނާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަޅުގަނޑުގެ ސުވާލެއް ވެސް ތި އުފެދޭ ސުވާލެއް ތީ، މިހާވަރަށް އެޓޭކް ކުރަމުން ގޮސް ފަހުން ކިހިނެއް ބާއޭ ވާނީ ހަގީގަތުގަ. އެއީ ބައެއް ފަހަރު ދިމާވާ ގޮތެއް އެއީ މާ ގިނަ ޗާންސްތައް މިހެން ކްރިއޭޓް ކޮށްފަ އެއްޗެއް ގޯލް ތެރެއަށް ވައްދާ ނުލެވޭ ކަމަށް ވަންޏާ ބައެއް ފަހަރު ހަމަ މާޔޫސް ވެގެން އިނގޭތޯ އަނެއް އަތަށް އޭގެ ރިޒަލްޓް އަންނަ ކަހަލަ ގޮތަކަށް ގޮސް އެބަހުރި. އަޅުގަނޑަށް ވެސް އެކްސްޕީރިއެންސް ކުރެވިފަ އެބަހުރި. މިފަހަރު އުތުރުކޮޅުން ބޭރު މުސައްމު ގޯލް ކުރަން ލިބޭ ފޮނުވާލުމެއް އާސިމް ފޮނުވާލަނީ. މީގެ ކޮންމެ ކުޅުންތެރިއެއްގެ ދަނޑުމަތީގަ ތަފާތު ނަމަކުން މުހާތަބު ކުރެވޭ ކުޅުންތެރިން ފުޓުބޯޅަ ދަނޑުގަ ވަކި ޚާއްޞަ ނަންތަކެއް އޮވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ކުޅުންތެރިން ވެސް އަސްލު ނަމުން މުހާތަބު ކުރޭތޯ މި މަސައްކަތް ކުރަމުން ދަނީ. މަހިބަދޫގެ އެއްލުމެއް ކޯނަރ ދަނޑި ކާރިން. އިއްޒަތް. މުނީރަށް. މުނީރު ކަރި ދެކުން ތެރޭގަ ނައްޓާލާފަ އަނެއްކާވެސް އިއްޒަތަށް ދޭމެގެ އެހެނަސް ބޯޅަ ލިބުނީ ޑީއެކްސްގެ މުއްތަލިބަށް. ލަތީފް. ދެން ފަހަރު މުއްތަލިބަށް ދޭމެގެ އެހެންނަމަވެސް ޝާމިލް. ނައުޝާދް. މުނީރު. ނައުޝާދު. ނައުޝާދު ގޯލް ކުރިމައްޗަށް. އިއްޒަތް ވަރަށް ބާރަށް އޭރިއާ ކަނޑާ ދިމާލުގަ ހުރެ ފޮނުވާލި ބޯޅައެއް ނަމަވެސް، މިފަހަރު ޑިފެންސް ލައިނު ކްލިއާ ކޮށްފަ ކޯނަރަކަށް މިއޮތީ ބޭރުކޮށްލާފަ. ދޭތެރެ ދޭތެރެއިން މަހިބަދޫ ކުޅުންތެރިން އުފައްދާ ހަމަލާތައް ވެސް ވަރަށް ވަރުގަދަ ހަމަ ކިރިޔަ ކިރިޔާ ކަހަލަ ގޮތަކަށް ދަނީ. އެމީހުން ވެސް ވަރަށް އެފެކްޓިވް ސިސްޓަމެއް އަޅުގަނޑު ދަންނަވާނީ ބޭނުންކުރަން މިދަނީ. ޗާންސް ނުލިބޭ އެއްނޫން ހަމަ ލިބެމުން މިދަނީ. މަހިބަދޫ ކޯނަރެއް. މިފަހަރު ތަންކޮޅެއް ބޭރަށް. އިއްޒަތް ޖެހޭތޯ މަސައްކަތް ކުރި. އިތުރު ކުޅުންތެރިޔަކަށް ނުދެވި މިއޮތީ ދެކުނު ކޮޅުން ބޭރުފަ ގޯލް ކުރިމަތީ ފޮނުވާލުމެއް ޑީއެކްސްގެ. މި ދެ ޓީމް ސެމީ ފައިނަލްގަ ވާދަކުރި ޓީމުތަކަކީ މުބާރާތް ފެށިގެން އައިރު އެންމެ ވަރުގަދަ ކަމަށް ގިނަ ބަޔަކު ގަބޫލުކުރި ޓީމުތައް. މުލަކު ޓީމާ އަދި ހިންނަވަރު ހިރިޔާ. ހުނަރުވެރި ކުޅުންތެރިންނަށް ބަލާއިރު އެ ޓީމުތަކުގަ އެފަދަ ކުޅުންތެރިން ތަންކޮޅެއް ގިނަ. އެހެންނަމަވެސް މި ދެ ޓީމު ސެމީ ފައިނަލްގަ ކުރި ހޯދުމުގެ މައިގަނޑު ސަބަބެއް ކަމަށް ގިނަ ބަޔަކު ފާހަގަކުރަނީ ހިތްވަރާ ބުންވަރު. ކޮންމެއަކަސް ހިތްވަރާ ބުންވަރުގަ މި ފާހަގަކުރެވޭ ދެ ޓީމް މިފަހަރު ފައިނަލްގަ ވާދަކުރާއިރު ތަންފުކެއް ވެސް ދޫނުކޮށް، އެންމެ ފަހު މިނިޓާ ހަމަޔަށް ވެސް ދެ ޓީމު ހިފަހައްޓާނެކަން ކިތަންމެހާ ވެސް ރަނގަޅަށް ގަބޫލުކުރުމަށް ފުރުސަތެއް އެބައިން. ދެރަށަށް ނިސްބަތްވާ ވަރަށް ގިނަ ބަޔަކު މިރޭގެ މެޗް ބެލުމަށް ސްޓޭޑިއަމަށް ވަދެ މިތިބީ. ކުޑަކުދިން، އަންހެނުން، އެއްވަރު ތަންކޮޅެއް އުމުރުން ދުވަސްވީ މީހުން. ޑީއެކްސްގެ ދިދަތައް އަދި ޖަމާއަތުގެ ކުޅުމުގެ ދިދަތައް ވެސް އަޅުގަނޑުމެންނަށް ސްޓޭޑިއަމްގެ ހިސާބުތަކުން މި ފެނޭ. މިފަހަރު މުނީރު އޭނަ ކާރިއަށް ދިޔަ ޒައިނުއްދީން ބުރަކަށި އަޅާ ކޮށްޕާލުމުގެ ސަބަބުން ޖެހުން ލިބިފަ އޭރިއާ ކުޑަ ތަންކޮޅެއް ބޭރުން ޑީއެކްސްއަށް. ހުސެން އައްބާސް. ފަހަރު ހުސެން ކުރިއަށްދާން އުޅުމުގެ ތެރޭގައި އޭނަ ކާރިއަށް ދިޔަ މުއްތަލިބް މިއޮތީ ގޯސް ހަދާފަ. ޖެހުން މަހިބަދޫ އެމީހުން ހާފްގެ ތެރެއިން 20 މީޓަރު ކާރިން. ނައުޝާދް. ކޮންޓްރޯލް ގޯލް ކުރިމައްޗަށް. މިފަހަރު ފައިސަލް. ލަތީފް. ކޮންޓްރޯލް ވަރަށް ރަނގަޅު. އާސިމް. ދުރަށް ފޮނުވާ މަސައްކަތް ކުރި ބޯޅަ މާ ދުރަކަށް ދާ ގޮތެއް ނުވެ ބޭރުވީ. މުއްތަލިބް ގެއްލުން. ރިޔާޒަށް. ޒައިން. ދެން ކައްދެ މުނީރުގެ ނަޓާސި ޒައިން. ލަތީފް. ރިޔާޒް. ރިޔާޒް ކާރި ޝާމިލް، އެތަނުން ޝާމިލް މިއޮތީ ފައުލްކޮށްފަ. ޖެހުން އޭރިއާ ކުޑަތަންކޮޅެއް ބޭރުން ޑީއެކްސްއަށް. މިހާރު ކުރިއަށް މިދަނީ ފުރަތަމަ ހާފުގެ އެންމެ ފަހު ބައިގެ ކުޅުން. ދެ ޓީމުގެ ޓީމަކަށް ވެސް އަދި ގޯލެއް ކާމިޔާބު ނުކުރެވޭ. އެހެންނަމަވެސް ގޯލް ޖަހަން ފުރުސަތުތައް ދެ ޓީމަށް ވެސް ތަނަވަސް ކުރެވިފަ ވަނީ. ގޯލް ކުރިމައްޗަށް ވަރަށް ރީތި ހުރަސްވެގެން ދިޔަ ބޯޅައެއް. ހަނާ އަމާޒުވާން ދިޔަ ކުޅުންތެރިއެއް ބޯޅަ ލައްވާ ނުދިންކަމުގައި ވެސް ގޯލް ތެރެއަށް ވަންނަން ކަހަލަ ގޮތަކަށް ދިޔަ ބޯޅައެއް. ވެސް މިފަހަރު ކީޕަރ އިބްރާހިމް ރަޝީދު ދިފާއު ކުރި. ދެ ޓީމު ކީޕަރުން ވެސް ވަރަށް ފާހަގަކުރެވޭ ކީޕަރުންތަކެއް މީ. މުހައްމަދު ރަނޭޝް. ކުރިއަށް ސާހިބު އަރީފް މި އަރަނީ. އަރީފަށް ލިބި ވަރަށް ތަންކޮޅެއް ބާރުވި. މަހިބަދޫ ކުޅުންތެރިއެއްގެ ގައިގަ ޖެހިލާފަ ގޮސް ބޭރުވެފަ މިއޮތީ، އެހެންކަމުން ކޯނަރެއް. ޑީއެކްސްގެ ކޯނަރެއް ފަހަރު. ފުދޭވަރަކަށް ރީތި އަނެއްކާވެސް ދެވަނަ ފަހަރަށް. އޭނަ ވެސް ފޮނުވާލި ބޯޅަ މިފަހަރު ހުރަސް ދަނޑި މަތިން ބޭރަށް. އަޅުގަނޑު ހިތުން ބަލަން ތިބި ޑީއެކްސްގެ އެތައް ސަތޭކަ ސަޕޯޓަރުންގެ ހިތްތަކަށް ވެސް ދެންމެއަކު ވަރަށް ބޮޑު ފިކުރެއް ލިބިގެން ދާނީ. އެހާވެސް ގާތުން ލިބުނު ބޯޅައެއް ހަމަ ގޯލް ތެރެއަށް ފޮނުވާލެއްވި. އެހެންނަމަވެސް މިފަހަރު މިދިޔައީ ހުރަސް ދަނޑި މަތިން ބޭރަށް. އަރީފް. އަނެއްކާވެސް އަރީފް. އޭނަ ކައިރި ދެ ކުޅުންތެރިޔަކަށް ނައްޓާލި، މިފަހަރު ގޯލާ ސީދާ ކުރެވޭތޯ ބެލީ. އަނެއްކާވެސް ގޯލާ ސީދާ ނުވެ ބޭރުވި. ވިދިވިދިގެން ދެވަނަ ހަމަލާ އަރީފްގެ. ޑީއެކްސް ހޯޕް ހޯޕް. ފެނިވަޑައިގަންނަވަނީ ޓީޝާޓްތައް. މިލަދޫގެ ސަޕޯޓަރުން ޓީޝާޓުތަކާ، ފޮތިގަނޑުތަކާ އަދި ކަރުދާސްތަކުގަ ޑީއެކްސްއަށް ތަރުހީބު ދިނުމުގެ އެކި ބަސްތައް ލިޔެގެން ޓީމަށް ސަޕޯޓް ދޭތީ ދަނޑުގެ އެކި ހިސާބުތަކުން ތިބޭފުޅުންނަށް ކެމެރާގެ ޒަރީއާ ފެނިވަޑައިގަންނަވާނެ. އެހާވެސް ފޯރި ގަދަކޮށް ސަޕޯޓަރުންގެ ހަރަކާތްތައް ވެސް މިހިރީ. ހުސެން އައްބާސް. މިފަހަރު ހަސަން ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ބޯޅައިގަ އަތްލީ. ޖެހުން ލިބިފަ މިއޮތީ މަހިބަދޫ. އާސިމް. ނައުޝާދަށް. ނައުޝާދު ކައިރި ލަތީފް. ހުސެން އައްބާސް. އަނެއްކާވެސް ނައުޝާދަށް. ނައުޝާދު އޭރިއާ ތެރޭ. މިފަހަރު ފައިސަލް އަނެއްކާވެސް ދިފާއުކޮށްފަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުކޮށްލާ ހެއްލުން މަހިބަދޫ. ޝާމިލް. ޝާމިލް މުއްތަލިބް ގައިން ނައްޓާނުލައިގެން މިއުޅެނީ. ހުސެން. ގޯލާ ސީދާ ކުރޭތޯ ބެލީ. އެތަނު ކީޕަ ދިފާއު ކުރޭތޯ މަސައްކަތް ކުރޭ، އެހެންނަމަވެސް ކީޕަރަށް ހޯލްޑް ނުކުރެވިގެން ދެން އަނެއްކާވެސް ތިބުނީ މަހިބަދޫ ކުޅުންތެރިޔަކަށް ގޯލް ތެރެއަށް ފޮނުވާލައިގެން ފުރަތަމަ ގޯލް މަހިބަދޫ މި ކާމިޔާބު ކުރީ. ވަރަށް މުހިއްމު ވަގުތުކޮޅެއްގަ، ފުރަތަމަ ހާފުގެ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ ހުސެން އައްބާސް ވަރަށް ބާރަށް އޭރިއާ ތެރެއަށް ގޯލް އޭނަ ޝޫޓް ކުރީ. ކީޕަރަށް ހޯލްޑް ކުރެވެން ޖެހޭނެ. އެތަނަށް އެރީ މުނީރު. މުނީރު ވަރަށް ހުޝިޔާރު. ކީޕަރަށް ދެވަނަ ފުރުސަތެއް ނުދީ ގޯލް ތެރެއަށް ފޮނުވާލާ މަހިބަދޫގެ މުނީރު ފުރަތަމަ ގޯލް މި ކާމިޔާބު ކުރީ. މުނީރާ އަދި ހުސެންގެ މަސައްކަތް ފާހަގަ މި ކުރެވެނީ. ވަރަށް މުހިއްމު ވަގުތުކޮޅެއްގަ ކިހާ ބޮޑު ނަފްސާނީ މައްސަލައެއް ކުރިމަތިވާނެ ޑީއެކްސްއަށް؟ މިހާރުވެސް އަޅުގަނޑަށް ހީވަނީ އެ ނަފްސާނީ މައްސަލައެއް ކުރިމަތި ވެގެން އިނގޭތޯ އެހާ ހިސާބަށް އެ ދާން ޖެހުނީ. އެ ކުރިންވެސް އަޅުގަނޑު މިތާނގަ ވާހަކަ ދެކެވުނު އަނެއް އެޓޭކް ކޮށްކޮށް އެ މާޔޫސްވާ ކަހަލަ ދަނޑިވަޅެއް އަންނަ ވަގުތު ބައިކޮޅަށޭ އަނެއް އިދިކޮޅު ޓީމެއް އޭގެ އެޑްވާންޓޭޖް ނަގާނީ. ހަމަ އެގޮތަށް މިހާރުވެސް މި ދިމާވީ ވެސް ހަގީގަތުގަ. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ ފުދޭވަރެއްގެ ބޮޑު އެފަޓެއް ލާން ޖެހޭނެހެން މި އިތުރަށް މީގަ ރިޒަލްޓް ބަދަލު ކުރަން ބޭނުމިއްޔާ. އަޅުގަނޑުމެން އެ ކީޕަރާ ބެހޭގޮތުން ވާހަކަ ދައްކާ މޮޅޭ މޮޅޭ އަބަދުވެސް ކެވުން މިއީ. އެއީ ސެމީ ފައިނަލްގެ ޕެނަލްޓީ ޝޫޓްއައުޓްގަ އަދި އެ އޯޕަން ކުޅުމުގަ ވެސް އޭނަގެ ފަރާތަށް އެހާ ގިނަ ސޭވްތައް ފެނިގެން ގޮސް ހުރީ. އެކަމަކު ދެންމެ ހުސެން އެ ފޮނުވާލި ބޯޅަ އެވަރުގެ ކީޕަރަކު ބޯޅައަށް އަތްނުލާ ފައިންޓް ކްލިއާ ކޮށްލަން މަސައްކަތް ކުރުން. ކޮންކަހަލަ ކަމެއްތޯ އެއީ؟ ހަގީގަތުގަ ކީޕަރުންނަކީ ވަރަށް އަސްލުގަ އެހެން ކަހަލަ ބައެއް. ހަމަ ދެތިން ބޯޅައެއް ހިފާލާއިރަށް ހަމަ ވަރަށް މޮޅުވެދާނެ އިނގޭތޯ. ހަމަ ދާ އެއްބޯޅަ ގޮސް ގޯލްގެ ތެރެއަށް ވަންނައިރަށް އޭނަ ވަރުގެ ސަކަރާތް މީހަކު ނުހުންނާނެ. ފުދޭވަރެއްގެ ބޮޑު ރެސްޕޮންސިބިލިޓީތަކެއް ނަގަން ޖެހޭ މީހެއް ހަގީގަތުގަ ޓީމެއްގައި. ދެން އިމާ ތި ވިދާޅުވި ހަގީގަތުގަ އޭނަ އެ ފެންވަރުގަ އޭނަ ޕަރފޯމް ކޮށްފަ ހުރި ވަރަށް ބަލާފިޔަ ކަމެއް އެ ބޯޅައިގަ ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އަތްލާފަ ޑައިވް ކޮށްފަ ހަމަ ނަގަންހެން ޖެހެނީ ފައިލުމުގެ ބަދަލުގަ އިނގޭތޯ. އަދި އެއާއެކު އަރީފް ބޯޅަ ހިފައިގެން އޭރިއާ ތެރެއަށް ވަދެގަންނަން ދިޔަ އާސިމް ދިފާއުކޮށްފައި އޮތީ ކޯނަރަކަށް ބޭރުކޮށްލާ ޑީއެކްސްގެ ކޯނަރެއް. އަދި ރީޗަށް ފަރު ފުރުސަކަށް ދިޔަ ބޯޅައެއް. އޭނަވެސް މަހިބަދޫގެ ބެކްލައިނު ކްލިއާ ކޮށްފަ މިއޮތީ ކުޅުން ފަރާތުން ބޭރުކޮށްލާ ޔެލޯ އަނެއްކާވެސް ޑީއެކްސްއަށް. ޒައިން. ފާއިޒް އޭރިއާ ތެރޭ. މުއްތަލިބް. ވަރަށް ސްޓައިލާ ކުޅެލާ ކުޅުންތެރި މުއްތަލިބަކީ. މުއްތަލިބް ވަރަށް ރީތި ހުރަސް ކޮށްދިން ބޯޅައެއް ހަމަ ސީދާ ބޮލަށް. އާދެ، ވަރަށް ރީތި ލަނޑެއް އިނގޭތޯ. ހަމަ ހަގީގަތުގަ ފަސްޓް ޑިވިޝަން ފުޓްބޯޅައިގަ ފެނިގެން ދާނެ ކަހަލަ ހަމަ ރީތި ލަނޑެއް. ހަގީގަތުގަ އަޅުގަނޑު ވެސް އުއްމީދު ކުރި ގޮތާ ހިލާފަށް މުޅިން ހަމަ މުޅި ޓީމު ހަމަޖެހިލައިގެން ދެން މެޗު ނިމުމުގެ ކުރިން އިތުރު ސްކޯއެއް ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކުރިތަން ފެނިގެން މިދިޔަ. އޭގެ ނަތީޖާ ވެސް ހަމަ ވަރަށް ރަނގަޅު ހަގީގަތުގަ. މުއްތަލިބް ދެންމެ ވަރަށް ބަލާލާ ސީދާ އަރީފް ބޮލަށް ހަމަ އެ ފޮނުވާލީ. އަރީފް ވަރަށް ހަމަޖެހިލާ ގޯލް ތެރެއަށް ފޮނުވާލީ. އަޅުގަނޑު ކުރީގަސް ދަންނަވަމުން ދެއަރިމަތިން އެގޮތަށް ކުރާ ހުރަސްތައް ކޮންމެސް އެންގަލަށް ކަނެކްޓް ކުރެވޭނެ. އެހާވެސް ބަރާބަރަށް ކުރަމުން އަންނަނީ. މިފަހަރު އޭގެ ނަތީޖާ އޮތީ ފެނިގެން ގޮއްސަ 1-1. މަހިބަދޫއަށް އެމީހުންގެ ލީޑުގަ މާ ގިނައިރު ހިފަހައްޓާ ނުލެވުނު. ހިފަހައްޓާ ލެވުނު ކަމުގަ ވާނަމަ ތަންކޮޅެއް ބޮޑަށް ޑީއެކްސް އިތުރަށް ޕްރެޝާގެ ތެރެއަށް ދިޔުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް މިހާރު މިވީ ގޮތުން އަނެއްކާވެސް މިއޮތީ އެއްވަރުވެފަ. އަނެއްކާވެސް ދެ ޓީމް ހަމަހަމަވި. ކުރަންޖެހޭ މަސައްކަތް މިއޮތީ ހަމަހަމަވެފަ. ރަނޭޝް. ފާއިޒް. ބޯޅަ ބޭރުވާން ދޫކޮށްލާ މިހިރީ. އެތަނުން އޭނަ ބޯޅަ ގެއްލުނު އޭރިއާ ތެރޭ. މިފަހަރު ދިފާއުކުރަން ހޮވުމު ތެރޭގަ އަނެއްކާވެސް ކީޕަރު އަތުން އޭނަ އަމިއްލަ ގާބިލްކަމާ ދޭތެރޭގަ މިހާރު ކިހާވަރަކަށްތޯ އިތުބާރު އޮތީ އެ ސުވާލު އުފެދޭ ހިސާބަށް ދެންމެ އޭނަ ބޯޅަ ހޯލްޑް ކުރަން މަސައްކަތް ކުރިއިރު ހަރަކާތްތަކުން. އާދެ، ކީޕަރުންނަށް ވަރަށް ގިނަ ވާގޮތެއް އިނގޭތޯ މިހެން ހަމަ ފީކަޅާ ގޯލެއް މިހެން ވަދެއްޖެއްޔާ އަމިއްލަ ކޮންފިޑެންސް ހަމަ ދާނެ އިނގޭތޯ. ދެން އެބައި ހަމައަކަށް އަޅުވަން ހަމަ ވަރަށް އުނދަގޫވާނެ. ދެން އަޅުގަނޑަށް ހަމަ ލަފާކުރެވެނީ އެކަހަލަ މައްސަލައެއް ދިމާވެގެން އެ އުޅެނީ މިހާރު. ރިޔާޒް. ބާކީ މިއޮތީ 2 މިނިޓް ފުރަތަމަ ހާފް ނިމެން. އަނެއްކާވެސް ކީޕަރ ޝާހީންއަށް. މައުރޫފް ބޯޅަ ބޭރުވާން ދޫކޮށްލީ އެއްލުން މަހިބަދޫ. މައުރޫފް ރިފަތަށް ދޭންވެގެން. އެތަނުން އެސްކޭ ފައިސަލް ހޯދާ މުއްތަލިބަށް. އަނެއްކާ ދެވަނަ ފަހަރު މުއްތަލިބް. މާދުރަށް މުއްތަލިބް ފޮނުވާލި ވަރެއް ނުވޭ. ހުސެން. ޒައިން. ބޭރުވުމުގެ ކުރިން ޝާމިލް ކޮންޓްރޯލް ކުރޭތޯ މަސައްކަތް ކުރި ޝާމިލް އަތުން ވެސް ބޭރުވި. ޓީއެކްސްގެ އެއްލިބުން މިވަގުތު ތެރޭގަ ކޮންމެ ބަޔަކަށް ގޯލެއް ކާމިޔާބު ކުރުނު ކަމުގަ ވެސް ހާފް ނިންމާލާއިރު އެބަޔަކަށް ލީޑް އޮތުމަށް ފުރުސަތު ލިބޭނެ ވަރަށް މުހިއްމު ވަގުތުކޮޅެއް މި. މުއްތަލިބް. މުއްތަލިބް ކާރިއަށް ދިޔަ. ބޭރުކޮށްލި. އެކަސް މުއްތަލިބް ނަމަވެސް ފަހަރުވެސް ބޭރުވެފަ މިއޮތީ. ޓީއެކްސްގެ އެއްލުމެއް. މުއްތަލިބް އެއްލަނީ. ރިޔާޒަށް އޭނަ އެއްލީ. ރިޔާޒަށް ކޮންޓްރޯލް ނުކުރެވި މިއޮތީ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ފޮނުވާލުމެއް. އަބަދުވެސް އަޅުގަނޑުމެން މުއްތަލިބް، މުއްތަލިބް، މުއްތަލިބް އެ ނަން ތަކުރާރު ކުރަން އެބަޖެހޭ ސަބަބެއް ނެތިއެއް ނޫން. އޭނަގެ ސައިޑުން ގިނައިން ކުޅުން މި އަންނަނީ، ބޮޑަށް ހަމަލާތައް އުފައްދަމުން މި ގެންދަނީ. އެކަމުން އެ ނަން ތަންކޮޅެއް ގިނައިން އަޅުގަނޑުމެންގެ ފަރާތުން ތިބޭފުޅުންނަށް އިވުމަކީ އެކަށީގެންވާ ކަމެއް. ހުސެން. ޝާމިލް. މަރޫފް. މަރޫފް ކުރިއަށް ފޮނުވާލި ބޯޅައާއެކު ފުރަތަމަ ހާފް ވެސް ނިމިގެން މިދިޔައީ 1-1ގެ ނަތީޖާއެއް އޮވެގެން. ކޮބައިތޯ ޝާހު ފުރަތަމަ ހާފުގަ ފާހަގަކުރުން އިތުރު ކަންތައްތަކަކީ؟ އަޅުގަނޑަށް ފާހަގަކުރެވުނު އިނގޭތޯ މި ޑީއެކްސްގެ ދެ ސްޓްރައިކަރުން އެ ދެމީހުން އެ ކުރާ މަސައްކަތް އެއީ ސްޓްރައިކަރަކަށް ހުރެގެން ކުރަން ޖެހޭނެ މަސައްކަތްތައް އެއީ، މިޑްފީލްޑަރުން ފުދޭވަރަކަށް، 11 ނަންބަރު، 13 ނަންބަރު، މި ދެމީހުން ފޯވަޑުންނަށް ފުދޭވަރަކަށް ސަޕްލައި ކޮށްދިން. ހަމަ އެއާއެކު އެ މީހުން ބޯޅަ ހިފަހައްޓާފަ ފުދޭވަރަކަށް ހަމަ އެ ރަނގަޅު އެއްޗެއް ހެދޭތޯ މަސައްކަތްކޮށް، މަހިބަދޫ ޑިފެންޑަރުންތައް ހަމަ ފުދޭވަރަކަށް ބިޒީކޮށްފަ ބޭތިއްބި. ދެން އަޅުގަނޑަށް ހަމަ ވަރަށް ފާހަގަކުރެވޭ ދެ ސްޓްރައިކަރުން އިނގޭތޯ. މިހިސާބު މިއޮތީ ނިމިފަ ފުރަތަމަ ހާފް 1-1ގެ ނަތީޖާގަ އޮވެގެން. އެކަމަކު ދެވަނަ ހާފްގަ ދެ ޓީމް ކުރަން ޖެހޭ މަސައްކަތް ވެސް މިއޮތީ ހަމަ އެއްވަރެއްގަ. ދެވަނަ ހާފް ކުޅުމާއެކު އަޅުގަނޑާ ޝާހު ވެސް ތިބޭފުޅުންނާ ބައްދަލުކުރާނަން. ޑީއެކްސް ސްޕޯޓްސް ކްލަބް އަދި މަހިބަދޫ ޖަމާއަތުގެ ގުޅުމުގެ ފައިނަލް މެޗްގެ ދެވަނަ ހާފް ފެށުމަށްޓަކާ ދެ ޓީމް ވެސް މިހާރު ދަނޑަށް ނުކުމެފަ މިވަނީ. ދެވަނަ ހާފް މި ފަށަނީ ވާރޭގެ ތެރޭގަ. ދެ ޓީމްގެ ސަޕޯޓުން ވެސް ކެތްތެރިކަމެއް ނެތި މެޗް ނިމޭނެ ވަގުތަށް އިންތިޒާރު ކުރަމުން މިދަނީ. ކޮންމެ ބަޔަކު ވެސް އެބަޔަކު ސަޕޯޓް ކުރާ ޓީމް މޮޅުވެގެން މެޗް ނިމޭނެ ކަމަށް. ކޮންމެއަކަސް ފުރަތަމަ 45 މިނިޓް ނިމިގެން ދިޔައީ 1-1ގެ ނަތީޖާއެއް އޮވެގެން. ދެވަނަ ހާފް ފަށާއިރު ދެ ޓީމް ކުރެ ޓީމަކުން އަދި އަޅުގަނޑުމެންނަށް ބަދަލެއްގެ ނިޝާނެއް ނުފެނޭ. ދެވަނަ ހާފް މި ފަށަނީ މަހިބަދޫ ޓީމުން. މުނީރު ފާތުމަ ހުސެންއަށް. ހުސެން ކުރިއަށް ފޮނުވާލި ބޯޅަ ލިބޭ ހިސާބަށް ވަރަށް ތަންކޮޅެއް ފަހަތުގަ ޓީމުގެ ކުޅުންތެރިން ތިބެވުނީ. އޭރިއާ ތެރެއިން ޑީއެކްސްގެ ކީޕަރ ޝާހީން. ނައުޝާދް. ޝާމިލް. އޭރިއާ ތެރޭ. އިއްޒަތް. ވެއްޓިގެން ފަކާ ގޮތަށް ކުރިއަށް ފޮނުވާލި، އެހެންނަމަވެސް ތަންކޮޅެއް މަތިމަތިން ގޮސް ބޭރުވީ. އެވަރަށް ތިރިކޮށްލެވުނު ފަހަރުގަ ތެރެއަށް ވަނުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް މި ފަހަރު ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް މަތިމަތިން މިދިޔައީ. ގޯލް ކުރިމަތިން ޑީއެކްސްގެ ފޮނުވާލުމެއް. ރިޔާޒް، ފާރިސް ރިޔާޒް ބޯޅަ ހަމަ ކުރި އާސިމް. ނަޝާދް. ލަތީފް. އަލްބަތެ މުއްތަލިބަށް. މުއްތަލިބް ބޯޅަ ހަމަ ދެވުމުގެ ކުރީގަ ފާތަށް ފިޔާ ކުސަމަތި ބޭކޮށްލާ އެއްލުން ޑީއެކްސްއަށް. ފާރިސް ފާތުން އާސިމް. ފައިސަލް. ހަސަން. ހަސަން އޭރިއާ ތެރޭ. ބޯޅަ ކީޕަރ އިބްރާހިމް ރަޝީދް އަތަށް. ލަތީފް. ރިޔާޒު ދޭމެގެ އާސިމް ހޫރާލި ފައިގެ ބޯޅަ ލައްވާނުލާ ފަހަރަށް ދިޔައީ. އެހެންނަމަވެސް ބޭރުވުމުގެ ކުރިން އަނެއްކާވެސް ކީޕަރ އިބްރާހިމް ރަޝީދް. ގޯލް ކުރިމަތީ މަހިބަދޫ ފޮނުވާލުން އިބްރާހިމް އާސިމް. ފާއިޒް. ކުރިއަށް ޖައްސަން ފާރިސް ލިބޭ ހިސާބަށް ތަންކޮޅެއް ފާލު ތިވަނަ އަނެއްކާވެސް އާސިމް. މިވަގުތުކޮޅު އަދި ދެ ޓީމު ކުރެ ޓީމަކަށް މާ ރަނގަޅަށް ޕާސް ދީގެން ގުޅިގެން ކުޅެވޭތީ ނުފެނޭ. އަރީފަށް ކޮންޓްރޯލް ނުކުރެވި ދިޔަ ބޯޅަ މަޖީދް. ފަރު މަޖީދު އަތުން މިއޮތީ ކޯނަރަކަށް ބޭރުވެފަ. ދެވަނަ ހާފުގަ ދެ ޓީމު ކުރެ ޓީމަށް ލިބޭ ފުރަތަމަ ކޯނަރ ޑީއެކްސްއަށް. ޑީއެކްސް ކޯނަރެއް ފަހަރު ތަންކޮޅެއް ބޭރަށް. ފާއިޒް. ދެފަރާތުން އާސިމް. މާ ރަނގަޅު ދިނުމަކަށް ނުވޭ. ރަނޭޝް އަތުން ބޯޅަ ހޯދީ ރިފަތް. ނައުޝާދް. މުނީރަށް ދޭހުގެ ހެންނަމަވެސް ފަހަތުން ޑީއެކްސްގެ ކުޅުންތެރިން ބޯޅަ ހޯދި. ފާއިޒް. އަދި ފާއިޒް. ރިޔާޒް. އަދި ފާއިޒް ރިޔާޒަށް ބޯޅަ ގެއްލުނީ. އެތަން ބޯޅަ ހޯދުން ދެވަނަ ފަހަރު ކުރި މަސައްކަތު ރިޔާޒް މަތީ ފައުލް ވެސް ކޮށްފަ. އިމާދު އިނގޭތޯ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރު މި ޑީއެކްސް މިހެން އެންމެން އެއްކޮށް އެޓޭކަށް އަރާ ކަމަށް ވަންޏާ ފުދޭވަރަކަށް ވިސްނަން ޖެހޭނެ ކަންނޭނގެ މަހިބަދޫގެ ކައުންޓަ އެޓޭކަށް އިނގޭތޯ. އެއީ ދެން މި ހާފް އަދި ފެށިގެން ދިޔައިރު އެއްވެސް ބަޔަކަށް މާ ރަނގަޅު ކުޅުމެއް މިހެން ނުފެނުނު ކަމަށް ވިޔަސް އަސްލު ހަގީގަތުގައި ނުފެންނަނީސް ދަނޑުގެ ކޮންޑިޝަން މިހާރު ފުރަތަމަ ހާފަށްވުރެ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ތަންކޮޅެއް ސަކަރާތްކޮށް މިއޮތީ ވިއްސާރަ ތަންކޮޅެއް ބޯކޮށްލާފަ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ ފުދޭވަރަކަށް އެ ސްލިޕްވާ ބޯޅަތަކަށް ވެސް ވިސްނަން ޖެހޭނެ. އަނެއްކޮޅުން ކީޕަރުން ވެސް ފުދޭވަރަކަށް ސަމާލުވާން ޖެހޭނެ އަޅުގަނޑަށް ހީވަނީ މި ދުރުން ޖަހާ ޝޮޓްތަކަށް. މަހިބަދޫގެ މައުރޫފަށް ކޮންޓްރޯލް ނުކުރެވޭ ބޯޅަ މިއޮތީ ހުޅަނގު ފަރާތުން ބޭރުވެފަ. އެކަމަށް ގެއްލުން ޑީއެކްސްއަށް. ރިޔާޒް. ރިޔާޒް ކާރީގަ ވަނީ އަލީ ރިޔާޒް. މިފަހަރު ޑީއެކްސްގެ ރިޔާޒް އަތުން ބޯޅަ ހޯދުމުގެ ތެރޭގަ މަހިބަދޫގެ އަލީ ރިޔާޒް މިއޮތީ ފައުލް ކޮށްފަ. ހާފްގެ މެދަކާ ހިސާބު މަހިބަދޫގެ. މަހިބަދޫގެ ހާފްގެ މެދަކާ ހިސާބުން ޖެހުން ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. ޑީއެކްސްގެ ޖެހުން ކުރިއަށް ފޮނުވާނީ ފައިސަލް. އޭރިއާ ތެރެއަށް ވަނުމުގެ ކުރިން މަހިބަދޫ ކުޅުންތެރިން ބަދަލު ފޮނުވާ. ދެވަނަ ފަހަރަށް އޭރިއާ ތެރެއަށް. ރަނގަޅު ފުރުސަތެއް ގޯލް ތެރެއަށް ފޮނުވާލަން. އެހެންނަމަވެސް ކުޅުންތެރިން ބޮނޑިވެގެން އުޅުމުގެ ނަތީޖާއެއް ގޮތުން އެއްވެސް ކުޅުންތެރިޔަކަށް މާ ރަނގަޅަށް އޯޕަން ގޯލެއްގެ ތެރެއަށް ފޮނުވާލަން ފުރުސަތެއް ނުލިބުނު. އެކަމަކު ކުޅުމުގެ ތެރޭގަ އޮތީ ކޯނަރަކަށް ބޭރުވެފަ. ޖޭއެސްއެސްގެ ކޯނަރެއް. މިފަހަރު ތަންކޮޅެއް ބޭރަށް ނަގާދެވުނީ. ހަސަން ކުޅުމަށް އަރާ ބޮލުން ޖެހި ނަމަވެސް ސީދާ މިފަހަރު ބޭރުވެ. މިހާތަނަށް ފެނުނު ފެނުމަށް އިނގޭތޯ އަޅުގަނޑަށް ހަމަ ގާތްގަނޑަކަށް 90% ދެންނެވޭނީ، އަނެއް ޑީއެކްސްގެ މުޅި ވާތް ފަރާތުން ހުރިހާ އެޓޭކެއް ބިލްޑް ކުރަން ކޮށްފަ މިއޮތީ. ދެން އެގޮތުން ހަމަ އެމީހުން ޖެހި ގޯލް ވެސް އިނގޭތޯ ހަމަ ވަރަށް ރީތި ގޯލެއް ވާތް ފަރާތުން އެޓޭކް ބިލްޑް ކޮށްގެން. ދެން އަޅުގަނޑަށް ހީވަނީ ހަމަ މުޅި ގޭމް ޕްލޭން މިއޮތީ ހަމަ ވާތް ފަރާތް ބޭނުންކޮށްގެން އެޓޭކް ކުރާ ކަހަލަ ގޮތަކަށް މި ފެންނަމުން މިދަނީ. ނައުޝާދު ބޯޅަ ހިފައިގެން އުޅުމުގެ ތެރޭގަ ޖޭއެސްއެސްގެ ކުޅުންތެރިޔާ ކުރި ހަރަކާތުގެ ސަބަބުން އޭނަ އޮތީ ވެއްޓިފަ. ޖެހުން ލިބިފަ އޮތީ މަހިބަދޫ ޑީއެކްސްގެ ހާފްގެ ތެރެއިން. މަހިބަދޫގެ ހުސެން އައްބާސް މަތިމަތިން އޭރިއާ ތެރޭ. ފޮނުވާލި ބޯޅަ މިފަހަރު ގޯލްގެ ކަނަށް އަމާޒުވާން ދިޔައީ. އެހެންނަމަވެސް ތަންކޮޅެއް އަރިމައްޗަށް ދިޔުމުގެ ސަބަބުން މިފަހަރު ބޭރުވި. ހުސެން އައްބާސް އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ އިއްޒަތް ކުޅުމަށް އަރާ ބޮލުން ޖެހި. ކޮންމެސް ވަރަކަށް އަދިވެސް ވާރޭ ވެހެމުން އެބަދޭ. އެހެންކަމުން ބޯޅަ ދަނޑުވެސް ތެމިފަ. ކިތަންމެ މަޑުން ދާ ބޯޅަވެސް ފަހަރުގަ ކީޕަރަށް ބޮޑު ގޯހެއް ހެދިގެން ހަމަ ވަނުމަކީ އެކަށީގެންވާ ކަމެއް. އެންމެ މުހިއްމު ތަންކޮޅަކީ ގޯލާ ސީދާ ކުރުން. ބޯޅަ ބާރުތޯ ނުވަތަ ދަނީ މަޑުންތޯ އެއާ ދޭތެރޭ ބަހުސް ކުރުމަށްވުރެ ގޯލާ ސީދާ ކުރެވިއްޖިއްޔާމު ވާ ނުރައްކާ މާ ބޮޑުވާނެ. ކިތަންމެ ބާރަށް ދިޔަ ކަމުގަވެސް ގޯލާ ސީދާ ނުވާ ކަމަށް ވެއްޖިއްޔާމު ގޯލަށް ވަނުމުގެ ފުރުސަތެއް ނޯންނާނެ. މިފަހަރު އެއްލައިފަ މިއޮތީ ޑީއެކްސްއަށް އިރުމަތި ފަރާތުން. ހުސެން. އަނެއްކާވެސް ހުސެން. މުނީރު. މުނީރު ކޮށްޓަމުގެ ތެރޭގައި ބޯޅަ ގެއްލުނީ. ތަނަށް މުނީރު މިއޮތީ ފައުލްވެސް ކޮށްފަ. ޖެހުން ޑީއެކްސްއަށް. ފައިސަލް އެހެނަސް މަތިން ފޮނުވާލެވޭވަރެއް ނުވި. އެކަމު އިއްޒަތު ހޯދާފަ އަރިމަތިން އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ އެހެނަސް މާ ބާރެއް ނެތް މިފަހަރު ކީޕަރ ޝާހީން އަތަށް. އާސިމް. ފޮނުވާލި ބޯޅަ އިދިކޮޅު ޑީއެކްސް ކުޅުންތެރި ގަޔަށް ޖެހިލާފަ އޭރިއާ ތެރެއަށް އަނެއްކާވެސް ދިޔައީ. އެތަނަށް ރިޔާޒް އެރި. އެހެނަސް ރިޔާޒަށް ވަރި ކުރީ ކީޕަރ ރަޝީދު. އަރީފް. މިފަހަރު އެއްލުން މަހިބަދޫ ލިބިފަ މިއޮތީ އިރުމަތި ފަރާތުން. އަނެއްކާވެސް ދެވަނަ ފަހަރު އެއްލުން ލިބިފަ މިއޮތީ މަހިބަދޫއަށް. މިފަހަރު އިރުމަތި ފަރާތުން. ކޮންމެ އެއްލުމެއް، ކޮންމެ ޖެހުމެއް މި ބަލަން ތިބި ސަޕޯޓުން ވެސް ވަރަށް ބޮޑަށް ތަރުހީބު ދިނުމާއެކު، ގޭމްގެ ފޯރި އިތުރަށް ގަދަވެގެންދާ ޖެހުމެއް ނުވަތަ އެއްލުމެއް ކަމަށް ވެސް މި ވެގެން ދަނީ. ރިޔާޒް. ތަން ހުސެން. އަނެއްކާވެސް އާސިމް ފޮނުވާލި ބޯޅަ ޑީއެކްސް ކުޅުންތެރި ގަޔަށް ޖެހިފަ ބޭރުވާން މިދަނީ. ބޭރުވުމުގެ ކުރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރުވެފަ މިއޮތީ މަހިބަދޫއަށް. ރިޔާޒް ބޭރުވުމުގެ ކުރިން ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި ނަމަވެސް ބޭރުވެފަ އޮތީ. ލަތީފްބެ މަރިމަތިން ހަސަންއަށް. ހަސަންއަށް ބޯޅަ ކޮންޓްރޯލް ކުރަން އޮތީ ބޭރުވެފަ. ޝާހު، ކޮންމެސް ވަރަކަށް މަހިބަދޫގެ ޓީމު ކުޅުންތެރިން އިތުބާރު ކުރިޔަށްވުރެ ބޮޑުކަމަށް ފާހަގަކުރެވިގެން މިދަނީ. މިދެންނެވި ބޯޅަ ހިފެހެއްޓުމުގެ ބައި ކުރިޔާ ބަލާއިރު މާބޮޑަށް ވެސް ރަނގަޅުކަމެއް ނުފެންނަނީ. އަދި އޭގެ ސަބަބަކަށް އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ މި ޑީއެކްސް ފުރަތަމަ ހާފާ ހިލާފަށް ފޯވަޑުންނަށް ބޯޅަ ސަޕްލައި ކޮށްދިނުމުގަ ލޯންގް ބޯލްތަކެއް ކުޅޭތަން ބޮޑަށް ފާހަގަކުރެވިގެން މިދަނީ. އެއާ ހިލާފަށް ފުރަތަމަ ހާފުގަ ހަމަ ފޯވަޑުންގެ ފަޔަށް ބޯޅަ ކުޅެ، އެމީހުން ފޯވަޑުން އެ ބޯޅަތައް ހިފަހައްޓާ ރަނގަޅު ތަންތަނަށް ބޯޅަ ލާ، ފުދޭވަރަކަށް މޫވް ކޮށްގެން މި ކުޅުނީ. އޭގެ ބަދަލުގަ މިފަހަރު މި ފެންނަނީ އެއާ ހިލާފަށް މާ ލޯންގް ބޯލްތަކެއް ގިނަކޮށްގެން ކުޅޭތަން. އަރީފަށް. އަރީފް ކާރި ދިޔަ މާކަ ކުރިން ބޯޅަ ޖައްސާނެ. އަރީފަށް ބޯޅަ ލިބޭ ވަރެއް ނުވޭ. އިޒާދް. ބޭރަށް ދޭނެ ދެން ފަހަތުން. ޑީއެކްސްގެ ކުޅުންތެރިން ބޯޅަ ހޯދި ހޯދާ ލަތީފަށް. ރިޔާޒް. ޑީއެކްސްގެ ރިޔާޒް ވަރަށް ރަނގަޅަށް ބަހައްޓަން ވެގެންދަނީ. މަހިބަދޫގެ އަދި ރިޔާޒް. އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ޖަހަން އުޅުމުގެ ތެރޭގައި އެތަނުން އަރީފް ވެއްޓުނީ. އަރީފް ކާރީގަ މާކަރަކު ވެސް ހުރި. އަޅުގަނޑަކަށް ނޭނގެ ކޮންމެސް ވަރަކަށް ޑީއެކްސްގެ ކުޅުންތެރިންނާ ސަޕޯޓަރުން ޕެނަލްޓީ އެޕީލް ކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ދެ ކުޅުންތެރިން އެއްފަހަރާ އިނަމަވެސް ރެފްރީ އަޙްމަދު އުއްމީދު ޕްލޭ އޮން ދެއްކެވި. އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ ޕެނަލްޓީއެއް ދޭވަރު އެއްޗެއް ކަމުގެ ސަބަބަކީ އެ ދެމީހުން ވެސް ހަމަ ބޯޅައަށް މޫވް ކޮށްފަ އިންދާ އެކްސިޑެންޓް ހަމަ ފައުލެއް ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ނައުޝާދް. ރިފަތަށް ދޭމެގެ. ރިފަތު ބޯޅަ ހޯދާ ހޯދާ ހުސެން، ހުސެން ޖައްސާލި ބޯޅަ މި އަރަނީ މައުރޫފް. ޑީއެކްސްގެ އެއްލުމެއް ހުޅަނގު ފަރާތުން ހަސަން މުހައްމަދު. އަނެއްކާވެސް މަހިބަދޫ ކުޅުންތެރިއެއްގެ އަތުން މައުރޫފް އަތުން ބޭރުވި. އާސިމް. ފައިސަލް ދޫކޮށްލި އޭރިއާ ތެރެއިން ކީޕަރ ޝާހީނަށް. ރިޔާޒް، ރިޔާޒް ބޯޅަ ހަމަ ދެމެ ކުރީގެ ފަހަތު އިބްރާހިމް އާސިމް. އާސިމްގެ ބާރު ބޯޅަތައް ހަމަ ގައިމުވެސް މިރޭގެ މެޗް ބަލަން ތިބި ހުރިހާ ފަރާތަކަށް ފާހަގަކުރެވޭނެ. ޒައިން. ފަރާތު މަހިބަދޫގެ އެއްލުމެއް. މައުރޫފް. ދެން ފަހަރު މައުރޫފް. މައުރޫފް ކައިރި ދެ ކުޅުންތެރިޔާގެ ނައްޓާލާ ދަނީ. އޭނަ އޭރިއާ ތެރެއަށް ނަގާދިން ހުރަސް. ދެން ދެވަނަ ފަހަރު މައުރޫފް. ހުރަސް ނަގާދެމިގެން ވެސް ގޯލްގެ މަތީ ދާގަނޑު މައްޗަށް. މީގެ އިމާދު އިނގޭތޯ މި ފަހަތުން މި ނަމްބަރު 9 މަހިބަދޫ މި ކްލިއާ ކުރާ ބޯޅަތައް އަސްލު ހަގީގަތު އަޅުގަނޑަށް އެ ކްލިއާ ކުރުން ރަނގަޅު. އެކަމަކު ވެސް ޓީމު ކްލިއާ ކޮށްފަ އެ ޖައްސަންވާ ވަރަށް ނުޖެއްސޭކަން އަޅުގަނޑަށް ފާހަގަކުރޭ. މިދެންނެވީ ކުރިއަށް ޓީމު އޭގެ ބަދަލުގަ އަޅުގަނޑަށް މި ފެންނަނީ އެ ކްލިއާ ކޮށްލާއިރު ވެސް މިޑްފީލްޑަރުންނާ ޑިފެންޑަރުންނާ ސްޓްރައިކަރުންނާ އެ ދެމެދުގަ ބޮޑު ގެޕެއް އޮންނަތަން ވަރަށް ގިނައިން ފާހަގަކުރެވޭ. ގަސް މައުރޫފް. މައުރޫފް ކާރީގަ ހަސަން. މައުރޫފް މާރަނގަޅު ޓީމު ކުޅުންތެރިން ދެވަރެއް ނުވޭ. ލަތީފް. މުއްތަލިބް. އަރީފް. ހަސަން. ހަސަން އޭރިއާ ތެރެއަށް. ވަރަށް ރަނގަޅަށް ނަގާދިން ހުރަހެއް. އެހެންނަމަވެސް މިފަހަރު އަރީފް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ގޯލާ ސީދާ ނުވެ މިދިޔައީ. އަދި ކޮންޑިޝަންގަ ޝާހު ގޯލާ ސީދާވާ ކަމުގަ ވާނަމަ، ވަނުމުގެ ފުރުސަތު ބޮޑުވާނެ އެހެންނޫންތޯ؟ ވަރަށް ރަނގަޅު ވާހަކަ އިނގޭތޯ. މި ކަހަލަ ކަންޑިޝަނެއްގަ ކުޅެމުން ދާއިރު ހަމަ ތި ވިދާޅުވިހެން ހަމަ ކިރިޔާ ވެސް ގޯލާ ސީދާވެ، ކީޕަރަށް ޑައިވް ކޮށްލަން ލިބޭ ފުރުސަތެއް ކަހަލަ ގޮތަކަށް އޭތި ދުއްވާލެވިއްޖެއްޔާ ހަމަ ގޯލު ތެރެއަށް ވަނުން އެންމެ އެކަށީގެން ވަނީ. މިފަހަރު މުހައްމަދު ރިޔާޒަށް ބޯޅަ ދެވޭ. ކުރީގަ އަލީ ރިޔާޒް ހޯދާ ދަނޑި ކައިރިން އޮތީ ބޭރުކޮށްލާ. ޓީއެކްސްގެ ގެއްލުމެއް. ދެ ރިޔާޒެއް މި ފެންނަނީ. ޓީއެކްސްގެ ނަމްބަރު 10 މުހައްމަދު ރިޔާޒް ވަރަށް ނުރައްކާތެރި ފޯވާޑެއް. އޭނާގެ ކާރީގަ ކުޅަމުންދާ މާކަރގެ ނަމްބަރު 21 އަލީ ރިޔާޒް. މިފަހަރު އަލީ ރިޔާޒް ބޯޅަ ބޭރުކޮށްލި. އަނެއްކާވެސް ގެއްލުމެއް ޓީއެކްސްގެ. ރިޔާޒް. ހަސަން، ހަސަން. އަނެއްކާވެސް ވަރަށް ރަނގަޅަށް ހުރަސްކޮށްދިން ބޯޅައެއް މިފަހަރު އަރީފް އަތުން ބޭރަށް. އަރީފް މި ޓީމުގެ ހަމައެކަނި ގޯލް މިހާތަނަށް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔާ. އެސް ދެވަނަ ހާފްގަވެސް އޭނަ ބޮލުން ޖަހަން ދެ ފުރުސަތެއް ވަރަށް ލިބިގެން ގޮއްސަ ވަނީ. އާދެ، ރަނގަޅު. އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ކްރޮސް ކުރާ ކޮންމެ ބޯޅައެއްގަ ނަމްބަރު 12 ހަމަ ޓްރައި ކޮށްފަ އޭގަ ފުރަތަމަ މީހެއް ގޮތުގަ އޭނަ ބޯޅަ އެބަ ޖައްސާ. އަޅުގަނޑަށް ހީވަނީ އެއަށްވުރެ ބޮޑަށް މަހިބަދޫ ޑިފެންޑަރުން ސަމާލުވާން ޖެހޭނެ. ހަމައެކަނި މި މީހާ ނުނަގާ ފަހަތަށް ފޭބުމަކުން އެ ޑިފެންޑަރުންގެ ޖޮބު ހަމަ އެހާ ހިސާބުން އަދާ ކުރެވުނީކީ ނޫން. އެ ހުންނަ ސްޓްރައިކަރެއް ވެސް ހަމަ ވަރަށް ޓައިޓް މާކިން ދިނީމަ ފުރިހަމައަށް އެކަންތައް ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. ހުސެން އޭރިއާ ތެރޭ. އިއްޒަތް. މުނީރު ހުރި އަރާ ހެން. މުނީރަކަށް ލިބޭވަރެއް ނުވޭ. އަރިމަތިން މުއްތަލިބް. އަރީފަށް. ފާއިޒް. ގޮސް އޭރިއާ ތެރެއަށް. އަދި ހުރަސްކޮށްދިން ބޯޅަ ވަރަށް ރީއްޗަށް ދިޔަ ހުރަސްވެގެން. އެހެންނަމަވެސް ދިޔަ ހިސާބެއްގަ ނުވަތަ ލިބޭ ހިސާބެއްގަ ކުޅުންތެރިޔަކަށް ނުހުރެވުނީ. ރިފަތް. މުނީރު. މުނީރު ކައްދި ކުޅުންތެރިޔާގެ ނައްޓާލާ އޭރިއާ ތެރެއަށް. އެހެންނަމަވެސް އޭނަ ގޯލާ ސީދާ ކުރެވޭވަރެއް ނުވޭ. ހުރަސްވެގެން ދިޔަ ބޯޅަ ޖެހޭ ހިސާބަކަށް އެހެން ކުޅުންތެރިޔަކު ސެރޭވަރެއް ނުވޭ. އެތަނަށް އަރަން ހުރީ ރިފަތު އަދި އިއްޒަތް. މީގެ ކުރިން އަޅުގަނޑު ހަމަ ދެންމެ އިޝާރާތް ކުރި ފަދައިން، ޑީއެކްސް ހަމަ އެޓޭކް ކުރާ ކޮންމެ ފަހަރަކު ކަހަލަ ގޮތަކަށް އެބަ ނުރައްކާ ކުރޭ ހަމަ މަހިބަދޫ މީހުން ކައުންޓާ އެޓޭކް. އަޅުގަނޑަށް ހީވަނީ އަދި މިއަށްވުރެސް ބޮޑަށް އެމީހުން އެޓޭކް ކުރާ، ޑީއެކްސް އެޓޭކް ކުރާ އެމީހުންގެ ކައުންޓާ އެޓޭކަށް ވިސްނަން ޖެހޭނެހެން ހަގީގަތުގަ. ފަރުސް ފާތުން އާސިމް. އާސިމް ކައިރި ދެ ކުޅުންތެރިޔާގެ ނައްޓާ މެދުތެރެ ބޯޅަ ހިފައިގެން ކުރިން މިއަރަނީ. އާސިމް ކޮއްޓުން ތަންކޮޅެއް ގިނަ ވެއްޖެ. މުއްތަލިބް. މުއްތަލިބް ކައިރި ދިޔަ މަޖީދު މިފަހަރު ކޯނަރަކަށް ބޭރުކޮށްލާން މިއޮތީ. ޑީއެކްސްގެ ކޯނަރެއް. މިފަހަރު ތަންކޮޅެއް ތިރިތިރި އަނެއްކާވެސް ޑީއެކްސްގެ ކުޅުންތެރިން. ފުދޭވަރަކަށް ބާރަށް ހަބީބް ފޮނުވާލި. އެހެންނަމަވެސް ތިރިކޮށްނުލެވުމުން މިފަހަރު ހަމަ ނާކާމިޔާބެކޭ މިވީ. އޮލް ދަންނަވާނީ އެއްވަރު ތިރިކޮށްލެވުނު ސީދާކޮށްލެވުނު ނަމަ ފުރުސަތު ބޮޑީ ގޯލް ތެރެއަށް ވަނުމޭ. ގޯލް ކުރިމަތިން އާސިމް މިފަހަރު ފޮނުވާލި. ލަތީފް. ލަތީފް ކައިރި އާސިމް. ބޭލުމުގެ ކުރިން އާސިމަށް ކޮންޓްރޯލް ދަނޑަށް ގެނެސް ދެވަނަ ކުޅުންތެރިއަކަށް ދޭވަރެއް ނުވި. ދިޔަސް ގެއްލުމެއް. ހަބީބް. ފަހަރު އާސިމް މޫނު ހުރި ދިމާލަށް ބޯޅަ ބޭރުކޮށްލީ. އަނެއްކާވެސް ދިޔަސް ގެއްލުމެއް. މުއްތަލިބް. އެވެސް ތަންކޮޅެއް ފަހަތަށް. ލަތީފް. ހަބީބް. ގޯލް ކުރިމައްޗަށް. ހުރަސްކޮށްދިން ބޯޅަ އަނެއްކާވެސް ވަރަށް ރީއްޗަށް ހަމަ ބޮލުން ފޮނުވާލަން ޖެހޭ ބޯޅައެއް. ފޮނުވާލުން ރީތި، ހަމައެކަނި މައްސަލައަކީ ދާންވާ ދިމާލަށް ނޫން އެހެން ދިމާލަކަށް ދިޔުން. ވަރަށް ރަނގަޅު ފުރުސަތު މިފަހަރުވެސް ލިބިގެން މިދިޔައީ. ސާހު. ހަމަ ދެންމެ ދެންމެ ޖަހާފާނެ ހީވާ ގޮތަކަށް މިދަނީ. ކޮން ކަމެއްތޯ ރަނގަޅު ކުރަން މިޖެހެނީ؟ ހަމައެކަނި ސީދާ ކުރުންތޯ؟ ތެދު ތެދަށް ދަންނަވާނަމަ ހަމަ ގޯލް ތެރެއަށް ލުން ނޫން އެހެން ކަމެއް ނެތް ދެއްތޯ. މި ބޯޅަ ވައްދާލުން ހަމަ މީގަ މި މަދުވެގެން މިއުޅޭ ތަންކޮޅަކީ. ހުރިހާ ކަމެއް ހަމަ ވަރަށް ރަނގަޅަށް މި ކުރަނީ. އަރިމަތިން ހަމަ ލިބޭ ބޯޅަ ހިފަހައްޓާފަ ޑްރިބްލް ކޮށްފަ އެތެރެއަށް ވަދެފަ ޑައުން ދަ ލައިން ހަމަ ކަޓިން އެ ހަދަނީ. އެހެންވެއްޖެކަމަށް ވަންޏާ ހަމައެކަނި މަދުވެގެން މިއުޅެނީ. އެކަސް މަހިބަދޫގެ ހަމަލާއެއް. އޭރިއާ ތެރެ ވަދެފަ ފޮނުވާލި ބޯޅަ މިފަހަރު ތިރިކޮށްލެވުނަމަ ހަމަ މަހިބަދޫ ވެސް ހަމަ އެކަހަލަ ފުރުސަތެއް މި ދިޔައީ. ކުރިން ވެސް ހަމަ އަޅުގަނޑު ހަމަ ކުރިން ދެންނެވި ފަދައިން އެއްކަލަ ހަމަ ޑީއެކްސް ހަމަ މި ކުރާ ކޮންމެ އެޓޭކަށްފަހު ހަމަ މަހިބަދޫ ވެސް އެ ކައުންޓަ އެޓޭކް ހަމަ ވަރަށް ރަނގަޅަށް ހަމަ ފިނިޝް ކުރަމުން އެދަނީ. ދެން އަޅުގަނޑަކަށް ނޭނގެ މީގަ ކޮންކޮޅަކަށް ކަމެއް މީތި ނިންމާލާނީ ދެއްތޯ. ހުސެން އައްބާސް. ރިފްއަތަށް. އަދި ރިފްއަތް. މުނީރަށް ދޭން ވެގެން އެހެންނަމަވެސް އޭނަ ހަމަ ބޯޅަ ދާވަރެއް ނުވޭ. ދެވަނަ ހާފް ފެށުނީވެސް ވާރޭގެ ތެރޭގަ. އަދި ހާފްގެ ބޮޑުބައި ނިމިގެން މިދިޔަވެސް ވާރޭގެ ތެރޭގަ. އަދިވެސް ވާރޭ ވެހެމުން މިދަނީ. ކުޅި ބަލާ މީހުންނަށް އަދި ކުޅެން ތިބި މީހުންނަށް ހީކަރުމުގެ އެއްވެސް އަސަރެއް އިހުސާސް ކުރެވޭ ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އެއަށްވުރެ މާ ގަދަ ފޯރިއެއްގަ މެޗް ކުރިއަށް މިދަނީ. އިއްޒަތް. އިއްޒަތް އޭރިއާ ތެރެއަށް. ނަގާދިން ހުރަސް އޭނަވެސް މިފަހަރު ލިބޭ ހިސާބަށް ތަންކޮޅެއް ދުރުގަ ތިބެވުނީ. މުއްތަލިބް. ހުސެން. އިއްޒަތަށް. ނައުޝާދު މިއަރަނީ. ނައުޝާދަށް ހުރި ކުރީގެ ކީޕަރ ޝާހީން. މުއްތަލިބް. އެތެރެ ލަތީފް އަނެއްކާވެސް މުއްތަލިބަށް. ދެވަނަ ފަހަރު މަސައްކަތް މުއްތަލިބް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އިއްޒަތް. އާސިމް. މުނީރު. ފައިސަލް ބޯޅަ ބޭރުކޮށްލި. ކުޅުންތެރިޔަކަށް އަނިޔާވެގެން ދަނޑުމައްޗަށް ވެއްޓިފައިވުމާއެކު. ވެއްޓިފައިވަނީ މުނީރު، މީ މަހިބަދޫއަށް ގޯލް ކާމިޔާބުކޮށްދިން ކުޅުންތެރިޔާ. ވިނަގަނޑު ވަނީ ތެމިފަ، އެހެންކަމުން ކުޅުންތެރިން ދުއްވައިގަންނައިރު އަދި ބޯޅަ ކޮންޓްރޯލް ކުރުމާ ނެއްޓުމަށް އެހެން ގެންނަ ހަރަކާތަކުން އަރިއަޅާލައިގެން ވެއްޓޭ ވެއްޓުމުގެ ބައެއް ފަހަރަށް ސީރިއަސް ގެއްލުމެއް ވެސް ލިބިދާނެ. ދެން އެންމެ އެކަށީގެންވާ ގޭމެއް ކުރިއަށް ގެންދިޔުމަށް މާ ރަނގަޅު ކޮންޑިޝަނެއް ނޫން މީކީއެއް. އަދި ބައެއް ފަހަރަށް ރޭގަނޑު ކުޅެން ޖެހުމަކީ ވެސް އާއްމުކޮށް ދިވެހި ކުޅުންތެރިންނަށް ކޮންމެވެސް ވަރަކަށް އުނދަގޫތަކާ ކުރިމަތިވާ ކަމެއް. އެހެންވީމަ އާއްމުކޮށް މެޗްތައް ކުޅެނީ ހަވީރު ގަޑީގަ. އެހެންނަމަވެސް ޒޯން ޗެމްޕިއަންސް ލީގުގެ ހުރިހާ މެޗެއް ކަހަލަ ގޮތަކަށް މިދަނީ ރޭގަނޑު ބޮކި އަލީގަ. މި ދެ ޓީމް ވެސް ބޮކި އަލީގަ ކުޅުމަށް މިހާރު ތިބެން ވާނީ ހޭނިފައި. ހަތަރު ފަސް މެޗެއް ބޮކި އަލީގަ މި ދެ ޓީމް ހަމައެކަނި މި މުބާރާތުގަ ވެސް މިވަނީ ކުޅެފަ. މީގެ ކުރީގަ ވެސް ޒޯން ޗެމްޕިއަންސް ލީގުގެ އެކި ޓީމްތަކުން ފެނިފައިވާ ކުޅުންތެރިން މި ދެ ޓީމުގަ މި ފެންނަނީ. އެހެންކަމުން އެއީ މާބޮޑު މައްސަލައަކަށް ވާނެ ކަމަކަށް ގަބޫލެއް ނުކުރޭ. އެއްލުން މިފަހަރު މަހިބަދޫ ލިބިފަ މިއޮތީ އިރުމަތި ފަރާތުން. މަހިބަދޫ އެއްލުން. މިފަހަރު ޑީއެކްސްއޭ ކުޅުންތެރިން ހޯދި ހޯދާ. އެހެންނަމަވެސް ރިޓާން ޕާސް މިފަހަރު ގެއްލުނީ އާސިމް. އޭރިއާ ތެރެ ފޮނުވާލި ބޯޅަ މިއެރީ މުނީރު. އެހެންނަމަވެސް އެ ބުރު ކުރީގަ ކީޕަރ ޝާހިން. ފާއިޒް، ލަތީފް، ދެން ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވޭ. ހުސެން. އަޅުގަނޑަށް ބައެއް ފަހަރަށް އެ ހީވާ ކަހަލަ ޑީއެކްސްގެ މެދުތެރެއިން ފުރަތަމަ ހާފުގަ އެންމެ މުހިއްމު ރޯލެއް އަދާކުރި ބައެއް ކުޅުންތެރިންނަށް ވަރުބަލިކަމުގެ ކޮންމެސް ވަރަކަށް. ލަތީފް. ގޯލް ކުރިމައްޗަށް ނަގާލި ސެކަންޑް ހޭފް ޖައްސާލި މިފަހަރު ހަބީބް. ނަގާދިން ހުރަސް ކިތަންމެހާވެސް ރީތި. އެހެންނަމަވެސް ފޮނުވާލުމުގަ އަނެއްކާވެސް އަމާޒުން ކައްސާލި. އާދެ، ރަނގަޅު އިނގޭތޯ އިމާދު. އަޅުގަނޑަށް ހަމަ ފާހަގަކުރެވޭ ތި ކަންތައް. އެ 13 ނަންބަރު، 11 ނަންބަރު ހާއްސަކޮށް ފުރަތަމަ ހާފުގަ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ގޮސް، ވަރަށް ރަނގަޅު ބޯޅަތަކެއް އެމީހުންގެ ސްޓްރައިކަރުންނަށް ސަޕްލައި ކޮށްދެމުން ދިޔައީ. އޭގެ ނަތީޖާ ކަންނޭނގެ ހަގީގަތުގަ މިހާރު އެ ކޮންމެސް ވަރަކަށް މަހިބަދޫ އެ ކުޅެމުން އެ ގެންދަނީ މިޑްފީލްޑް ތެރެއިން އެ ޑޮމިނޭޓް ނުކުރެވިގެން އެ ސްޓްރައިކަރުންނަށް އެ ލާދޭން ޖެހޭ ބޯޅަތައް ސަޕްލައި ނުކޮށްދެވިގެން ކަންނޭނގެ އަޅުގަނޑަށް ހީވަނީ މަހިބަދޫއަށް އެ އެޑްވާންޓޭޖް ނަގައިގެން ކުރިއަށް އެ ގެންދެވެނީ މިހާރު. ރިޔާޒް. ފާރިސް ރިޔާޒް އަތުން ބޯޅަ ހޯދީ އަލީ ރިޔާޒް. ލަތީފް. ހަބީބަށް ދޭންވެގެން. އަރީފް. ހަބީބް. އަޔޯ، ކައިރި ދެ ކުޅުންތެރިން ނައްޓާލާފަ އޭރިއާ ތެރެއަށް ނުވަދެ އޭނަ ހުރަސް ނަގާދިނީ. ކިތަންމެހާވެސް ރަނގަޅަށް ހުރަސް ނަގާދޭން ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް އޭނަ ނެގި ހުރަސް މިދިޔައީ ގޯލުގެ ފުރަގަހަށް. ރާހު ފާހަގަކުރި ފަދައިން ކުރީ ހާފުގަ އަޅުގަނޑުމެންނަށް ޑީއެކްސްއޭ ކުޅުންތެރިންގެ ފަރާތުން ކިތަންމެހާވެސް ހަލުވިކަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މި ހާފުގަ އެ ހަލުވިކަން އެގޮތަށް އަދި ފެންނަމުން ނުދޭ. އޭގެ ސަބަބަކަށް ވެދާނެ ވަރުބަލިކަން ނުވަތަ ލޮޑުވުން. އަޅުގަނޑުމެން ކަނޑައެޅިގެން ހެނެއް ނުދަންނަވާނަން. ވަރަށް ވަރުގަދަ ސެމީ ފައިނަލްގެ މެޗަކަށް ފަހުގަ ޑީއެކްސް މި ހިސާބަށް އައިސް ވަނީ. އެހެންނަމަވެސް ރެސްޓް ކުރަން ޑީއެކްސްއަށްވުރެ މާ ކުޑަކުޑަ ވަގުތުކޮޅެއް މަހިބަދޫއަށް ލިބިފަ ވަނީ. އެހެންކަމުން މަހިބަދޫ ހަމަ އެވަރުގެ ސެމީ ފައިނަލް ފަހުގަ އައިސް ވުމާއެކު ވަރުބަލިވެފަ ވާނަމަ ހަމަ އެ މައްސަލަ އެއަށްވުރެ ބޮޑަށް މަހިބަދޫ ކުރިމަތި ވާނެ ކަމަށް ގަބޫލުކުރުމުގެ ފުރުސަތު އެބަ. އެހެންވެސް ޓީމު ތައްޔާރު ކުރުމާ ރޭވުމުގަ ގެންގުޅޭ ބައެއް ކަހަލަ އުސޫލުތަކުން ކުރިން މިދެންނެވިހެން ފިޓްނަސްގެ މައްސަލަ ކޮންމެސް ވަރަކަށް ކުރިމަތިވެގެންވާ ކަމެއް. އިނގޭތޯ އިމާދު، ދަނޑުގެ ކޮންޑިޝަން މިއޮތް އެއްގޮތުން ވެސް ހަގީގަތުގަ ހަމަ ވަރުބަލިވުން ގާތީ ވެސް، ފުދޭވަރަކަށް ތެމިފަ މިއޮތީ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ ހަމަ ވަރަށް ބޮޑަށް އެ ވަރުބަލިކަން އިހުސާސް ކުރަން ޖެހޭނެ، ދަނޑުގެ ކޮންޑިޝަން މިއޮތް ގޮތުން. ހަބީބް ރިޔާޒަށް. ރިޔާޒަށް ދެވަނަ ފަހަރު ބޯޅަ ނުލިބި މިއޮތީ ބޭރުވެފަ. ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން ޑީއެކްސްގެ ކުޅުންތެރިއަކު ވަނީ ވެއްޓިފަ، ހަބީބް ޑީއެކްސްގެ. އޭނަ ކައިރިއަށް ދިޔައީ އަލީ ރިޔާޒް. އެތަނުން ފައުލެއް ނުހިނގާ ކަމަށް ލައިންސްމަން ވެސް އަދި ރެފްރީ ވެސް ނިންމަވަނީ. އެތަނުން ފައުލެއް ހިނގި ކަމަކަށް ލައިންސްމަން ނުދައްކާ، ލައިންސްމަން ހަމަ ސީދާ ކުރިމަތީ. ލައިންސްމަން ވަރަށް ކައިރީގަ ދެއްތޯ މި ހުންނެވީ. އެހެން އަޅުގަނޑަށް ބޮޑަށް ހަމަ ލަފާ ކުރެވެނީ ޑައިވް ކުރީ ކަމަށް. މިފަހަރު އަލީ ރިޔާޒް އަނެއް މިއޮތީ ފައުލް ކޮށްފަ. މުހައްމަދު ރިޔާޒް ކުރިއަށް ދާން އުޅުމުގެ ތެރޭގަ ޖެހުން ޑީއެކްސްއަށް. ޖެހުން ކުރިއަށް ފޮނުވާ އޭރިއާ ތެރެއަށް ބޮޑަށް ދިޔަ ބޯޅަ. ފަހަރު ކީޕަރ އިބްރާހިމް ރިދީސް ނުކުތީ ދިފާއު ކުރަން. އެތަނަށް އެރީ ޑީއެސްކޭ ކުޅުންތެރިން އެންމެ ވެއްޓިފަ. ލިބުނީ ކޮންކަހަލަ އަނިޔާއެއް ކަމަށް ގެނޭ ފަހަރު އަނިޔާވެފައިވާ ކުޅުންތެރިއެއްގެ ހަބީބް. ހަބީބް ވެސް ބޮލުން ޖެހޭތޯ އެރި. ތަނުން އާސިމާ އަދި ކީޕަރާ ދެ ކުޅުންތެރިންގެ ދޭތެރެއިން އޭނަ ވަދެވުނީ. ލަތީފް. އަރީފަށް. އަރީފް ބައިވެރިވަނީ މަޖީދު އެވަރުތަން ފަހަތަށް މުތަލިބް. ލަތީފަށް. ބޭނުންކުރަނީ ލަތީފް. ދޭތޯ މަސައްކަތް ކުރަނީ އެހެންނަމަވެސް ނައުޝާދު. ނައުޝާދު އަތުން ބޭރުވެފަ. އެލޯ ޑީއެކްސް މުތަލިބް. ފާއިޒް މުތަލިބް. ފަހަތަށް ޖައްސާލި ބޯޅަ އެހެންނަމަވެސް ފާއިޒަށް ނުލިބުނީ. ބޭރު ފެއްލުން މަހިބަދޫ. މުތަލިބް. ލަތީފް. އަރީފް. އަރީފް ބާރުގެ ކުޅުންތެރިން އަނދާލި ފަސުވާ ކަނަޓާ ނައްޓާ ހަބީބަށް. ފާއިޒް. އޭރިއާ ތެރޭ ފޮނުވާލި ބޯޅަ ލިބޭ ހިސާބަށް ތަންކޮޅެއް ފަހަތުގަ ރިޔާޒަށް ހުރެވުނީ. ދެކުނު ކޮޅުން ބޭރުވި. ދެ ޓީމުގެ ވެސް ކުރިން ދެއްކި ސްޕީޑް މިހާރު އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ވެސް ނުފެނޭ. އެއަށްވުރެ ތަންކޮޅެއް ލަސް ސްޕީޑެއް ހަމައެކަނި ޑީއެކްސްގެ ނޫން މަހިބަދޫ ޓީމުގެ ވެސް. ރިޔާޒް ބޯޅަ މިއަރަނީ. ރިޔާޒް ކައިރި ދެ ކުޅުންތެރިޔަކަށް ނައްޓާލާ ގޯލް ކުރިމައްޗަށް ތިރިތިރިން ނަގާދޭ ހުރަސް މިފަހަރު ޑީއެކްސް ކުޅުންތެރިޔާ ލިބުމުގެ ކުރީގަ އާސިމް ދިފާއުކޮށްފަ. އާސިމެއް ނޫން. ނަމްބަރު 3 މަޖީދު ދިފާއުކޮށް ކޯނަރަކަށް މިއޮތީ ބޭރުކޮށްލާ. ކޯނަރެއް ޑީއެކްސްއަށް. ވަރަށް ފުދޭވަރުގެ ރީއްޗަށް ހުރަސްވެގެން ދިޔަ ބޯޅައެއް. މިފަހަރު ސްކޯލާ ސީދާ ނުކުރެވުނެ ވަރަށް ބާރަށް ބޮލުން ކުރިއަށް ފޮނުވާލި. ޝާހު ހަމަ ތަކުރާރުކޮށް ހަމަ އެއްކަމެއް ކުރަމުންދާތީ މި ފެންނަނީ. ގޯލް ކުރިމައްޗަށް ވަރަށް ބަރާބަރު ހުރަސްތަކެއް ބޮލުން ވެސް ޖަހާ ހަމަ މައްސަލައެއްގަ ސީދާ ނުކުރަމުން. އަދި އަޅުގަނޑަށް ދެން ބޮޑަށް އޭގަ ހަމަ އިތުރު ކޮށްލަން ބޭނުމޭ އިނގޭތޯ ހަމަ އެކަނި ކްރޮސް ކޮށްގެން ވޯކްއައުޓް ނުކޮށްފިއްޔާ މިކަހަލަ ކޮންޑިޝަނެއްގަ ދުރުން ވެސް ޖެހުން ޓްރައި ކުރުން ހަމަ އެންމެ ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ. ހަމަ ފުދޭވަރަކަށް ފައިދާ ކުރާނެ ކަންނޭނގެ ދުރުން ޓްރައި ކޮށްފިއްޔާ. އެގޮތުން ހަމަ މަހިބަދޫ ޖެހި ލަނޑުގަ ވެސް ހަމަ ނަމްބަރު 7 ހަމަ ފުދޭވަރަކަށް ދުރުން ޖެހި ބޯޅައެއް ރީބައުންސް ނުކުމެގެން އޭތި ގޯލަކަށް ވައްދާލާފަ އޮތީ. ހަމަ އެގޮތަށް ދެ ޓީމު ވެސް އަޅުގަނޑަށް ބޮޑަށް ހަމަ ބުރަވެވޭނީ ދުރުން ޖަހައިފިއްޔާ މިއަށްވުރެން އަދި މާބޮޑުތަން ކާމިޔާބު ވެގެން ދާނެ. ޑީއެކްސްގެ ކޯނަރެއް. ފަސް ފުދޭވަރަކަށް ރީއްޗަށް. އަނެއްކާވެސް ބޮލުން ޖެހޭތޯ މަސައްކަތް ދެވަނަ ފަހަރަށް އެހެންނަމަވެސް ފަހަރު ފޮނުވާލެވޭ ވަރެއް ނުވޭ. ރިޔާޒް ފަހަތުން ދަމާލި ބޯޅަ ބޭރުވި. ދެމޭ ކޮންމެސް ވަރަކަށް ސީދާ ވީ އެހެންނަމަވެސް ގޯލް ތެރެއަށް ވަނުމުގެ ކުރިން ބްލޮކް ވެގެން ދިޔައީ. ބްލޮކް ވެގެން ދިޔަ ބޯޅަ އަނެއްކާވެސް ޑީއެކްސްގެ ކުޅުންތެރިޔަކު ފޮނުވާލޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނަ އެކަން ނުކުރެވި ބޭރުވި. ގޯލް ކުރިމަތިން މަހިބަދޫގެ ފޮނުވާލުން އާސިމް. ޑީއެކްސްގެ ކުޅުންތެރިން ކިބައިން ވަރުބަލިކަން ފެނުނު ކަމުގައި ވިޔަސް އަދިވެސް ގިނައިރު ބޯޅަ ހިފަހައްޓައިގެން ކުޅެމުން މިދަނީ. އަދި ގިނައިން ހަމަލާތައް އުފެއްދުން ވެގެންދަނީ ޖޭއެފްއޭ ކުޅުންތެރިން. އެހެންނަމަވެސް މެޗް ފެށިއިރާ މިހާރާ ދޭތެރޭގަ ވަރަށް ތަފާތު އެބަހުރި ސްޕީޑަށް ބަލާއިރު. ހަބީބް އަރީފަށް ޖައްސާލި ބޯޅަ މިފަހަރު ހައިވަދު ކުޅުންތެރިން ހޯދީ. ހުދާ މުނީރަށް ދޭންވެގެން ފާދު ފައިސަލް. އަނެއްކާވެސް މުނީރު މި އަރަނީ. އެހެންނަމަވެސް މިފަހަރު އޭރިއާ ތެރެއިން ކީޕަރ ޝާހިން. ރަނޭޝް. ރަނޭޝް ކުރިމައްޗަށް އެރި ރިފްއަތު ގައިގަ ޖެހުނީ. ރިފްއަތް މަތީ ބޭރުވެފައި އަނެއްކާވެސް ޑީއެކްސްއަށް. މެތަނަ ލަތީފް. އަރީފަށް. އަރީފް ކާރީ ދެ ކުޅުންތެރިން. އަރީފް ފަހަރު އޭރިއާ ތެރެއަށް ނުވަދެ ހާފްގެ މެދަކާ ހިސާބު ކޮރެ ފޮނުވާލި ބޯޅަ މިފަހަރު ކީޕަރަށް މާ އުނދަގޫ ކަމެއް ނެތި ޒައިން. އަރިމަތި މުއްތަލިބަށް ދޭންވެގެން ނަމަވެސް އޭނާ ބަދަލު ތިބޭ. މަހިބަދޫގެ ވަރަށް ބޮޑަށް ހަމަ ދެ ޓީމު ވެސް ވަރުބަލިވެފަ ކަހަލަ ގޮތަކަށް މި ފެންނަމުން މި ދަނީ. އަދި ހާއްސަކޮށް އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވޭ މި ޑީއެކްސް މާ ބޮޑަށް ވަރުބަލިވެފަ ކަމުގެ ސަބަބަކަށް ވެދާނެ އެ މީހުން ފުދޭވަރަކަށް ބޯޅަ ހިފަހައްޓައިގެން އެބަ މަހިބަދޫއަށްވުރެ ގޭމް ޕްލޭން ތަންކޮޅެއް ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ފެނޭ ޑީއެކްސް. އެހެންވީމަ އެއީވެސް އެއް ސަބަބަކަށް ވެދާނެ ޑީއެކްސް މިހާ ހިސާބަށް އައިއިރު އެހާ ބޮޑަށް ވަރުބަލިވެފަ ހުރުން. މަހިބަދޫގެ ސަޕޯޓަރުން އެކި ކަހަލަ ބެނާސްތައް ގެންގުޅެމުންދާތީ އެބަ ފެނޭ. ޓީމަށް ސަޕޯޓް ދިނުމުގެ ގޮތުން، ހިތްވަރު ދިނުމުގެ ގޮތުން ތިމަންނަމެން އެންމެން މިތިބީ މަހިބަދޫ ކުޅުންތެރިންނާ އެކުގައި. މުނީރު އޭރިއާ ތެރެއަށް ފޮނުވާލަތޯ ބެލި. އެހެންނަމަވެސް މިފަހަރު ވެސް މާ ބާރަށް ދާ ގޮތެއް ނުވޭ. އޭރިއާ ތެރެއިން ކީޕަރ ޝާހީން. ކުރިން ދެންނެވިހެން މަހިބަދޫގެ ސަޕޯޓުންގެ ފޮތިގަނޑުތަކުގަ ތިމަންނަމެން ހުރިހާ މީހުން މިތިބީ މަހިބަދޫ ކުޅުންތެރިންނާއެކު. އަދި އަޅުގަނޑު އެންމެން ވެސް މިތިބީ ކުޅުންތެރިންނާއެކު. މެޗު ނިމެންދެން އަޅުގަނޑު މި ތިބޭނީ ކުޅުންތެރިންނާއެކު. އެހެންނަމަވެސް ސުވާލަކީ 90 މިނިޓް ހަމަވާއިރު މެޗު ނިމޭނެތޯ؟ މީ ފައިނަލް މެޗެއް. 90 މިނިޓް ހަމަވާއިރު އެއްވަރުވެފަ ވެއްޖެ ކަމުގަ ވާނަމަ ދެން ކުޅޭނީ އިތުރު ވަގުތު 15 މިނިޓުގެ ދެ ހާފް. އެވަރުން ވެސް އެއްވަރުވެއްޖެ ކަމުގަ ވާނަމަ ދެން ޖަހާނީ ޕެނަލްޓީ. މި ދެ ޓީމަކީ މުބާރާތުގަ ޕެނަލްޓީން އާ ދެ ޓީމެއް ނޫން. ސެމީ ފައިނަލުން މި ހިސާބަށް މި ދެ ޓީމު ވެސް އައީ ޕެނަލްޓީ ޖަހައިގެން އިތުރު ވަގުތު ވެސް ފަހަނަޅާ ދިޔުމަށް ފަހުގަ. އެހެންކަމުން އެކަމަށް ވަރަށް ތަޖުރިބާ ލިބިފަވާ ދެ ޓީމް މި ހިސާބަށް ދާން ޖެހިއްޖެ ކަމުގަ ވާނަމަ ވެސް މިހާރު މި ކުރިއަށް މިދަނީ ދެވަނަ ހާފްގެ 90 މިނިޓް ހަމަ ދާދި ކުޑަކޮށް ވަގުތުކޮޅެއް މިއޮތީ. ހަބީބް ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު މާ ރީތި ހުރަސްވެގެން ދާ ގޮތަށް މި ގޯލްގެ ކަނާ އަމާޒުވާތީ ކީޕަރ އިބްރާހިމް ރަޝީދު. ލަތީފް ކޮންޓްރޯލް ކުރި ބޯޅަ ހުސެންއަށް. އަނެއްކާވެސް ލަތީފް. މިތެރެ އަލީ ފާއިޒް. މީގަ އަޅުން ފާހަގަކޮށްލާނެ އިނގޭތޯ މި ޑީއެކްސްގެ ހަމަ ޕްލޭ މޭކަރަކަށް މި އުޅޭ ނަމްބަރ 11 އިނގޭތޯ އެމީހުންގެ ކެޕްޓަން ޖައްސަ ޖައްސާގެން މިހާރު ގާތްގަނޑަކަށް ތިން ބޯޅަ އެ ގެއްލުނީ. އޭގެން ވެސް އެބަ ދޭހަވޭ ފުދޭވަރަކަށް ހަމަ ވަރުބަލިކަން އިހްސާސް ކުރަމުންކަން އެދަނީ. އެއަށްވުރެ ރަނގަޅުކޮށްގެން ނޫނީ އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ފޯވަޑުންނަށް ސަޕްލައި ކޮށްދީގެން މީގަ ރިޒަލްޓެއް ނެރެވޭނެ. ނައުޝާދު ހުސެންއަށް. މުއްތަލިބް. ލަތީފަށް. ރިޔާޒް ގޮސް އޭރިއާ ތެރެއަށް. އަދިވެސް ރިޔާޒް. ވަރަށް ރީތި ދޭމެއް ރިޔާޒް. އޭނަ ފަހަތުން އަރައިގެން ކުޅުންތެރިޔާ ކުޑަކުޑަ ތަންކޮޅެއް ތިރިކޮށްލަން ސަރުކޮށް ދަންނަވާނީ ގޯލް ތެރޭގެ ބޯޅަ އޮންނާނީ. ލަތީފް ޓީމުގެ ކެޕްޓަން މީގެ އިރުކޮޅެއް ކުރިން ޝާހު އެ ކުޅުންތެރިޔާ ބެހޭގޮތުން ވާހަކަ ދެއްކި. ލަތީފް ދެމެ ކުރި ފޮނުވާލި. ގޯލް ކުރިމަތިން މަހިބަދޫ ވަން ލިފެން ފޮނުވާލުމެއް. އިޖާޒަތު ދޭންވެގެން ނަމަވެސް ނުލިބި ބޭރުވި. މުނީރު. އަލީ ފާރިސް، މިފަހަރުވެސް ބޯޅަ ބޭރުކޮށްލާ މިއޮތީ މިހިނބުދޫ ގެއްލުމެއް. މި ހިސާބުން މަހިބަދޫގެ ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. މަހިބަދޫގެ ނަމްބަރު 13 އާދަމް ޒަރީފް ކުޅެން މި ނުކުތީ މުނީރުގެ ބަދަލުގަ. އެމީހުންގެ ފޭބި ކުޅުންތެރިޔާއަކީ އެމީހުންގެ ފުރަތަމަ ގޯލް ވެސް ކާމިޔާބު ކޮށްދިން ކުޅުންތެރިޔާ. ކޮބާ ޝާހު ދެންމެ އެ ގެނައި ބަދަލާ ދޭތެރޭ ޚިޔާލަކީ؟ އާދެ، އަޅުގަނޑަށް ހީވަނީ ފުދޭ ވަރަކަށް ވިސްނާފައި އެކަހަލަ ޗޭންޖެއް އެ ކުރީ. ސަބަބަކީ މި އެންމެން މިހާ ވަރުބަލިވެފަ ހުރި ވަގުތެއްގަ ފްރެޝް މީހަކު އެހެން ކުޅެން ލާފިއްޔާ އޭނައަށް އޭގެ ފައިދާ ހިފޭނީ އަޅުގަނޑަށް ހީވަނީ އޭނައަށް ސަޕްލައި ކޮށްދީފިއްޔާ. އެހެންނޫނިއްޔާ ހަމަ ބޭކާރު ބަދަލަކަށް ވެގެން މި ދަނީ ގިނަ ފަހަރު. ކޯޗުން އަސްލު ވިސްނާފަ އެގޮތަށް ފްރެޝް ކުޅުންތެރިޔަކު ލުމުގެ ބޭނުމަކީ އޭނައަށް ގިނަ ބޯޅަ ފީޑުކޮށްގެން އޭނަ ލައްވާ މި ވަރުބަލިވެފަ ތިބި ކުޅުންތެރިންނަށް ކޮންމެސް ކަހަލަ ޕްރެޝަރެއް ދިނުން މަޤްޞަދަކަށް ވެގެން ދަނީ. އެކަސް އޭރިއާ ތެރެއަށް. އިއްޒަތް އޭރިއާ ތެރެއަށް ނުވަދެ ބޭރުގަ ހުރެ ފޮނުވާލި. އެވެސް މާދުރުން ބޭރަށް. މީގެ އިރުކޮޅެއް ކުރިން ޑީއެސްގެ ކުޅުންތެރިން އޭރިއާ ތެރެއަށް ފޮނުވާލި ބޯޅަ ހުރަސްވެގެން ދިޔަ ހަމަ ކިރިޔަ ކިރިޔާ ކަހަލަ ގޮތަކަށް ދިޔަ. ހަމަ އެކަހަލަ ގޮތަކަށް ދެންމެ މަހިބަދޫއަށް ވެސް އެހެންވެސް ތަންކޮޅެއް ދުރުން. ވާރޭގެ ތެރޭގަ މެޗް ކުރިއަށް މިދަނީ. އެހެންކަމުން ކީޕަރުންނަށް މި ކޮންޑިޝަނަކީ ވަރަށް ނުރައްކާތެރި ކޮންޑިޝަނެއް. ކޮންމެ ގޮތަކަށް ބޯޅަ ދިޔަ ކަމުގައި ވިޔަސް ބައެއް ފަހަރަށް ހަމަ އެޅޭ ކަތި ފިޔަވަޅަކުން ގޯލް ތެރެއަށް ވަނުމުގެ ފުރުސަތު ވަރަށް ބޮޑުވޭ. އެކަމު ގިނަ ކޯޗުން ވެސް މިކަހަލަ ކޮންޑިޝަނުގަ ކުޅޭއިރު ކުޅުންތެރިންނަށް އަންގާ އެންގުންތަކުގެ ތެރޭގަ ހިމެނޭނެ ދުރުން ވިޔަސް ކާރިން ވިޔަސް ޝޫޓް ކުރާށޭ. ރިޔާޒް އޭރިއާ ތެރޭ. އަލީ ރިޔާޒް ދިފާއު ކުރި ކޮށްފަ އާސިމާ. އާސިމް މާދުރަށް ދެވަރެއް ނުވި. އެކަސް މިސް ޕާހެއް. ޑީއެކްސްއެލް ހަބީބް. ރިޔާޒަށް. ތިރިތިރިން. އަނެއްކާވެސް ޑީއެސްގެ ކުޅުންތެރި ހަބީބް. މިފަހަރު ހަބީބް ކާރި ދިޔަ މައުރޫފް ބޭރުކޮށްލި ކޮޅަށް ދަނީ ކާރި. ޑީއެކްސްއަށް. ރިޔާޒް. ހަސަން، ހަސަން އޮފްސައިޑް. ޝާހު، އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު 90 މިނިޓް ހަމަވާން ކައިރިވެފައި ވަނީ. ހަމަ ދެވަނަ ހާފްގެ އިތުރު ކަންތައްތަކެއް ނުކުރެވި ހަމަ 1-1ގެ ނަތީޖާއަކުން ނިމެން މިދަނީ 90 މިނިޓް. ދެން އިތުރު ވަގުތަށް ދާއިރު، އިތުރު ގޮތަކަށް ރާވައިގެން ކަމެއް ކުރަން ދެ ޓީމުގެ އެނަޖީ ހުންނާނެ ބާއޭ؟ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ އިތުރު ގޮތަކަށް ދެން ރާވައިގެން ވެސް މީތި ވޯކްއައުޓް ކުރާނެ ހެނެއް. އިނގޭތޯ އިމާ ތި ވިދާޅުވިހެން ފުދޭވަރަކަށް ހަމަ ޓަޔަޑްވެފައި ތިބި ހުރިހާ ކުޅުންތެރިން ވެސް މިކަހަލަ ކަންޑިޝަނެއްގަ އެހެން ކުޅެން ވެއްޖެ ހަމަ ޓަޔަޑް ވާނެ. އަޅުމެންނަށް ވެސް ހަމަ ގަބޫލު ކުރެވޭ އެ ކަންތައް. ދެން މީގަ ހަމަ އޮންނާނެ 50-50 ޗާންސް އިނގޭތޯ. އެހެން ބޯޅަ ދެކޮޅަށް ތަޅަމުން ގޮސް ވަދެވެސް ދާނެ، ނުވަދެވެސް ދާނެ. އެކަހަލަ ގޮތަކަށް ދެން ހަމަ ކުޅެމުން ދާނީ ދެން ވަގުތު ހަމަވަންދެން. އެހެން ވެސް ވެދާނެ ފަހަރުގަ އިންޑިވިޖުއަލް ކުޅުންތެރިން ނެރޭ ހުނަރަކުން ހަމަ ނަތީޖާ ތަފާތުވެސް ހިނގައިދާނެ. ކޮންމެއަކަސް އަޅުގަނޑުމެން އޮތީ އިންތިޒާރެއްގަ ތިބުން. ކިހިނެއްތޯ ވެގެން ދާނެ. ރިޔާޒް. މިފަހަރު ޑީއެކްސްގެ ކުޅުންތެރިޔާ ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ މަހިބަދޫގެ ނަމްބަރު 15 ޝާމިލް މުހައްމަދު މިއޮތީ ފައުލްކޮށްފަ. މިރޭގެ މެޗުގެ ފޯރިއާ އަދި ހޫނުކަމާ މިހުރިހާ ކަންތަކަށް ބަލާއިރު ކާޑުތައް ވަރަށް މަދޭ ދަންނަވަން ޖެހެނީ. ހަބީބް، ހަބީބް ކާރިގަ އާސިމް، ހަބީބް ފައި ޖައްސާ މިފަހަރު އާސިމް ބޯޅަ ބޭރުކޮށްލި. އެއްލުން މަހިބަދޫ. ބާކީ މިއޮތީ ހަމަ މިނިޓެއްހާއިރު 90 މިނިޓް ހަމަވާން. 90 މިނިޓް ހަމަވިޔަސް މި ނަތީޖާ އޮވެއްޖެ ކަމުގަ ވާނަމަ މެޗު އަދި ނުނިމޭނެ. ދެން އޮންނާނީ އިތުރު ވަގުތު. ކޮންމެ ހާފެއްގަ 15 މިނިޓް އޭރިއާ ތެރެއަށް. މިފަހަރުވެސް މަހިބަދޫ ކުޅުންތެރިން ލިބޭވަރެއް ނުވި. ލަތީފް. ހަބީބް. ހަބީބް އާސިމްގެ ރައްދާދާނުމުގެ ތެރޭގަ އޭނާ ކޮންމެ ބޯޅަ ބޭރުވެފަ ދެ ކޮޅުން ގޯލް ކުރިމަތިން މަހިބަދޫ ފޮނުވާލި. މަހިބަދޫ ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަޔާއެކު މެޗުގެ 90 މިނިޓު ވެސް ހަމަވެގެން މިދިޔައީ 1-1ގެ ނަތީޖާއެއްގަ އޮވެގެން. ހަމަ ގައިމުވެސް ޒޯން ޗެމްޕިއަންސް ލީގުގެ ތާރީހުގަ ސެމީ ފައިނަލްގެ ދެ މެޗު ވެސް އިތުރު ވަގުތަށް އަދި ޕެނަލްޓީ ހަމައަށް ގޮސްގެން ފައިނަލް މެޗު ވެސް މިދިޔައީ އިތުރު ވަގުތު. އަޅުގަނޑުމެންނަކަށް ނޭނގެ ކިހިނެއްކަމެއް އިތުރު ވަގުތު ވާނީކީ. ޕެނަލްޓީ ހަމަވެސް ހިނގާދާނެ. އެހެން މުހިއްމު ގޮތެއްގަ ފާހަގަކުރެވުނު އެއްކަންތައް. އެއީ ކަންނޭނގެ ފުރަތަމަ ހާފުގަ ދެ ޓީމުން ވެސް އެ ޕަރފޯމް ކުރި ވަރަށް ދެވަނަ ހާފުގަ ޕަރފޯމް ނުކުރެވިގެން މިދިޔަ އެންމެ ބޮޑު އެއް ސަބަބަކީ. ދެން ކުރިންވެސް ހަމަ އަޅުގަނޑު ދެންނެވި ފަދައިން މިކަހަލަ ކޮންޑިޝަނެއްގަ ފުޓްބޯޅަ ކުޅޭ ކަމަށް ވަންޏާ އެ ވަރުބަލިކަން، ވަރުބަލި ހަމަ ވާނެ އިނގޭތޯ. އެހެންނޫނަސް ހަމަ ވަރުބަލިވާނެ. އެކަމަކުވެސް އާދަޔާ ހިލާފަށް ވަރުބަލިވުން އެކަށީގެންވޭ މިކަހަލަ ކޮންޑިޝަނެއްގަ މިހެން ކުޅެމުންދާއިރު. ހަނބަދޫ އަދި ޑީއެކްސް ބައްދަލުކުރާ ފައިނަލް މެޗުގެ އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފް މިހާރު ފެށުމަށް ތައްޔާރުވަމުން މިދަނީ. އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފް މި ފަށަނީ މަހިބަދޫ ޓީމު. ހުސެން. ހުސެން އަރިމަތިން އިއްޒަތަށް ފޮނުވާލަން މަސައްކަތް ކުރި، އެހެންނަމަވެސް އިއްޒަތު ހިސާބުން މާބޮޑަށް ވެސް އަރިމައްޗަށް ދިނުމުގެ ސަބަބުން ބޭރުވި. މަހިބަދޫ ޓީމުގެ ސަޕޯޓަރުން މެދު ނުކެނޑި ޓީމަށް ތަރުހީބު ދެމުންދާތީ މި ފެންނަނީ. ގޯލާ ސީދާ ކުރެވޭތޯ ބެލި، އެހެންނަމަވެސް ފަހަރު ގޯލް ހުރި ދިމާ މާ ދުރުން މިއޮތީ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ޑީއެކްސްގެ ފޮނުވާލުމެއް. ފައިސަލް. ކަސް މެދުތެރެ މަހިބަދޫ ކުޅުންތެރިން ހޯދި. ފަހަރު އިއްޒަތް އަބްދުލް ބާރީ ފައުލަކާ ގުޅިގެން ޖެހުން ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. ފަހަރު ޖެހުން ކުރިއަށް ފޮނުވާލަނީ ފައިސަލް އަޙްމަދު. އަނޭޝް. ކުޅަ ފަރާތުން ބޭރަށް މުސަބު އެއްލުން ޑީއެކްސްއަށް. ލަތީފް. ރިޔާޒް، ރިޔާޒް ކާރި. އަލީ ރިޔާޒް، އަލީ ރިޔާޒް ފަހަރު ބޭރު. އަރީފް. ކުރީގަ މިގޮތަށް އިތުރު ވަގުތު ކުޅޭއިރު، ގޯލްޑަން އުސޫލަށް ކުޅޭއިރު، އިތުރު ވަގުތުގަ އެންމެ ފުރަތަމަ ގޯލް ޖަހާ ބަޔަކު މޮޅުވެގެން އެ ހިސާބުން މެޗު ނިމޭނެ. އެހެނަސް ގޯލްޑަން ގޯލް އުސޫލު މިހާރު ވަނީ ދޫކޮށްލާފަ. އޭގެ ފަހުން ދެން ކުޅެވެނީ ސިލްވަ ގޯލް އުސޫލަށް. ސިލްވަ ގޯލް އުސޫލަކީ ގޯލެއް ކާމިޔާބު ކުރިކަމުގަ ވެސް އެ ހާފެއް ނިމެންދެން ކުޅުން. މިފަހަރުވެސް ގޯލް ކުރިމައްޗަށް ރަނގަޅަށް ހުރަސްވެގެން ދިޔަ ބޯޅަ، އެހެންނަމަވެސް ޑީއެކްސްގެ ކުޅުންތެރިޔަކަށް ނުހުރެވުނު ޖެހޭ ޕޮޒިޝަނެއްގައި. ރަނޭޝް. ފާއިޒް އޭރިއާ ތެރެއަށް. ފަހަރު ޖެހުން އޭރިއާ ތެރެއިން މަހިބަދޫއަށް. ސިލްވަ ގޯލް އުސޫލަކީ ގޯލެއް ކާމިޔާބު ކުރިކަމުގަ ވެސް އެ ހާފެއް ނިމެންދެން ކުޅުމުގެ އުސޫލު. އެކަންތައް ވެސް މިހާރު ވަނީ މާޒީއާ އެކުވެ ގޮސްފަ. މިހާރު ހަމަ އިތުރު ވަގުތުގެ ދެ ހާފް ނިމެންދެން ކުޅެން ޖެހޭނެ. ފުރަތަމަ ހާފުގަ ގޯލެއް ޖެހި ކަމުގަ ވިޔަސް ހަމަ ދެވަނަ ހާފް ވެސް ފުރިހަމަ ކުރަން ޖެހޭނެ. އެހެންކަމުން އިތުރު ވަގުތު ފެށިއްޖެ ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ 30 މިނިޓް ހަމަވަންދެން މިހާރު ކުޅެން ޖެހުން. އެކަން މި މުބާރާތުގެ ސެމީ ފައިނަލްގެ ދެ މެޗު ވެސް ތިބޭފުޅުންނަށް ވާނީ ޔަގީން ކުރެވިފަ. ފަހަރު އަނެއްކާވެސް ޖެހުން ލިބިފަ މިދިޔަ މަހިބަދޫ އެމީހުންގެ އޭރިއާ ރޮނގުމަތިން. އަޅުގަނޑަށް މި ފެންނަނީ ދެ ޓީމުގެ ކުޅުންތެރިންގެ ފަރާތުން ވެސް ވަރުބަލިކަމުގެ އަސަރުތައް. އަޅުގަނޑު ހިތަށް އަރާ ދެ ޓީމަށް މެދު ނުކެނޑި ސަޕޯޓް ދެމުން ގެންދާ ފަރާތްތަކަށް އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް އިހުސާސް ކުރެވިދާނެ ބާ. ހަމަ ގައިމުވެސް ގޯލާ ސީދާކޮށް ފޮނުވާލި ބޯޅަ މިފަހަރު ސީދާ ކީޕަރުގެ އަތަށް. ދުރުން ނަމަވެސް ޝޫޓް ކުރަން މަސައްކަތް ކުރުން މިކަހަލަ ހާލަތަކަށް ދެން ދިޔައިމަ ކިހާ މުހިންމު ކަމެއް އެއީ؟ މިހާރު ހަމަ އެންމެ މުހިންމު އެއް ކަންތައް އިނގޭތޯ އެއީ ހަމަ ވީހާ ޗާންސް ލިބޭ ވަރަކުން ހަމަ ލޯންގް ޑިސްޓެންސް ޝޮޓްތައް ނެގުން އިތުރު ކުރުން ކަންނޭނގެ މީގެ ހަމަ އެންމެ ބުއްދިވެރި ކުޅުމަކަށް ވެގެން ދާނީ. ހާއްސަކޮށް މި ދަނޑު މިއޮތް ކޮންޑިޝަނާ އަދި ކުޅުންތެރިން ވަރުބަލިވެފަ މިންވަރާ އެ ހުރިހާ އެއްޗަކަށް ބިނާކޮށް ހަމަ މިޑްފީލްޑް ތެރެއިން އައިސް ލޯންގް ޑިސްޓެންސް ޝޮޓް ގޯލަށް އިތުރު ކުރުން އެއީ އެންމެ ބުއްދިވެރި އެއްކަންތައް. އެގޮތުން އަޅުގަނޑަށް މިހާރު މަހިބަދޫ ޓީމްގެ ފަރާތުން އެކަންތައްތައް ކޮންމެސް ވަރަކަށް ފެންނަމުން މިދަނީ، ދުރުން ޖަހާ ޓްރައި ކުރާތަން. އެގޮތުން އޭގެ މި ދެންމެ ޖެހި ޝޮޓުގެ ކުރިން އޭގެ ކުރީގެ ޝޮޓެއް ކީޕަރާ ދިމާލަށް ޖެހިގެން ކާމިޔާބު ކުރެވޭ ގޮތް ނުވެފަ މިދިޔައީ. ގޯލް ކުރިމަތިން ޑީއެކްސްގެ ފޮނުވާލި މިފަހަރު ފައިސަލް. މިފަހަރު މަހިބަދޫގެ ނައުޝާދަށް ކޮންޓްރޯލް ކުރެވުމަކީ ބޭރުވެފަ. ފެންނަ ފެނުމުގަ ސަޕޯޓަރުންނަށް އެއްވެސް ކަހަލަ ވަރުބަލިކަމެއް ނެތް. ހަމަ ފެށި އިރެކޭ އެއްގޮތަށް މިހާރު ހަމަ ތަރުހީބުގެ އަޑު ހަމަ އެވަރަށް. މަހިބަދޫގެ ހާފްގެ ތެރެއިން ޖެހުން ޑީއެކްސްއަށް. އަޅުން ދަންނަވާނީ އަނެއް ދެ ޓީމުގެ ސަޕޯޓަރުންގެ ސަޕޯޓުންނޭ މިހާވަރަށްވެސް، މިހާ ވަރުބަލިވެފަ ތިއްބާވެސް އެ ކުޅެމުން އެ ގެންދަނީ. އެ ސަޕޯޓް އަސްލު ވަރަށް މުހިއްމު އެއްޗަކަށް ވެގެން މި ދަނީ ދެ ޓީމަށް ވެސް. އިނގޭތޯ ދެ ޓީމުގެ ސަޕޯޓަރުން އެ ދެއްވާ ސަޕޯޓަކީ ހަމަ ވަރަށް މުހިއްމު އެއްޗެކޭ އަޅުގަނޑު ދަންނަވާނީ. ލަތީފް އޭރިއާ ތެރޭ. އަލްސާވަން. އެތެރެ އިއްޒަތު. ރަނޭޝް. ރަނޭޝް ކާރި ދޭ އިއްޒަތު، އިއްޒަތުގެ ފައުލެއް. ޖެހުން ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. ރިޔާޒް. ރިޔާޒް ކާމާ އަލީ ރިޔާޒް. އަލީ ރިޔާޒް ބޯޅަ ހޯދި. ޒަރީފް. ނައުޝާދަށް. އެތެރެ އިއްޒަތު. ޒަރީފަށް. ޒަރީފް ކާރި ފައިސަލް މިއުޅެނީ. ނައުޝާދު. ނައުޝާދު މަޑުކޮށްލައިގެން ހުރީ އޭނަ ކާރި ދޭ ލަތީފް ބޯޅަ. އިމާދު އިނގޭތޯ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާ ހިތުން އިނގޭތޯ މި މިހާ ވަރުބަލިވެފަ ތިބޭ އިރުވެސް ހަމަ ވަރަށް ބަލާ ހިތްވާ ކަހަލަ މޫވްތައް ފެނިގެން އެބަދޭ ހަމަ ދެ ޓީމުގެ ފަރާތުން ވެސް އިނގޭތޯ. އާންމު ގޮތެއްގަ ޓީމްތައް މިހެން ވަރުބަލިވެގެން ދާއިރު އެ ބަލާ ހިތްވާ ކަހަލަ މޫވެއް މި އިދިކޮޅު ޓީމަށް އެ އަސަރު ކުރާ ކަހަލަ މޫވެއް ފެނިގެން ވަރަށް ނުދާނެ. އެކަމަކުވެސް މި ދެ ޓީމު ކުޅެމުން މި ދާއިރުވެސް އަޅުގަނޑަށް ހަމަ ވަރަށް ގިނައިން އެބަ ފާހަގަ ކުރެވެންދޭ ބައެއް ފަހަރުތަކުގަ ހަމަ ވަރަށް ރީތި އެޓޭކްތައް ބިލްޑް ކުރަމުން ދާތަން. ރިޔާޒް. އޭރިއާ ތެރޭ ނުވަދެ މިފަހަރު ކުރިއަށް ފޮނުވާލި، އެހެންނަމަވެސް ސީދާ ނުކުރެވި ތަންކޮޅެއް ދުރުން ބޭރުވި. ރިޔާޒް ނޫން، އަރީފް. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ކުރީގަ މިތާ ވާހަކަ ދެއްކި ގޮތަށް ހަމަ ދެ ޓީމުގެ ކޯޗުން ވެސް ހަމަ ފުދޭވަރެއްގެ ދެ އެކްސްޕީރިއަންސް ދެ ކޯޗުން އެތިބި. އެގޮތަށް ބިނާ، ވާހަކަ ދެއްކި ގޮތާ އެއްގޮތަށް ކަންނޭނގެ މި މަންޒަރުތައް ވެސް ފެނިގެން މިދަނީ. އެމީހުން ވެސް އަޅުގަނޑަށް ހީވަނީ އިރުޝާދު ދީފައި އޮތީ ހަމަ ދުރުން ޖެހުމަށް ކަންނޭނގެ ބޮޑަށް ބަރޯސާ ކުރެވިފައި އޮތީ. އެގޮތުން ދެ ޓީމުން ވެސް ހަމަ ލޯންގް ޑިސްޓެންސް ޝޮޓްތައް ފެންނަމުން މިދަނީ. އިނގޭތޯ އިމާދު. މުތަލިބް ރިޔާޒަށް. ފަސް ލަތީފަށް ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވި. ދެން ހަބީބް މިފަހަރު ފައުލް ކޮށްފަ ޖެހުން މަހިބަދޫ. ފަސް ބޯޅަ ގެއްލުނީ. މުތަލިބް. އަސް މުތަލިބް އޭނަ ކާރި ހުސެން، ހުސެންގެ ނައްޓާލާ މުތަލިބް. ދެވަނަ ކުޅުންތެރިޔާ ގޮސް ނައްޓާލާ. ގޯލް ތެރެއަށް ފޮނުވާލާ. ދެވަނަ ގޯލް ޑީއެކްސްގެ. މިފަހަރު އާރުކާޓީއަކީ ނަމްބަރު 13 މުއްތަލިބް. އަރިމަތިން ހިފައިގެން ގޮސް ދެ ކުޅުންތެރިންގެ ނައްޓާ، ތިންވަނަ ކުޅުންތެރިޔާގެ ވެސް ނައްޓާލާފަ އޭނަ ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދިނީ. އެ ވަގުތުކޮޅުގެ ތެރޭގަ މަހިބަދޫގެ ވަރަށް ގިނަ ޑިފެންޑަރުން ގޯލް ކުރިމަތީގަ ތިބި ބޮޑިވެގެން ކަހަލަ ގޮތަކަށް. އެތަނުން ނަމްބަރު 5 ހަސަން ގޯލް ތެރެއަށް ފޮނުވާލި. ދެވަނަ ގޯލް. އެ ގޯލުގަ އިނގޭތޯ އަޅުގަނޑު ހަމަ ހުރިހާ ކްރެޑިޓެއް ދޭނީ ނަމްބަރު 13އަށް. އެއީ މިޑްފީލްޑަރެއް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކޮށްދީފަ، އޭރިއާ ތެރެއަށް މީހުން ޑިފެންޑަރުން ބީޓްކޮށްފަ ވަދެފަ، އަމޭ ޖަހާށޭ ކިޔާފަ ދިން ކަހަލަ ގޮތަކަށް އިނގޭތޯ. ދެން އެހާ ހިސާބުން އޭތި ބޭރަށް ޖެހިނަމަ އެ ސްޓްރައިކަރެއް އެތަނުން އަވަހަށް ބާލަން ވީ ކަންނޭނގެ އިނގޭތޯ. އެ ހުރިހާ ކްރެޑިޓެއް އަޅުގަނޑު ދޭނީ ހަމަ ނަމްބަރ 13. ގޯލްޑަން ގޯލް އުސޫލަށް ކުޅޭނަމަ ދެންމެ އެއް ގޯލާއެކު މެޗު ވެސް ނިމޭނެ. އެހެނަސް އެހެންނެއް ނޫން މިހާރު އޮންނަނީ. ޒަރީފް. ހުރަސްކޮށްދޭން ޖެހޭ ބޯޅައެއް، އެހެންނަމަވެސް އޭނަ ހުރަސް ކޮށްދޭން ކަމަށް ފޮނުވާލީ ފަހަތުން އިއްޒަތު ހުސައިން، އެހެންނަމަވެސް ހުރަސް ދަނޑިމަތިން ގޮސް މިއޮތީ ބޭރުވެފަ. ގޯލް ކުރިމަތިން ޑީއެކްސް ފޮނުވާލުން ފައިސަލް. ފަހަތުން އަނެއްކާވެސް އާސިމް. ހުސެން. ތަނުން ބޯޅަ ހޯދީ އަރީފް. ހޯދާ ރިޔާޒް، ރިޔާޒް އޮފްސައިޑް. މިހާރު އުފާވެރިކަން މި ފެންނަނީ ޑީއެކްސްގެ ސަޕޯޓަރުންގެ މޫނުމަތިން. އެހެނަސް ވަގުތެއް އެބައިން މަހިބަދޫއަށް. ހަނދާންކޮށްލަން ޖެހެނީ މިރޭގެ މެޗުގަ މަހިބަދޫ މި ފުރަތަމަ ގޯލް ޖަހާ ލީޑު ހޯދި. އެހެންވެސް ފަހަތުން އަންނަ ދެ ގޯލް ޖަހައިގެން މިހާރު ލީޑުގަ މިއޮތީ ޑީއެކްސް. ލަތީފް. ހަބީބަށް ދެންވެގެން ހަބީބް ކާރި ދެ ޑިފެންޑަރ ފަހަރު މަތީ ބޭރުކޮށްލާ ހަބީބް ފައިގަ ޖައްސާފަ. އެދެވެސް މަހިބަދޫއަށް. މުއްތަލިބް. ރިޔާޒް. މުއްތަލިބް. އަރީފަށް ދެވިގެން މިފަހަރު އަނެއްކާވެސް ފަހަތުން އާސިމް. ރަނޭޝް. ރިޔާޒަށް. ރިޔާޒް މިފަހަރު އޮފްސައިޑް. ޝާމިލް. މުއްތަލިބް. ރިޔާޒަށް. އަލީ ރިޔާޒް ބޯޅަ ހޯދި. ދުރަށް ފޮނުވާލި ކްރޮސް ލިބޭ ހިސާބަށް ތަންކޮޅެއް ދުރުގަ މަހިބަދޫ ކުޅުންތެރިން ތިބި. ޒައިންގެ ކްލިއަރެންސް މާ ރަނގަޅެއް ނޫން. ކޮޅަށް ފަރާތުން ބޭރުވެފައިލުން މަހިބަދޫއަށް. ޝާމިލް އެއްލަނީ. އަނެއްކާވެސް އެއްލުން މަހިބަދޫ ޝާމިލް. ޝާމިލްގެ އެއްލުން ގޯސްވީ. މި ހިސާބު މަހިބަދޫގެ ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. މަހިބަދޫގެ ނަންބަރު 15 ޝާމިލް މުހައްމަދު ފޭބި، ފޭބުމަށްފަހުގަ ނަންބަރު 17 ހަސަން ޞަބާޙް ކުޅެ މި ނުކުތީ. ޝާހު، މި ބަދަލާ މިހާރު ނަތީޖާއެއް ކިހާވަރަކަށް ގުޅުމެއް މިއޮތީ؟ މިގޮތަށް މިހެން ޕްރެޝަރަށް ދާން ޖެހުނީމަ އިންނަ ކޯޗެއް، ޕްރޮފެޝަނަލް ކޯޗެއް ނޫނީ ރަނގަޅަށް ވިސްނާ ކޯޗެއް ވެއްޖެ ކަމަށް ވަންޏާ، އިތުރު ބަދަލުތަކެއް ގެންނަން މަޖުބޫރުވާނެ. ހަގީގަތުގަ ބަދަލުތައް ގެނެވެން ފުރުސަތު އޮތީ އޮވެއްޖެ ކަމަށް ވާނަމަ. އަޅުގަނޑަށް ހީވަނީ އެގޮތުން ކޮންމެސް ކަހަލަ ނަތީޖާއެއް މީގަ ނެރެން ނޫނީ އިތުރު ޗޭންޖެއް އައިސްދާނެ ކަމަށް، ރިސްކެއްގެ ގޮތުގަ ކުރި ޗޭންޖެއް ކަމަށް ބޮޑަށް ލަފާ ކުރެވެނީ. މިފަހަރު ޖެހުން ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. ކުރިއަށް ފޮނުވާލަނީ މުހައްމަދު ލަތީފް. ސެމީ ފައިނަލްގަ މަހިބަދޫ ކުޅުނު މެޗުގަވެސް ހަމަ މިގޮތަށް އިދިކޮޅު ޓީމް އިތުރު ވަގުތުގަ ލީޑު ހޯދި. އެހެންނަމަވެސް މަހިބަދޫ އެކާވެސް އެއްވަރު ކުރި. ލަތީފް އޭރިއާ ތެރެއިން ހުސެންއަށް ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވި. ހަސަން. ރަނޭޝް ތަންކޮޅެއް ފަހަތަށް. ފާއިޒް. މަދުމަތިން އޭރިއާ ތެރޭ. ފޮނުވާލި ބޯޅަ ސީދާ ކީޕަރ ޒަޔާން ރަޝީދު އަތަށް. މުއްތަލިބް. އަނެއްކާވެސް މުއްތަލިބް. އޭރިއާ ތެރެއަށް ވަދެ. އޭރިއާ ތެރެއަށް ނަގާދޭން އުޅުނަސް ރިޔާޒާ ހަމައަށް ދާ ގޮތެއް ނުވި. މުއްތަލިބް މި ދެ ގޯލް ވެސް ޓީމަށް ކާމިޔާބު ކޮށްދިނުމުގަ އެންމެ މުހިއްމު ރޯލެއް ކުޅުނު ކުޅުންތެރިޔާ. ރަނޭޝް. އަދިވެސް ރަނޭޝް. ގޮސް އޭރިއާ ތެރޭ ވެސް އޭނަ ފާރު ކުރަނީ. އިޒާދު. އަލީ ފާއިޒް. މިސް ޕާހެއް ނަމަވެސް ހަސަން ހޯދާ ހަބީބަށް. މެދު ކައިރި ގެންދުމުން ފަރު ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. އެމީހުންގެ ފަރާތުން މިހާރު މި ފެންނަނީ ތަންކޮޅެއް ލަސް ހަރަކާތްތަކެއް. ލީޑް ލިބިފަ އޮތުމުން ކަމަށް ވެދާނެ. އަނެއްކާވެސް މައިވެރި ކުޅުންތެރިން ބޭރުފަ. މިހާރު ކުރިއަށް މިދަނީ އިތުރު ވަގުތުގެ ފުރަތަމަ ހާފުގެ އެންމެ ފަހު ސިކުންތުކޮޅުގެ ކުޅުން. މި ހިސާބުން ފުރަތަމަ ހާފް ވެސް ނިމިގެން މިދިޔައީ 2-1ކުން ޑީއެކްސް ކުރީގަ އޮވެގެން. ދެން އޮތީ ދެވަނަ ހާފް. ސިލްވަ ގޯލް އުސޫލަށް ކުޅޭ ނަމަ މި ހާފް ނިމުމާއެކު ޑީއެކްސް މޮޅުވީ ކަމަށް ނިންމޭނެ. އެހެންނަމަވެސް ކުރިން ދެންނެވިހެން ގޯލްޑަން ގޯލް އުސޫލު ވެސް ދިޔައީ، ސިލްވަ ގޯލް އުސޫލު ވެސް ދިޔައީ. ގޮސްގެން އަނެއްކާވެސް ހަމަ އެންމެ އިހުގެ އުސޫލު މިހާރު މިއޮތީ ދެ ހާފް ފުރިހަމަ ކުރުމުގެ އުސޫލު. މިހެން އިނގޭތޯ ނަތީޖާ އޮވެގެން ކުރިއަށް ދާކަމަށް ވަންޏާ އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ ޑީއެކްސް ފުދޭވަރަކަށް ވިސްނާގެން ކުޅެން ޖެހޭނެ ކަމަށް. އެއީ ގިނަ ފަހަރު މި ދިމާވާ ގޮތަކީ މިހެން ޕްރެޝަރު ގޮސްގެން ކުޅޭ އިރު، އިދިކޮޅު ޓީމް ބަލިވެފަ އޮތިއްޔާ ވަރަށް ވަރުގަދަ ޕްރެޝަރެއް ޖައްސަމުން ދާނެ މޮޅުވެފަ އޮތް ޓީމަށް. އެހެންވެއްޖެ ކަމަށް ވެއްޖެއްޔާ ހަމަ ފުދޭވަރަކަށް ވިސްނާގެން ވަރަށް ރަނގަޅަށް ޑިފެންސް ލައިންގަ ވާހަކަ ދެކެވިގެން، ރޭވިގެން ކުރިއަށް ގެންދަން ޖެހޭނެ. އެހެންނޫނިއްޔާ ހަމަ މި ނަތީޖާ އަނެއް އަތަށް ބަދަލުވުން އެއީ ހަމަ އެންމެ ގާތް އެއްކަންތައް. މަހިބަދޫ އަދި ޑީއެކްސް ބައްދަލުކުރާ ފައިނަލް މެޗުގެ އިތުރު ވަގުތުގެ ދެވަނަ ހާފަށް މި ފަށަނީ. މާ ރީތި ކުޅުމެއް ނުފެނި ހިނގާދާނެ، މާ ހަލުވި ކުޅުމެއް ނުފެނި ހިނގާދާނެ. އެހެންނަމަވެސް ވަރަށް ވަރުގަދަ ކުޅުމެއް ފެނިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. މި ހާފުގަ 15 މިނިޓް ކުރިއަށް އޮތީ. މި 15 މިނިޓް ތެރޭގަ މަހިބަދޫއަށް ގޯލެއް ކާމިޔާބު ނުކުރޭ ކަމުގަ ވާނަމަ، ޑީއެކްސްއަށް ތަށި ލިބޭނީ. ޑީއެކްސް މިހާރު މިއޮތީ 2-1ކުން ކުރީގަ. މަހިބަދޫ އެއް ގޯލް ކާމިޔާބުކޮށް 2-2ކުން އެއްވަރުވެގެން 15 މިނިޓުގެ މި ހާފް ނިމިއްޖެ ކަމުގަ ވާނަމަ، ދެން އޮންނާނީ ޕެނަލްޓީ ޝޫޓް އައުޓް. އެ ހިސާބަށް ހިނގާދާނެތޯ؟ ޝާހު، ކޮންގޮތަކަށް ލަފާކުރަނީ؟ ގޯލެއް ޖެހިދާނެތޯ؟ ކުރިން ވެސް އަޅުގަނޑު އިޝާރާތް ކުރިހެން މި ބަލިވެފަ އޮންނަ ޓީމެއް ނިމެންދާ ވަގުތު އެ މޮޅުވެފަ އޮންނަ ޓީމަކަށް ފުދޭވަރެއްގެ ބޮޑު ޕްރެޝަރެއް ދެމުން ދާނީ. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އެ މޮޅުވެފަ އޮންނަ މޮޅުވުން އެ ޑޮމިނޭޓް ކުރަން ހިފާއްޓަން މަސައްކަތް ކުރަން ޖެހޭނެ ވަރަށް އިތުރު ހިތްވަރެއް ލައިގެން. އެހެން ނުވެއްޖެ ކަމަށް ވަންޏާ މި ނަތީޖާ ހަމަ ބަދަލުވުން ހަމަ އެންމެ ގާތީ. އާސިމް ކުރިއަށް ފޮނުވާލި ބޯޅަ ޓީމުގެ ކުޅުންތެރިޔަކަށް ލިބުނީ ބޭރުވާން ދަނިކޮށް، އެކަސް އޭރިއާ ތެރެއަށް ހުރަސް ނަގާދޭ މަސައްކަތް ކުރުމުގެ ތެރޭގަ މިއޮތީ ޑީއެކްސް ކުޅުންތެރިން އަތުން ބޭރުވެފަ. ކޯނަރެއް. މަހިބުދޫގެ ކޯނަރ. އޮފްސައިޑް. އޮފްސައިޑް ހިސާބުން ޖެހުން ދީފަ މިއޮތީ ޑީއެކްސް. ޖެހުން ކުރިއަށް ފައިސަލް، ފައިސަލްގެ ޖެހުން ކުޅުމުގެ ތެރެއަށް ބޭރަށް. ހަސަން އަތުން އަނެއްކާވެސް ބޭރުފުޅު ޖެހުނު ފަރާތުން މައުރޫފް އެއްލަނީ. ހަބީބް. އަނެއްކާ މިދަނީ ހުސެން. އަދި ހަބީބް. އަދި ރިޔާޒްގެ ނައްޓާލާ ތެރޭގަ މިފަހަރު ހަބީބް އަތުން ބޭރުވެފަ. އިއްޒަތް. ހުސެން. ބައިގަ ދަބާ ހަބީބް. އަނެއްކާ ހަބީބް. ސޭވް ކުރިން ހުސެން ހޯދާ. ނައުޝާދު ދޭންވެގެން، ނައުޝާދު ބޯޅަ ގެއްލުނީ އަނެއްކާ. މުއްތަލިބް. ފަހަރު މުއްތަލިބް އޮތީ ބޭރު ފެއްލުން މަހިބުދޫ. ޝާހު، ވަކި ތަފާތެއް ފެނޭތޯ ހަމަހަމަ ކޮށްލަން އަދި މޮޅުވަން މަހިބުދޫ ކުރާތީ؟ އެހެން މަހިބުދޫ ހަމަ ވަރަށް މަސައްކަތް ކުރަމުން އެދަނީ އިނގޭތޯ މި ނަތީޖާ ބަދަލު ކޮށްލުމުން. އެގޮތުން ހަމަ ފުދޭވަރަކަށް ހުރިހާ އެންމެން ވެސް މިހާރު އިތުރު ލަނޑެއް ވަތްފަހުން، ތަންކޮޅެއް ރަނގަޅު، ކުޅުން ރަނގަޅު ކުރި ތަން ވެސް އެބަ ފެނިގެން އެބަދޭ މިހާރު. މިހާތަނަށް މެޗު ބަލަން ތިބޭ ވަރަށް ގިނަ ބަޔަކަށް ފާހަގަ ކުރެވިފައި ވެދާނެ. މަހިބުދޫ އެމީހުންނަށް ގެނެވެން ހުރި ބަދަލުތައް ގެންނަމުން މިދަނީ. އެހެންނަމަވެސް، ޑީއެކްސްއަށް ބަލާއިރު އަދި ބަދަލެއްގެ ނިޝާނެއް ނުފެނޭ. ރަނގަޅު. އެ ކޯޗުންގެ ހިޔާލު ތަފާތުވާނެ. ސަބަބަކީ މިސާލަކަށް ބައެއް ކޯޗުން ހިތަށް އަރާފާނެ މިހެން ރަނގަޅަށް ހަމަ ކުޅެމުން ދަނިކޮށް އިތުރު ޗޭންޖެއް ގެނެސްގެން އޭގެ ނުބައި ނަތީޖާއެއް ނުކުމެފާނެ ކަމަށް ވެސް ހީކޮށްފާނެ. އަނެއްބައި ކޯޗުން ޓީމެއް ބަރާބަރަށް ކުޅެމުން ދަނިކޮށް، ބަދަލު ކުރަން ބޭނުން ނުވާ ކޯޗުން ވެސް އެހެން ތިބެދާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ ދެން މި އިތުރު ޗޭންޖެއް ގެންނަން ބޭނުންވާނެ ހެންނެއް މިގޮތަށް ނަތީޖާ އޮންނަ ކަމަށް ވަންޏާ ހުރިހާ ޑިޕާޓްމަންޓަކުން ވެސް ހަމަ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެމުން މިދަނީ. ބައެއް ފަހަރަށް ޓީމްތަކަށް ލީޑު ލިބުމުން އެ ލީޑެއް ދިފާއު ކުރުމަށްޓަކާ މެޗުގެ އޮއިވަރު އެނބުރޭ ގޮތަކުން އަދި ވަގުތު ކުޑަތަކެއް އޮންނަ ވަރަކުން ބަދަލުތަކެއް އާންމުގޮތަކަށް ގެންނާތީ ފެނޭ. އެހެންވީމަ މިހާރު ގާތްގަނޑަކަށް 10 ވަރަކަށް މިނިޓް ބާކީ އޮތްއިރު ދެން އެ ބަދަލެއް ޑީއެކްސްއިން ފެނިދާނެ. އަޅުގަނޑަށް ހީވަނީ އަދި ތަންކޮޅެއް ފަހުގެ ވަގުތެއްގަ އެކަހަލަ ބަދަލެއް ފެނުން އެކަށީގެން ވޭހެން، ނޫނީ ހަމަ މި ވަގުތުކޮޅުގަ ވެސް އެކަހަލަ ޗޭންޖެއް ގެނުން ހަމަ އެންމެ އެކަށީގެން ވޭ ވަގުތު ދުއްވާލުމުގެ ގޮތުން އިނގޭތޯ. މެޗުގެ އެންމެ ފަހު ވަގުތުކޮޅު ގެންނަ ބަދަލުތަކެއް ގިނަ ފަހަރަށް ވަގުތު ނަގާލުމުގެ ބޭނުމުގަ ގެންނަ ބަދަލުތަކެއް. ކޮންމެހެން ގޭމުގެ ވަކި ރޭވުމަކަށް ބަދަލެއް ގެނައުމަށް ގެންނަ އެއްޗެއް ނޫން. އެކަހަލަ ހާލަތެއްގަ ފަހަރުގަ ބަދަލު އަތުވެދާނެ. ހަސަން. މިނެގި ޓީމުގެ ދެވަނަ ގޯލް ކާމިޔާބު ކުޅުންތެރި ހަބީބް. އަނެއްކާ ހަސަނަށް ދެވެގެން. ރިޔާޒް. ރިޔާޒް ކާރިގެ މިވަނީ މަހިބުދޫ އަދި ރިޔާޒް. މިފަހަރު ޑީއެކްސްގެ މުހައްމަދު ރިޔާޒް އަތުން ބޭރުވެފަ. މުހައްމަދު ރިޔާޒް. އަދި ރިޔާޒް ނައްޓާ، މުހައްމަދު ރިޔާޒް އޭރިއާ ތެރެއަށް. ކީޕަރު އަތުން ދޫވެގެން. ބޭރަށް ދިޔަ. އެހެންނަމަވެސް ހަސަން ފޮނުވާލި ބޯޅަ ދިފާޢުކުރުމުގެ ތެރޭގަ މިފަހަރު އާސިމް އަތުން މިއޮތީ އަނެއް ފަރާތުން އިރުމަތި ބޭރުވެފަ. އެނދު ޑީއެކްސްއަށް. މިހިސާބުން ޑީއެކްސްގެ ފުރަތަމަ ބަދަލު. ޑީއެކްސްގެ މުހައްމަދު ރިޔާޒް ފައިބަނީ. ވަރަށް ވަރުބަލިވެފަ މުހައްމަދު ރިޔާޒް މިހިރީ. ފޯވާޑް މުހައްމަދު ރިޔާޒްގެ ބަދަލުގަ މި ނުކުތީ ނަމްބަރު 14 ހުސެން އަބޫ ބަކުރު. ޝާހު، ބަދަލަކީ ވަގުތު ނަގާލެއްބާ ނުވަތަ ހަމަ މި ހާލަތުގަ ގެންނަން މަޖުބޫރު ބަދަލެއްބާ؟ އަޅުގަނޑަށް ހީވަނީ ތީގަ ހަމަ އަޅުގަނޑަށް ބޮޑަށް ބުރަވެވެނީ އިނގޭތޯ މީ ހަމަ ޓައިމް ވޭސްޓިން ޗޭންޖެއް ކަމަށް. އެހެންނޫނިއްޔާ އަޅުގަނޑަކަށް ހިއެއް ނުވޭ. އަނެއްކޮޅު މި ގެނައި ބަދަލަކީ ސްޓްރައިކަރެއް ބާލާފަ މިޑްފީލްޑަރެއް އެތަނަށް މި އިތުރު ކުރީ ވެސް ހަމަ އެކަހަލަ ޑިފެންސިވް ވޯކް ރަނގަޅު ކޮށްލާފަ ހަމަ ޓައިމް ވޭސްޓް ކޮށްލަން ކުރި ބަދަލެއް ކަމަށް އަޅުގަނޑަށް މި ބޮޑަށް ފާހަގަ ކުރެވެނީ. ޑީއެކްސްގެ ކޯނަރެއް. ނަގާދިނުމުގެ ބަދަލުގަ ޖައްސާލި މުއްތަލިބް. އަދި ޑީއެކްސްގެ ކުޅުންތެރިޔާ އަތާ އޭރިއާ ތެރެ ވަންނަން ދާ ދިޔަ. އެހެންނަމަވެސް ލަތީފް ދާ އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރިން ދެ ހުސެން އަތުން މިއޮތީ ކޯނަރަކަށް ބޭރުވެފަ. ޖޭޖޭގެ ދެވަނަ ކޯނަރ ޑީއެކްސްގެ. ޑީއެކްސްގެ ލަތީފް. އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ލަތީފަށް. ލަތީފް ކައިރީ މަޖީދު، މަޖީދު ގޮސް ލަތީފަށް ދެވަނަ ފަހަރަށް ބޯޅަ ހަމަ ދެވަރެއް ނުވި. ފޮނުވާލުމެއް ގޯލް ކުރިމަތީ މަހިބަދޫގެ. ހުސެން އަބޫބަކުރު ފައިގަ ވަރަށް ހަކަތަ އެބަ ހުރި. އޭނަ ފޮނުވާލި ފުރަތަމަ ބޯޅަ ދެންމެ ފެނިގެން ދިޔައީ ވަރުބަލިވެފަ ކުޅުންތެރިންތަކެއްގެ ތެރެއަށް އާ ކުޅުންތެރިޔަކަށް ވުމުން ކިތަންމެހާވެސް އެ ކުޅުންތެރިޔެއްގެ މުހިއްމުކަން ބޮޑުވާނެ. ހަބީބް. އަބުކާރި ޒަރީފް. ޒަރީފް ފެން ނައްޓާ ދާ އުޅުމުގެ ތެރޭގައި ފަހަރު ހަބީބް އަތުން ބޯޅަ ބޭރުވެފަ މިއޮތީ. ފާއިޒް. ފާއިޒް ބޯޅަ ބޭރުވަނީ އަރީފް. އެހެންނަމަވެސް މާ ދުރު ގޮސް ބޭރުވީ. ޝައު، މިވަގުތު ދެން މަހިބަދޫ ކޯޗް ލިރުއާން ސައީދަށް ކުޅެވޭނެ އެހެން ކާޑެއް އެބައޮތްތޯ؟ އަޅުގަނޑަށް ހީވަނީ އަނެއްހެން ކުރެވޭނެ ދެން މާބޮޑު ކަމެއް ނެތްހެން. ހަގީގަތުގަ ހަމަ އަޅުގަނޑު ވެސް އުއްމީދު ކުރި ގޮތާ ހިލާފަށް ފުރަތަމަ ތަންކޮޅެއް ފަހު ހާފް ފައްޓައިގެން ފުރަތަމަ ކޮޅުގަ ފުދޭވަރަކަށް މަހިބަދޫ ޕްރެޝަރ ޖައްސަމުން މިދިޔަ. އެހެންނަމަވެސް މިހާރު ހަމަ މި މަންޒަރު ފެންނަ ގޮތުން ޑީއެކްސްއަށް ފުދޭވަރެއްގެ ޖޯޝެއް އައިސްގެން ކަންނޭނގެ މިއުޅެނީ. ހަމަ އެއްގޮތަކަށް މަހިބަދޫ އެއްވެސް ޕްރެޝަރެއް ޖެއްސިޔަކަށް ނުދިން. ދެން އަޅުގަނޑަކަށް ހިއެއް ނުވޭ މީގަ ދެން އިތުރު ޗޭންޖެއް ގެނެސްގެން މީގަ ވޯކްއައުޓް ކުރާނެހެން އިނގޭތޯ. އައި ކޯޗަކަށް ކުޅެވޭނެ ކާޑުތައް ވަކި ހިސާބަކުން ހުސްވާނެ. ބަދަލު ކުރެވޭނެ ހުރިހާ ކުޅުންތެރިންތަކެއް ވަނީ ބަދަލު ކުރެވިފަ. ދެވޭނެ ހުރިހާ އިރުޝާދެއް ގާތްގަނޑަކަށް ދެވިފަ. އެހެންނަމަވެސް އެ ދޭ އިރުޝާދެއްގެ ބޭނުން އެކަށީގެންވާ ގޮތެއްގަ ހިފޭނީ ކުޅުންތެރި ވެސް އެކަށީގެންވާ ކަންޑިޝަނެއްގަ ތިބެގެން. މިހާރު މި ދަނީ އިތުރު ވަގުތުގަ ވެސް އެންމެ ފަހު ބަޔަށް ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ މިތިބީ. ދެން އޮތީ ނަސީބަށް ހުރިހާ ކަމެއް ދޫކޮށްލުން. އެއީ އެންމެ ފަހުގައި. އެހެންނަމަވެސް ދެ ޓީމު ކުރަމުންދާ ހިތްވަރަށް އަޅުގަނޑު ދަންނަވާނެ. ބަލަން ތިބި ހުރިހާ ފަރާތްތަކުން ހަމަ ސާބަސް ނޫން އެއްޗެއް ރައްދު ނުކުރާނެ. އެހާވެސް ބޮޑަށް ހިތްވަރު ކުރަމުން މިދަނީ. އެހެންނަމަވެސް ހިތްވަރާ ބުންވަރަކީ ވެސް ކޮންމެސް ވަރެއްގެ އިމެއް އޭގެ އެކުލެވޭ އެއްޗެއް. އެކަން ވަރަށް ރަނގަޅަށް މިރޭގެ މެޗު ވެސް ފެންނަމުން މިދަނީ. މިފަހަރު ޖެހުން ލިބިފަ މިއޮތީ މެދުނު ކާރިން މަހިބަދޫއަށް. ހުސެން. ބައުންސް ކޮށްލާ. ބަދަލު ދޭންވެގެން. މިވަގުތު ތެރޭގަ މަހިބަދޫގެ އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިކަމުގަވާ އާސިމް ވެސް ކުރިއަރައިގެން ދަނޑަށް ޖެހޭތޯ މަސައްކަތް ކުރަމުން ދަނީ. ސެމީ ފައިނަލް އަޅުގަނޑަށް ފެނުނު އޭނާ އެގޮތަށް ކުރިއަރައިގެން އުޅެނިކޮށް. އިތުރު ވަގުތުގަ ހަމަ އެކަހަލަ ގޮތަކަށް މިހާރު ވެސް މި ފެންނަނީ. މިހާރު ކުޑަ ވަގުތުކޮޅެއް މިއޮތީ ކުޅުން މެދު ކެނޑިފަ. ޑީއެކްސްގެ ކުޅުންތެރިޔަކަށް ލިބުނު އަނިޔާއަކާ ގުޅިގެން. ޑީއެކްސް ސްޕޯޓްސް ކްލަބް މީ ނޫން މިލަދޫއަށް ނިސްބަތްވާ ކްލަބެއް. ނޫން މިލަދޫ މީ. އެކަމަކު މިފަހަރު ޒޯން ޗެމްޕިއަންސް ލީގް ޑީއެކްސްއަށް ކާމިޔާބު ކުރެވިއްޖެ ކަމުގަ ވާނަމަ މީ ނޫނު އަތޮޅަށް ފުޓުބޯޅައިގެ ލިބޭ އެންމެ ބޮޑު ކާމިޔާބު ކަމުގަ ވާނެ. މަހިބަދޫގެ އެއްލުމެއް ކޮންދަނީ ކާރިން. ހުސެން ބޯޅަ ލިބޭތޯ އުޅެނީ. ހަބީބް ކުރިއަށް ދެވޭތޯ މަސައްކަތް ކުރޭ. ހަބީބް ކޮންޓްރޯލް ކުރަމުން ބޭރު. މަހިބަދޫގެ އެއްލުމެއް. ހުސެން އެއްލަނީ ވެސް. އާސިމް. ހަބީބް. ތެރޭގެ ފަހަރު ކުރިމައްޗަށް އޭނަ ހުސެން. ބްލޮކް ބޯޅަ ބޭރުކޮށްލި އެއްލުމެއް ޑީއެކްސްއަށް. މަޖީދް. ޒަރީފް. ޒަރީފް ފަހަތަށް ޖައްސާ ބޯޅަ މިއޮތީ ކޯނަރަކަށް ބޭރުވެފަ. ޑީއެކްސްގެ ކޯނަރެއް. ލަތީފް. މުއްތަލިބް. ހުސެން އަބޫބަކުރު. ހަސަން. މައުރޫފް ގަނަޓާ އަދި ހަސަން. ހުސް އޭރިއާ ތެރެއަށް. އެހެނަސް އޭނަ ހުރަސް ނަގާދިނުމުގެ ބަދަލުގަ ދެންމެ ގޯލާ ސީދާ ކުރެވޭތޯ މެދި ގޯލް ހުރި ދިމާލުން މާ ދުރު މިފަހަރު ބޯޅަ ގޮސް ބޭރުވީ. ކިތަންމެހާވެސް އޭނަގެ މަސައްކަތް ރަނގަޅު. ހަމައެކަނި މައްސަލައަކަށްވީ ނިންމާލުން. ޝާހު، ހިނގާ އޮތީތޯ އޭނަގެ؟ ނޫނޭ، އޭގަ ދެން އެންމެ ރަނގަޅު ގޮތަކަށް އަޅުގަނޑަށް ހީވަނީ ހުސްވެފަ ގޯލް ކުރިމަތީ ތިބި ދެ ކުޅުންތެރިންނަށް އޭތި ކްރޮސް ކުރުން ކަންނޭނގެ އެންމެ ރަނގަޅުވާނީ އެކަހަލަ ސިޗުއޭޝަނެއްގަ. އޭނަ ގޯލަށް ޝޫޓް ކުރާނެ އޭންގަލްއެއް އޭނަ ކަންނޭނގެ ލިބިފަކަ ރަނގަޅު ވަރަށް ރީތިކޮށް ބީޓްކޮށްފަ އެތެރެ ވަނީ. އެކަހަލަ އެއްޗެއްގެ އެހާ ޑީޕް އެތެރެއަށް ވަދެވިއްޖިއްޔާ ބޭރަށް ހަމަ ކަޓެއް ދިނުން ކަންނޭނގެ އޭގެ އެންމެ ފައިދާ ހުރި ގޮތަކަށް އެކަންތައް ކުރެވޭ. މިފަހަރު ހަބީބް ބޯޅަ ހިފައިގެން ތެރޭގަ އަލީ ރިޔާޒް ކުރި ކުށެއް ކޯނަރ ދަނޑު ކައިރިން ޖެހުން ލިބިފަ މިއޮތީ ޑީއެކްސްއަށް. ބޮޑަށް ވަގުތު ނަގާލުމުގެ އުކުޅުތަކެއް ބޭނުން މި ކުރަނީ. ބޯޅަ ޕާސް ނުދީ، ބޯޅަ ހިފަހައްޓައިގެން ވީހާވެސް ގިނަ ވަގުތު ތިބުން އެއީ ޑީއެކްސްގެ ވަރަށް ގިނަ ކުޅުންތެރިން މިހާރު އިސްކަންދޭ ކަމަކަށް ވެފަ މިވަނީ. އޭގެ ބޭނުމަކީ މިހާރު އެމީހުންނަށް ލިބިފަ މި ލީޑާއެކު މެޗު ނިންމާލުން. ހަސަން. ލަތީފަށް. ލަތީފް ވެސް ބޯޅަ އެގޮތަށް ހަމަ ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރަމުންދަނީ. މިފަހަރު ޖެހުން މަހިބަދޫ. މަހިބަދޫ ގެއްލުމެއް. މަރުފް އާސިމަށް. ފާއިޒް. ކުރިއަށް މިއަރަނީ ލަތީފް. ޒަމީރް ބޯޅަ ހޯދާ ކުރިއަށް މާދުރަށް ދާވަރެއް ނުވި. އަރީފް. އަރީފް ކުރިއަށް ފޮނުވާލި ބޯޅައާއެކު މެޗުވެސް ނިމިގެން މިދިޔައީ. އިތުރު ވަގުތުގެ ދެވަނަ ހާފް 2-1ކުން ނޫން މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބް ކުރީގަ އޮވެގެން. އެހެންކަމުން ޒޯން ޗެމްޕިއަންސް ލީގް 2004ގެ ޗެމްޕިއަންކަން ނޫން މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބަށް މިއޮތީ ލިބިފަ. ނޫން އަތޮޅުގެ ފުޓްބޯޅަ ޓީމަކަށް މިހާތަނަށް ރާއްޖޭގަ ލިބުނު އެންމެ ފަޚުރުވެރި ކާމިޔާބު މީ. ކިތަންމެހާވެސް ބޮޑަށް މަހިބަދޫ ޖަމާއަތުގެ ގުޅުން ހިތްވަރު ކުރި މެޗުގަ ފުރަތަމަ ގޯލް ޖަހާ ލީޑުވެސް ހޯދި. އެހެންނަމަވެސް ކޮންމެސް އެއްބަޔަކު ފައިނަލް މެޗަކުން މޮޅުވާނީ. ކުރި ހިތްވަރާ ކުރި މަސައްކަތަށް ބަލާއިރު އަޅުގަނޑު ދަންނަވާނީ ދެ ޓީމްވެސް މޮޅުވެގެންނޭ މިރޭ އެ ނިމިގެން ދިޔަ. އެހެންނަމަވެސް ނަތީޖާ ލަނޑު ބޯޑަށް ބަލާއިރު ކޮންމެސް އެއްކޮޅެއް އޮންނާނީ މޮޅުވެފަ. އެގޮތުން ޑީއެކްސް ކޮޅަށް މިއޮތީ ބަރުވެފަ. އެހެންނަމަވެސް ކުރި މަސައްކަތާ ނެރުނު ހިތްވަރު އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ ލާމަސީލް ކަންތައްތަކެކޭ. އެހެންކަމުން މިރޭ މި މެޗްގެ މި ނަތީޖާއެއް ކޮންމެ ގޮތެއް ކަމުގަ ވިޔަސް މެޗު ނިމިގެން މިދިޔައީ ދެ ޓީމްވެސް މޮޅުވެގެން ކަމުގަ ދެންނެވިދާނެ ރަމްޒީ ގޮތެއްގަ. އަދި މީގެ އިތުރުން އަޅުމެން ފާހަގަކޮށްލަން ޖެހޭނެ ކަންނޭނގެ އިނގޭތޯ އިމާ ދެ ޓީމުގެ ސަޕޯޓަރުން އިނގޭތޯ އެ ދެއްވި ތަރުހީބު ހަގީގަތުގަ. އެ މެޗު މިހާ ފޯރި ގަދަކޮށް ދިޔުމުގެ އެންމެ ބޮޑު އެއް އަސްލު ކަންނޭނގެ އިނގޭތޯ ދެފަރާތުން މި ދެ ޓީމަށް ސަޕޯޓު ދިން ސަޕޯޓަރުން އަޅުގަނޑު ވަރަށް ހާއްސަ ގޮތެއްގަ އެކަންތައް ފާހަގަ ކުރާނަން. ވަރަށް ބޮޑު ޕްލަސް ޕޮއިންޓްތަކެއް ޝާހު ފާހަގަކުރި ފަދައިން ސަޕޯޓަރުން މެދު ނުކެނޑި އެބަޔަކު ސަޕޯޓް ކުރަމުންދިޔަ ޓީމަށް ދެމުން ގެންދިޔަ ތަރުހީބް. އެއީ މިވަރުގެ މެޗެއް ނިންމާލަން 90 މިނެޓު ނިމި 30 މިނެޓު ވެސް ނިމެންދެން އެގޮތަށް ކުޅެލަން ހިތްވަރު ލިބުމުގެ މައިގަނޑު އެއް ސަބަބު. އަޅުގަނޑުމެންނަށް ފަހަކަށް އައިސް ފުރަތަމަ ޑިވިޝަންގެ އެންމެ ބޮޑެތި ޓީމްތައް ކުޅޭއިރުވެސް އެވަރަށް މެދުކެނޑުމެއް ނެތި ތަރުހީބު ދޭތީ ވަރަށް މަދުން ނޫނީ ނުފެނޭ. އެކަމަކު ދަންނަވާނީ ދެ ޓީމުގެ ސަޕޯޓަރުންގެ ފަރާތުން ވެސް ފެނިގެންދިޔަ ކަންތައްތަކަކީ ފުޓުބޯޅައިގެ ދިރުން ރާއްޖޭގަ އެބައިންކަން ކިތަންމެހާވެސް ރަނގަޅަށް ހާމަވެގެންދިޔަ ކަންތައްތަކެއް. އަޅުގަނޑު އަދި މީގަ ފާހަގަކޮށްލަން ބޭނުންވޭ އިނގޭތޯ މި މަހިބަދޫގެ ކުޅުން ވެސް ހަމަ އެއާއެކު ޑީއެކްސް ސްޕޯޓްސްގެ ކުޅުން ހަމަ ވަރަށް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން. ސަބަބަކީ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ވެއްޖިއްޔާ ޑީއެކްސް މި މުބާރާތުގަ ބައިވެރި ފުރަތަމަ ފަހަރު ކަމަށް މިވަނީ. އެހެންވީމަ އެވެސް ހަގީގަތުގަ އިމާދު ކުރިން މިތާނގަ ހައިލައިޓް ކުރެއްވި ފަދައިން ތާރީހުގެ ތެރެއަށް މި މުބާރާތް ވަދެގެންދާ އެއްކަންތައް އިނގޭތޯ. މިފަހަރު ޒޯން ޗެމްޕިއަންސް ލީގުގެ އެކި މެޗްތަކުން ވަރަށް ހުނަރުވެރި މޮޅު ކުޅުންތެރިންތަކެއް ވަނީ ފެނިގެން ގޮއްސަ. ހަމައެކަނި މި ދެ ޓީމަކުންނެއް ނޫން، އެހެން ޓީމްތަކުން ވަނީ ފެނިގެން ގޮއްސަ. އެހެންވެސް މިރޭ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ އަދި އިންސާފު ކުރަމުން މިދަނީ މިރޭ ފެނިގެން ދިޔަ ކުޅުންތެރިންގެ މައްޗަށް. ފުރަތަމަ ޑިވިޝަންގެ ބޮޑު ޓީމަކުން އެ ކުޅުންތެރިޔަކަށް ނަޒަރު ހިންގާލާވަރުގެ ކުޅުންތެރިން ތަކެއް މިރޭ ފެނިގެން ދިޔަތޯ؟ އަޅުގަނޑަށް ހީވަނީ މި ޑީއެކްސް ކުޅުނު މިޑްފީލްޑަރ އިނގޭތޯ ނަމްބަރ 11. ދެން ހަމަ އެއާއެކު އެމީހުންގެ ދެ ސްޓްރައިކަރުން އެއީ އެމީހުންނަށް ފުރުސަތުތަކެއް ރާއްޖޭގެ ފަސްޓް ޑިވިޝަން ޓީމްތަކުން ލިބިއްޖެ ކަމަށް ވާ ކަމަށް ވަންޏާ އެމީހުންގެ ކުޅުން އެއަށްވުރެއްވެސް ހަމަ ރަނގަޅުވެގެން ދާނެ. ހަމަ އެއާއެކު ފަސްޓް ޑިވިޝަންގެ ޓީމްތަކުގެ ޓީމްތަކަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިގެން ދާނެ އެމީހުންގެ ކުޅުން ރަނގަޅުވަމުން އައިމަ. އެއީ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ފައިދާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަމޭ. އެމީހުންގެ ކުޅުން އެ ފެންވަރު އެބަހުއްޓޭ އެމީހުން ގައިގަ މި ރަނގަޅު ކޯޗެއްގެ އިރުޝާދު ލިބިގެން މަސައްކަތް ކޮށްފިއްޔާ. ވަރަށް ގިނަ ފަހަރު ޒޯން ޗެމްޕިއަންސް ލީގުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކުޅުންތެރިން ފުރަތަމަ ޑިވިޝަންގެ ވަރުގަދަ ޓީމްތަކަށް އައިސް ރާއްޖޭގެ ހަމަ ސުޕަ ސްޓާރުންނަށް ވެސް ވެފަވޭ. އެގޮތުން އަޅުގަނޑު މިސާލެއް ދަންނަވާލާނަން. މީގެ ކުރިން އަޅުގަނޑުމެންނަށް މީމު އަތޮޅު މުލަކު ޓީމް ފެނިގެން ދިޔަ ހަބީބް މި ރާއްޖޭގެ ގައުމީ ޓީމުގެ މުހިއްމު ކުޅުންތެރިއެއް. ހަމަ އެހެންމެ ހަނިމާދޫ ޓީމުން ފެނިގެން ދިޔަ ނާސިރު މިހާރު ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް ކުޅުންތެރިއެއް، ރާއްޖޭގެ ގައުމީ ޓީމު ވެސް ކުޅުންތެރިއެއް. މިހެން ގޮސް އެތައް އެތައް ކުޅުންތެރިންނެއް ދެއްކިދާނެ. އެހެންކަމުން ކޮންމެ އަހަރެއްގެ ޒޯން ޗެމްޕިއަންސް ލީގަކީ އާ ކުޅުންތެރިންތަކެއް ގައުމީ ލެވެލްގަ ތައާރަފްވާން ލިބޭ ފުރުސަތެއް. އަތޮޅުތަކުން އަންނަ ޓީމުތަކަށް ހަމައެކަނި އަތޮޅުތަކުގެ ކުޅުންތެރިންނެއް ނޫން، ވަރަށް ގިނަ ފަހަރަށް މާލޭގެ އެކި ޑިވިޝަންތަކުގެ އެ ކްލަބްތަކަށް ކުޅޭ ކުޅުންތެރިން ވަރަށް ގިނަ ފަހަރަށް ޒޯން ޗެމްޕިއަންސް ލީގު މި އަންނަ ޓީމުތަކުގަ އިތުރަށް ވަރުގަދަ ކުރުމަށްޓަކާ ބައިވެރިވެގެން ކުޅެމުންދޭ. އެ ކުޅުންތެރިންގެ ވިދުން ވެސް ކުރިއަށްވުރެ ފާޅުކަން ބޮޑު ގޮތެއްގަ ދެއްކުމަށް އެފަދަ ކުޅުންތެރިން ލިބޭ ފުރުސަތަކަށް ވެފަ އޮންނަނީ. މިފަހަރުގެ ޒޯން ޗެމްޕިއަންސް ލީގުގަ ވަރަށް ގިނަ އެކަހަލަ ކުޅުންތެރިން ފެނިގެންދިޔަ ހިންނަވަރުން އަދި މުލަކު ޓީމް. އެހެންނަމަވެސް ކަންދިމާކުރި ގޮތުން އެ ދެ ޓީމު ފައިނަލަށް ނައިސް ފެއިލް ވެގެން ދިޔައީ. އެންމެ ބޮޑަށް ހިތްވަރުކުރި، އެންމެ ބޮޑަށް ދުރާލާ މަސައްކަތްކޮށްގެން ރާވައިގެން އައި ދެ ޓީމް ފައިނަލެއް މިރޭ ފެނިގެން މިދިޔައީ. އޭގެ ތެރެއިން ވެސް ކޮންމެސް އެއްބަޔަކަށް ކުރި ލިބޭނީ، އެބަޔަކަށް މިވީ ޑީއެކްސް ސްޕޯޓްސް ކްލަބް. ހަމަ އެއާއެކު އިނގޭތޯ އިމާދު، މި ދަނޑަށް ބަލާލީމަ އަޅުގަނޑަށް ފާހަގަވެގެން ދޭ ރާއްޖެ ތެރޭގަ ފުޓްބޯޅަ މި ފޯރި ހިފާފައި ވަރަށް އެމީހުން ފުޓްބޯޅަ ދެކެ މި ވާ ލޯތްބާ އެ ހުރިހާ އެއްޗެއް އަޅުގަނޑަށް ވަރަށް ރީއްޗަށް ސިފަވެގެން އެބަދޭ ހަގީގަތުގަ. ރާއްޖެ ތެރޭގަ މި ކުޅިވަރު ފުޓްބޯޅަ އަދި ހާއްސަކޮށް ނަމްބަރ ވަން ގޭމެއްގެ ގޮތުގަ ގެންގުޅޭތަން ހަމަ ވަރަށް ރަނގަޅަށް މި މަންޒަރުތަކުން ދޭހަވެގެން އެދަނީ އިނގޭތޯ. ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ ހަނދާނަކަށް ނާދޭ އަންހެނުންނާ ކުޑަކުދިން އަދި އުމުރުން ދުވަސްވީ ފިރިހެނުން ވެސް ފުޓުބޯޅަ މެޗަކަށް ފަހުގަ ޓީމަށް ސަޕޯޓް ދިނުމަށް، އެމީހުންގެ ކާމިޔާބީގެ އުފަލުގަ ބައިވެރިވުމަށް މިހާ ބޮޑަށް މަސައްކަތް ކުރަމުން ދަނިކޮށް، މިހާރު އަޅުގަނޑުމެންގެ ކުރިމަތިން ތަމްސީލުވެގެން މިދަނީ މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބަށް ސަޕޯޓް ކުރައްވާ ފަރާތްތައް އެ ކުޅުންތެރިންނާ ބައްދަލު ކުރުމަށް، އޮފިޝަލުންނާ ބައްދަލު ކުރުމަށް ދަނޑުމައްޗަށް ނުކުމެ، އެމީހުންގެ މޫނުމަތިން އުފާވެރިކަމުގެ ކުލަވަރުތައް ފާޅުކުރަމުން ދާތީ، މީ އަޅުގަނޑު ދަންނަވާނީ ފުޓުބޯޅައަށް ދިރުން އޮތްކަން ކިތަންމެހާވެސް ބޮޑަށް ފާޅުވަމުންދާ ކަންތައްތަކެކޭ، އުފާކުރުން ހައްގު ކަންތައްތަކެކޭ. ހަމަ ތިޔަ ވިއްދާ އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުމޭ އިނގޭތޯ، މީގެ ކުރިން އަޅުގަނޑަށް ހަމަ ދަނޑުމަތިން އެއްވެސް ގޮތަކަށް އަޅުމެން ކުޑައިރު ތަންކޮޅެއް ކުރިން ދަނޑުމަތިން ކުޅިބަލަން އަންނައިރު ފެނޭ ހަމަ އަންހެން ޖިންސު ލަތީފުން ދަނޑުމައްޗަށް އަރައިގެން އުޅޭތަން. އެކަމް އަޅުގަނޑުމެން މި ކުޅެން ފައްޓައިގެން އައި ދުވަސްވަރާ ދިމާކޮށް އެ ފަހުން ފަހުން އެ މަންޒަރު ހަމަ އެއްގޮތަކަށް ވެސް ނުފެނި މި ދިޔުމަށްފަހު އަޅުގަނޑަށް ހަމަ މިއަދު ވަރަށް ފާހަގަކޮށްލަން ޖެހޭ ހާއްސަކޮށް މި އަންހެން ވެރިން އިނގޭތޯ މި ފުޓްބޯޅައަށް މިދެއްވާ ތަރުހީބު އަދިވެސް ހަމަ ރާއްޖޭގަ ވަރަށް ބޮޑަށް ތަރުހީބު، އަންހެން ވެރިންގެ ތަރުހީބު އޮތްކަން އަޅުގަނޑަށް ހަމަ މި މަންޒަރުތައް ފެނުނީމަ ފާހަގަވެގެން އެބަދޭ. އަދި ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދި ނޫނަތޮޅު މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބަށް މަރުޙަބާ. އަދި މުބާރާތުގެ ރަނަރަޕް ޓީމް މަހިބަދޫ ޖަމާއަތު ގުޅުން ފައިނަލް މެޗުގަ ދެއްކި ކުޅުމަށް ސާބަސް ދިން. އަދި މި މުބާރާތުގެ އިނާމް ދިނުމުގެ ވަގުތުކޮޅު ވުމާއެކު ޗެމްޕިއަން ޓީމަށާ ރަނަރަޕް ޓީމަށް އަދި އިނާމްތައް ހައްގުވާ ފަރާތްތަކަށް އިނާމްތައް ބަސްވާ ދެއްވުމަށްޓަކާ ޝަރަފްވެރި މެހެމާން، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް ޕަބްލިކް ވާކްސްގެ ނާއިބް އަލްފާޟިލް ކ. ދ. އަޙްމަދު މަނިކު އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އަލްފާޟިލް އަޙްމަދު މަނިކު. ޒޯން ޗެމްޕިއަންސް ލީގް 2004ގެ ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ޝީލްޑް، މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 13، ޢަބްދުލް މުއްޠަލިބް. މުބާރާތުގެ އެންމެ މޮޅު ގޯލް ކީޕަރަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، މަހިބަދޫ ޖަމާއަތުގެ ގުޅުމުގެ ޖާސީ ނަމްބަރު 27، އިބްރާހިމް ރަޝީދު. މުބާރާތުގެ އެންމެ މޮޅު ޑިފެންސް ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 22، މުސްލިމް މުޙައްމަދު. މުބާރާތުގެ އެންމެ މޮޅު މިޑްފީލްޑް ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، މުލަކު އެކުވެރި ޒުވާން ޖަމްޢިއްޔާގެ ޖާސީ ނަމްބަރު 10، ޢަލީ ޝަމީމް. މުބާރާތުގެ އެންމެ މޮޅު ފޯވާޑް ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، ހިންނަވަރު އިނޮވޭޓިވް ޔޫތު އެސޯސިއޭޝަންގެ ޖާސީ ނަމްބަރު 15، ޢަބްދުލް މަޖީދު އިބްރާހީމް. މުބާރާތުގަ ކުޅިވަރުގެ ރޫޙާ އެއްގޮތަށް އެންމެ ރަނގަޅަށް ކުޅުނު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 11، މުޙައްމަދު ލަތީފް. މުޅި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބްގެ ޖާސީ ނަމްބަރު 11، މުޙައްމަދު ލަތީފް. މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ސެޓްފިކެޓާ އިނާމް، ހިންނަވަރު އިނޮވޭޓިވް ޔޫތު އެސޯސިއޭޝަންގެ ޖާސީ ނަމްބަރު 15، ޢަބްދުލް މަޖީދު އިބްރާހީމް. މި މުބާރާތުގަ ޢަބްދުލް މަޖީދު ވަނީ ހަތް ގޯލް ޖަހާފަ. ޒޯން ޗެމްޕިއަންސް ލީގް 2004ގެ ފެއާ ޕްލޭ ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ފެއާ ޕްލޭ ޓްރޮފީ، މުލަކު އެކުވެރި ޒުވާނުންގެ ޖަމްޢިއްޔާ. މި މަގާމަށް މިދިޔަ އަހަރު ހޮވިފަވަނީ މުލަކު އެކުވެރި ޒުވާނުންގެ ޖަމްޢިއްޔާ. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އިނާމާ، އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ މެޑެލް، އިނާމް އަދި ސެޓްފިކެޓް، މަހިބަދޫ ޖަމާއަތުގެ ގުޅުން. ޒޯން ޗެމްޕިއަންސް ލީގް 2004ގެ ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ އިނާމާ، އެފްއޭއެމް މޯލްޑިވްސްއިން ދޭ ތައްޓާ، މެޑެލް، އިނާމް އަދި ސެޓްފިކެޓް، މިލަދޫ ޑީއެކްސް ސްޕޯޓްސް ކްލަބް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހްމާން. އާދެ، މިހާ ހިސާބުން މި މުބާރާތުގެ އިނާމު ދިނުމުގެ ރަސްމިއްޔާތު ނިމުނީ.